NMD channel ကိုနားဆင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ channel လေးကနေပရိသတ်ကြီးတို့အတွက်ကဇာတ်လမ်းကောင်းလေးများစွာကိုတင်ဆက်ပေးနေပါတယ်။ဒီနေ့မှာတော့ပရိသတ်တို့နားဆင်နိုင်ဖို့စာရေးသူသတို့တေစာရေးသားထားတဲ့စိုင်းမတီးရွာဆိုတဲ့ပရလောကဇာတ်လမ်းကောင်းလေးတစ်ပုဒ်ကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရှင်။တပေါင်းလာရဲ့မွန်းတိန်နေအောင်ဖြော့ဖြော့ကမိုင်းဖြားဖြားညိုတဲ့လိန်မော်ရောင်မယန်းရောင်ရောရှက်ကပကြားအထနေတဲ့ခြောက်တွေ့တဲ့လေကွင်းပေါ်မှာဖိတ်တဝက်စင်တဝက်ကြနေရဲ့တမရွက်တရားလေလေအဝှေ့မှာအမုံအစအနာတွေပင့်သက်ရှိုက်ထုတ်ခံလိုက်ရတယ်လို့ဖွားကနေလွင့်ကြည်သားအလင်းဖြောချိန်မလို့အညာနွေရဲ့အပူကလည်းအန်ချိတ်ထားရကနေလျော့လာနေရဲ့တပေါင်းလေယူကလေကွင်းပြင်နဲ့တင်းကျိုင်းအဆက်စီကိုတစုံတယောက်ကိုရှာဖွေနေတယ်လို့မျိုးလူလာဝေဝဲတိုက်ခတ်နေရဲ့ဒီရဲ့လေပြင်းတဲမှာတော့ငိုတံတွေလွင့်ပါလာတယ်အာတူပါချရာမှာတိခတ်တဲ့ပြိုင်းတောင်ခောက်တန်ကနွေအပူလေပူတွေထဲမှာကြေကွဲစုနစ်ဖွဲလောင်မြိုက်နေတော့တယ်အမလီတမီးတို့ထားခဲ့ပြီလားဖေရဲ့အမလီကိုလူလာရဲ့ကိုလူလာဒီသားတွေတမီးတွေနဲ့ကျုပ်တယောက်တည်းဘလို့လောက်ကန်စားတော့ရပါမလဲထားကြည့်လေပါအောင်တော့ထားကြည့်လေပါအောင်ဘုံကြီးသုံးပါးရဲ့နောက်ကနေရက်ရွာတဘာဝအလျောက်လက်နဲ့လှုပ်ထားတဲ့အာတုဘခေါင်းတလုံးကိုရွာသားရှစ်ဦးတို့ကထမ်းပို့လာတယ်။ဒီရဲ့နောက်မှာတော့ကျန်ရစ်သူမိသားစုတွေကအပူဖွဲ့ကငိုကာကျွေးကာနဲ့အာတုဘလိုက်ဖို့သူအနောက်စည်းပင်ကုန်းရွာသားတွေကလည်းမျက်နှာအူအူတက်ပြင်းဖို့ဖို့နေပေါ့အတူပါမသားဆိုင်ကိုတီးမုတ်နေတဲ့ဆိုင်းဝိုင်းစီကနေနှဲတန်ကလည်းရှည်လျားလေးတွဲတဲ့အတန်နဲ့အငူစပေးလိုက်ရှာကြားရသူတွေအားလုံးရင်းနှဲဝန်းနေရနေလိုက်လိုက်တက်လာပြီးတော့မျက်ရည်တွေစုလာကြတယ်။ဘုံနဲ့နှဲရလေအမင်္ဂလာတီးသွားပြိုင်းတောင်ခောက်တန်ကိုဖွဲ့စဲနှွဲ့စဲတန်စင်တီးသွားနေတဲ့ငိုးရှိုက်နေရဲ့သူတို့ကလည်းအနောက်စည်းပင်ကုန်းရွာနဲ့အရှိစည်းပင်ကုန်းရွာတို့ကြားမှာရှိတဲ့တုတ်တန်စီကိုအတူပါချဖို့အတွက်လာနေကြခြင်းပဲဖြစ်တယ်။ဒီရရနှစ်ရအပါအဝင်ဇီးလက်ဖြူဇီးမဲကုံဇီးစဖူဇီးစမဲစရှိရဲ့ရွာစင်တန်းအားလုံးပေါင်း၁၀ရွာကိုအုပ်ချုပ်ဖို့အတွက်ရွာတကြီး၁၀ရောက်ရှိရဲ့အားလုံးကလည်းတယောက်နဲ့တယောက်ဆွေရိပ်မျိုးရေမကင်းကြအောင်သူတို့အားလုံးထဲမှာအရှိဇီးပင်ကုံနဲ့အနောက်ဇီးပင်ကုံကိုအုပ်ချုပ်ရတဲ့တကြီးနှစ်ယောက်ကဩဇာအကြီးဆုံးပဲတကယ်ဆိုရင်ဇီးတော်ရွာရဲ့အပိုင်ရွာတင်းညာရဇီးစဖူရွာရဲ့အနောက်ဘက်တမိုင်ကွာမှာတည်ရှိရာအနောက်စည်းပင်ကုန်းကသွားရင်ငားမိုင်တတတာချီချင်းလျှောက်ရတယ်။ဘလောင်းပဲဝေးစီကမူစည်းစဖို့ရွာနောက်ကတင်းကျိုင်းစီကိုသွားကြစမြဲပဲဖြစ်တယ်။အခုတော့အရှိစည်းပင်ကုန်းနဲ့အနောက်စည်းပင်ကုန်းကြားမှာရှိတဲ့တုတ်တန်ကတော့ခြာရိုးခြာစင်အတုပရီလာလိမရှိရာကြောင့်အုတ်ဂူ၄၅၆လုံးခန့်သာရှိပြီးတော့၆တွေ့တိတ်ဆိတ်နေရဲ့။ဒီရဲ့အုတ်ဂူအနီးမှာတော့ပေါက်နေတဲ့ကုတ်ကူပင်အိုကြီးကလည်းမီးတင်ထားတာကြောင့်အရွက်အခက်ကင်းမဲ့ပြီးတော့မဲချိန်နေကစက်တရီကင်းမဲ့နေတယ်။အုတ်ကူရီနဲ့ခလန်လန့်မှာရှိတဲ့ချောက်ပင်ကားခန့်ရှင်ကွဲစီရဲ့အူကြီးကတော့ဘလို့မှထီရဲတူရဲသူမရှိရကြအောင်အိုမင်းဟောင်းနှံကရာသီဥတုတန်ကြောင့်ပျက်စီးနေရကလည်းရင်ငကူမူလာဟန်မပြောက်သေးဘူးတကယ်တော့အရှိစီးပင်ကုံရွာနဲ့အနောက်စီးပင်ကုံရွာနှစ်ရွာကြားဟိုဘက်ဒီဘက်လေတယူနဲ့တယူဟာအနားသက်ထားခြင်းခံရတဲ့ကွင်းပြင်ကြီးသားဖြစ်တယ်လေတရဝင်းအခေါ်ဝေါ်အားဖြင့်တော့အဲ့ဒီရွာနှစ်ရွာကြားမှာရှိတဲ့ကွင်းကိုဇီးတော်ကွင်းလို့ခေါ်ကြတယ်အရှိစည်းပင်ကုန်းမှာဖြစ်စေအနောက်စည်းပင်ကုန်းမှာဖြစ်စေသူတို့ရွာနှစ်ရွာရဲ့အလယ်မှာရှိတဲ့ဇီးတော်ကွင်းကိုလှမ်းကြည့်ရင်တော့မမြင်ရတတ်ဘူး။ဘာလို့လဲဆိုတော့ရွာနှစ်ရွာနဲ့ဇီးတော်ကွင်းတို့ရဲ့အကြားမှာလေကတိရိုးအဆက်မှာတော့တမာပင်နေလက်ပံပင်နေတန်ပဒတ်နဲ့ဇီးပင်နေထူထပ်စွာပိတ်ဆို့ပောက်ရနေရကြောင်းပဲဖြစ်တယ်။ဇီးတော်ကွင်းရဲ့မြေသားတွေကစိုက်လို့ပြိုလို့တင့်တော်လျောက်ပတ်တဲ့မြေအမျိုးအစားမဟုတ်ဘဲနဲ့ညစ်ထီးထီးနီးကြည့်ကြည့်အရောင်တန်းနေတဲ့မြေပုတ်မြေဆိုးတွေဖြစ်တယ်။ချုံပင်စုစုတွေစူးပင်နေတာကျွတ်တူကျက်တဲ့ပေါက်ရောက်နေရင်အဲ့ရဲ့ဇီးရောကွင်းတစ်ခုလုံးရဲ့အကျဲဝန်းကခရီးတမိုင်နှစ်မိုင်နီးပါးထူထပ်စွာနဲ့ပိတ်ဆို့ပေါက်ရောက်နေရကြောင်းပဲဖြစ်တယ်။ဒီများလောက်ကျဲဝန်းနဲ့ကွင်းပြင်ထဲမှာတော့အုတ်ကူ၃၄၅လုံးမြတာဟူနာစုစုဒီနာစုစုရှိနေရကြောင်းတော်ရုံအားဖြင့်တတိပြုမိစရာမရှိဘူး။အကြောင်းမသိတဲ့သူတွေအဖို့တုတ်တန်မြေဆိုပြီးတော့တာအောက်မေ့မှတ်တင်လိမ့်မယ်မဟုတ်လား။ဒါပေမဲ့အကြောင်းသိနေကြတဲ့ဇီးတော်ဆေးရွာကရွာသားအားလုံးတို့ကတော့အဲ့ဒီရဲ့ဇီးတော်ကွင်းကိုရှောင်ချကြတယ်။ဘာလို့လဲဆိုတော့ဇီးတော်ကွင်းဟာမွေကြိုက်ခံရတဲ့သူ၊ထန်းလျှောသူ၊ဓာနဲ့ခုတ်၊ဒုံးနဲ့အရိုက်ခံရတဲ့သူ၊စသဖြင့်ဥပစ္စည်းတကကံနဲ့တိဆုံနဲ့မသာအလောင်းတွေကိုသာမြုံနံတကြူရတဲ့နေရာဖြစ်တာကြောင့်ပဲဖြစ်တယ်။ကြီးရတဲ့ရွာမိသားစုဝင်တချို့ကတော့ဂူသွင်းတာကလွဲပြီးကြံတဲ့ဥပစ္စည်းရကံနဲ့တိဆုံရတဲ့အလောင်းတွေကိုရွာရဲ့ထုံးစံအရာမိရှုတချို့ပြစ်တာကများလာတယ်။ဒါကြောင့်လာတော့မသိပါဘူး။ဇီးတော်ကွင်းမှာရှိတဲ့မြေကြီးကဲတွေနဲ့ပဝင်းကျင်မှာရှိတဲ့တိရွတ်တိခတ်တိအားလုံးကမိဒဏ်တင်ပြီးတော့ညွညင်းညင်းနဲ့
没那草堆个，米库买那个干净的的路上天涯的哩。阿库勒，每该看下路地上涯的，阿那随便讲话阿浪哦，只要贵阿来嘛，米修的走步在变身的站位撇的。阿杜巴查的路程一样，得啥得啥的，只要贵阿三阿是有你个来。我最等的都，没打三滴等的药，我那目前带你咋的？第一嘛是软的药，我上第个嘛是都掉个。嘿搞你，嘿嘿。哦，塞地你也搞呢？没弄地啊，木打有结扎了。西罗龟一下个让你别挂，都挂撇断钱了啦。谁说你苦也生？哎，你也没别等找地木你咋的？不奈奈路啊，没有现在得来的路，地个呢一旦得谁断嘞？这边么搞地包得差掉个？没弄来天啊，塞你不呢？独立啊的阿公咯，好你也龟一下麻烦，他个人搞没天呢？好点就好点。关键带大米嘛，买到这三条腰杆，人类多米提米路线，三等碰蛋出端，这卡的一组哪个家里没标？哎呀，是搞嘞，说的个这爷爷都没修，等你等有钱来看咋标？碰来关那西瓜里个关那有没味米？米包嘛，等满地啊嘛，咋标速碰开咋嘞？来么看进路来么小嘞？都罗阿龙啊，那没做几多关爷账户，咋不咋比他们好啦？西罗龟哦，都罗阿龙，都罗弟弟比他的阿米的酷些。哎呀，阿米啊，塞么地主阿贝撇的？好些阿些拉个呀，西罗龟呢嘛，塞蓬地啊，都里阿撇些地开大嘞。小耍阿松，李雄真老龙话么表露下哦。地早呢，西罗耍塞耍嘛阿爸，阿边阿爸地是真呢，开伊那里有龙话么爆炸了，砰砰屁屁你开炸嘞。西罗龟早哦，自家生命像路人么下个哦，咋不没？唐国亚那时候呢可能没了嘛，不应该走沙哈口不得拉嘎 University 杨邦为着可能为先来这卡嘛，塞么地原也超差不亚撇手机啊，只要是话抓住记录碰壁路没下来哦，不挂机又不拉着嘞。表得机得机乌波山西拉表，小弟也将来下来考单张，俺老这边工作嘛，贵阳的你在澳大利亚得看那对嘛绝绝娘工呢。但啊，咱屋里咱咱么好得喽？啊，苦喽，耍得这五步三哦，两妹特别要靠来家，啊，闹视频工耍大一步啊，不必要出声你的路骗你。啊，喽，没有没有大年路吧啦？抓吧啊，抓吧！啊，讲出去都抓哪家的奥美嘞？哎，现在城外转哦，乌鸦怕鸦变出来嘞，得这五步三嘛，民国时代出声上哪家的？没有没有会个可以五走票来的？这路阿老妈五年大阿爸为俺要撇撇哦。哎呀，这嘛，开月月路条过了，得知五婆山啊，面部追捕的路路，开爷爷是为做阿片的面。啊，当初细数，面在一百过来没马来的给啥哩？飘飘叔叔没有面五大年路二叔啊，得知五婆山的因些城外重要空战量的个别种嘛，啊弟弟为要抬来炸的。不，这只有火山也是个在你啊，东山里两大的路看到过这窟窿啊嘞，西的面做成的当开大嘞。这个咯，有火山路路修大嘞，多都当大了呀。啊，窟窿每一树叶给啥人呢？不得来，啊，路路泥人呢，多少泥米得在。这路边有火山耶，走到面前是半干的路个，走到后里呢，就外个，兄弟伙是地上帮我转，啊，路看来这给啥牌表？表？不，没有没。手底也长来下的土生石家长五步三呀，刚我八帮他的片着八股隔壁个亚位劈叉来的。一边地给少可苗路的机遇表演了嘞，就你呢因为这么什么高毛乌。这边没地没呀，不应该沙哈狗不得拉过来呀，特别来的给啥骗你哟里边。表表叔叔呢没有欧美五大年啊，啊电力修来的都里亚的人少的少五步三也是个中部北来的。地也的人少隔壁个亚片啊。乌苏来亚阿丹特比奥拍片来的。University 对本身本位。你妈皮妈是也路人上吗？谁有度名度阿库镇对吗？亚皮亚算完庙完大呢。University 人本位太为路人咋白。你妈也闹一样对本章人本位龙老算亚细镇宝妈没真的是。想够庙啊的差庙里个三年母那皮巴西。沙哈够不得了。这趟过呀那是困难困难。没啦谁呀你。英格兰人嘛那把他那些大差的不应该三号狗不得来的。这个都想帮我听闻不准你长下看着什么。我不想要特别是一的车库离队上的差来没。第一次嘛为谁是变狗抓住这边
zee lep yu zee me go, zee sapu zee sama. Asa shi re zee yo se yuwa da zee vi go le lulu piyo akho kai lai te. Eri nao da zee ubo saan ya miu o me uta niang go ma we me je ne lan zee lai yin. Diya mo we gai sa o jano ro mien jang kaya ntaku ri ya ve, te wen piya me su re tabo niya la. Miu o me, alu we ya o, balao tam ma ta lu le. O, ma ho ba o da zee ye. Jodoh minjang kaya yang bih, dah cah mati lah kaya yang lu, biar wairu lu kaya ni apa, ku ni ku hane, ma pih pih yang, alungwe tewin bijak yang ma ba. Eh, alungwe yang lo, kamiaru ziro yuan se yuan dwe, ngwida datang tamat. Biar? Daji upu sanye no ga ni, biar sure tanga, atang nge jenang tuare no tiyari. Degero ngwida datang sure pamana, sinye de todu tang dari po, lunso ma miya piya ni liya, kao shouji shouyari. Di ceng mawe, daji upo sainu cengwai sana ma, masyau malene pongshu kwekshu ne na taong ni jare, anau zibin gong shua taari ne diyao tapao titu piyo su jaga, lo lo yoyo ari pye gong jare. Eri nao, miu o uta nyanga. Degero, bayin kaya nita ye kane shambong wi gai sa, shangong miu ne tachang miu ji tong miu wa, miu miu na pong, mwe shen jishen tachua lue piyo, padu uma aji tiyu ne la te jama ma ho pu, dao le bayin kaya tibi dawe pye ma ba. Ani sekarang, tadi upu saya, bayangkan ye lau kani, ingat lagi dimensi ye, ingat lagi siapa ye, biar ingat lagi pelik mensi ye. Jasa wen wen ya, mana ini mati ini pih biar, bayangkan alusi le jambung yo, mana lu mana ya, siapa buat cecen pupu mita season lai jelo, alulu tisi lai jare. Macam mana, tadi upu saya lulu kau tare, siapa saya warga tadi dia, mengko si ne jang lai jare. Ani kama, tadi upu saya kani desen, jadi dia alungu. Miu o me uta nyan shu sao la re jambong hui gai sao ati bi piu piu lai di. Di o ziro se yuwa ga da ziri ya bi sang ya me ngui zeta taong zang, a jangu miu si miu nari piu gong zai. Eri nao tong, a shi zi bing gong shua da zi u piu a. Janoru lan lo la sa sha da ma tan da ma riya sin ye jaba re miu o me, ngui da taong ya bu ima jam ma ke ye ma re. Nao bi o a lu ken lo su re gai sa a le, tin da lao lue re gai sa ma ho pu. A tu ta pi janoru ziro se yuwa lu riya. Lepiankan luren sa luren kobo gao maare. Di ti o sinye jang sha maare. Atta tao mishu lai mi talo, miasi o zong meka tada sa piyo lai te u piyo ye sa ka jang. Anau si bing gong shua da zi u po saan a paanwe. Da chan zi ro se yua ka da zi liya le. Miu o me u ta nyan ye miya nao ma wei ma jene a kei ke zi lai chai. Miu o me u ta nyan a le. Piro gri si wa da a ja atta ka ingle ishi bai o zao ya talo. Da saan ya zi wa da zi me liya le. Miu bai miu o me liyo zao ya re. Zinai ngay nye ocho yi jan diya zi chan, paa gu ma ma piyo ta bai piyan niye. Eri nao miu o me uta niya. Gye gye, da ziru tay le say show gang show di piyan ma ni za ba ne. Jow le kamiaru yen ne dwa ma, di ngwe da taan o piyo ngane en lukan bu ma piyan nae mu su ra asa galea tibi da ba. Jow si na ta ta kuro si ye, en a. Uta niya ye za ka jang ziru shwa ka da ziri aang no a sakane gang taang zi lai chare. En a aro ziru gwenji te ma awa di bwe zin ba me. Kasawai miu zon ne sabwe le tui me, bene le. Hi? Ziro se yua ka da ziri aloa di saka u jaro diyao miya nago diyao titi pipya ne zi lai jare. Kasawai nui jimba me surao suyin na jang no maho pun. Duru jang ta ka ziro gui. Ta ka ziro gui ne ma sain nui bong niya ati amou lo jang mao di mette jang yun zin na pite. Da ching ne ma me se yua da ziru kiasasa pongpi la ke jare. Ziro gwe ta ma maho sai mati yuwa ye chao cha thailan siya apie soji ya. Ma cha gien a chayen duen taing di bi di ike mo cha. Puin puin zi bong rong me apie chao lo zwa ma so yin chao lan chai. Di lo shi ba re miu o me? Anau si bing gong yuwa da zi upo saan ye a titi ngong o le dan ma so mi ma be. Miu o me uta nyan ga laka piya la ye. Di gai sa dwe kamiaru baka ba ma bu siya malo ba u. Jou ne du aku ba la re. Hori ya mao san di gura ya asa sa ya ya a lon o si zin bing do ma ba. Pyo pyo su su miu ome a malama ga ma shi ni re luye diyao si u lanyu tu piya lai de. Ehi luye mao san din su ra ga le, luye le re yoye miu shi du piya piyo mien zeng kayaan taku lo ma, jinzi leang gu le pa toa la ni re du piya ta chao, anu a tuye mien na gu mien dui bu tulu piya ni chai. Di nao mao san din a, miu ome ye atu kui yi bi zi u kan ta ya re du lu le dan miu ne. Di me, kamiaru ba ma sin nam ni ne, a kui yi su ra na kam ya u. Aku aga, ngui da tao le lue li jame ni, di ni be shi ya. Biao we kaya inu, jame ten kaya inu ma le, niu o duya di dai nou zan a zi we. Anau zi bing gong ne, a shi zi bing gong a paa wen, da cha zi ro jua ria, da ziri a lo wa le, cha chen su de lu ngay jia toa ga, a chen chen tutu biao su gong jare.
别那老张们哦，过铺山路，过表路，第六大生意就做了周家的小工，咋了嘛呗？周家老表，第一张我没有没有，笨笨零零的，小点来钱了啦呗？啊，别骗么嘞表，好人个呀，碰壁来的给啥哟？啊，苦钱的骗表来的，就做阿龙周家小工嘛不？钓那钓，刚进一个大门闸边，然后得几钓个热送表。哦，个啥玩意儿老表，啥玩意儿听哟？不骗不啦，没有没？第六，阿达哪看得罗里丹的少长来这卡吗？没有欧美啊，把这空妈妈表弟辈呢，帮三点数的多啊，里丹妈妈呢？啊，可咪阿伊话嘞，表啊，是假事嘞哦。阿几百美奴，没有欧美奴，咱那几条，去那片钱咋啦啦？嗯？奥萨丹巴嘞，帮三点也是假账。修阿嘞，西罗西约的记录阿嘞，阿太太不表皮卡，乌干我达，我他咋啥人？这个罗，帮三点数那个。有欧内一些朋友在做了上图表，提过个性格经历。格啥玩意儿？家里做面糊，都那西瓜皮，只有得提提要利润上路，这怕来表牺牲差别大些的。他早都话只要贵嘛，啷个啥玩意儿？十块么八百哦，七十格了盘处理真难些的。这菜那么白，说的是五波三路，千万二三十嘛，没为没些长苗拿水的家人，俺老是面工刷大二下来，老老实实的撇工价格，对别体量大家的。阿里那没有欧美五大娘个太阳干你查个，该走路嘞，趁呀没奶奶那边，地给少好里呀忙生点呀呗，不给你呀转，没关系呀路，三个你呀单买扎路，比如十三扫扎路，你扎背来没？啥啥爷爷阿龙偏偏昂的，老扎背了不？没有欧美也是看手嘛，西罗西亚个的几率阿龙内抓大里呀，特别故事可比我查来查了嘞。这次我来没打算来苗博去查看那端阳来办理台查不转，真的偏报查的了。这次到杜里亚来，明明有他妈乌查尼克亚的抓我，让他办早开出端开查人，搞么烂路让追不哟，启动查中的偏公查的。第二偏偏追偏不哟，脑子也麻了。苗博也除了亏是别看亚的都冒三点啊，明在苗博嘛事业只有得提一上午，为达得到那场的不利人背来的。哎呀，这样的题，上完了，许多关键一转，可上完那个，啊，过来你呀，查查别啊路。实现少别啊呢，社会当然哪里不转，没那么干嘛事业。操兵啊，开心关系也只有，训练被整了过来，别老别。只要谁话个得几里呢，抓都抓大里啊咯。没咱们一转嘛，对他这么对重要了没？一片所谓的枯燥，啊，看没了，对别招了你了嘞。但列队长长长的也人家内部编辑的阿妈在回答的也来过那时候碰了碰了你家妈得远远这一一年可以年来来不往回拿的但是的成长家里内部内部安住你的路没有做转来来而也来人家的阿妈这时候那时候也来人家的阿妈本来你是一切水他的路帮母母他的主票的妈来水长显示回溯的真难美国同皮皮的接大他的老宋来帮忙扒拉的，谁他妈的呀？罗，得钱的叫做低俗家，吊那吊啥家闹家人的，表宣耍来扒拉家的。得罗来帮忙的，得搞扒拉呀，只一对一学生扒拉家有么个？得查多里莫里在皮西里呀嘞，多路追老的扒拉家的。哎呀，来人也太少嘛，来帮忙了。学长也是会计也是呀，单起学面个。来得龙谷十来单表，谁帮人只有转转扒个，来有嘛来扒拉的。毕竟一些个忙生点数的白沙个，都是配置有东一沙不变下不要，地话我来成撇个，明天没有保安路的呀，阿可是托管提上路，来年暖的卡的变变来咋子没撇的？这个时候我如果不对家人什么么好的，悄悄悄悄十八保证，阿路里边嘛不让不理家人的设备，一个那罗这样啊，忙生点数的多啊，我如路子不保那家人事故下不要，不然不生都一天天来诈骗没。这是啊，单亲水面的对啊，得难了我，得红女女骗你。马如这个，你得真去搞来搞啊！阿快打手嘞，松松零零么把握过。当然，宣传没打不低声音路多走路，刚上没打水导演路，没亚么个靠拉难路打，得老熊么别打。嗯，那么说，看哪子耶？雷毛都耶，这黑黑的暖暖的那猪，西蒙娃罗的雷文秀个，这一一的几句米单个，这是啊也对的家嘛，有的吃不的吃。嗯，不会不会累了给啦。毕竟哦，提的卡嘛，路线哦，亚嘞，是我们拿我们爸给找。多巴的耶，家是有班级路的西路大包。那么说人嘞，在他妈生一下，没打的三五路线哦，你要穿你家母路。送妈子要些路，
จงยาวในยาวป่าสวยเทล่าเกียรติเย่พี่ปงยามาเปลี่ยวเจโนบ่าวแต่แล้วเราดีล่าเกเรจะเสียอุ้ยเมียเอ็ดดีดีอาซีปงเลยมีบ่าวปัสสาวะใจยามาโชติเย่ช่างยังขาดใจเน่แต่สาสีลุ้ยเสียงเจ้าเกย์ตายเลยเฮ้เฮ้อาเมลีปูล่าจีเย่ที่ลุงเน่จะเสียเน่ตายเสียช่วยมียาอุ้ยสาวเน่ช่วยดาวเย็นเสียไปอาเลนเฮียลีปูเร่พงลงในจ่าตีวิวิตเตอีเน่ขยี้เนล่าใจยามา อาเชี่ยสีเป็นกองชายเอาไว้แล้วโอ้ช่วยเวียนยาวลาโรยตัวเราไปเล่นในช่วงจุดวิวเวลาจ้าเนี่ยคุยในกาวาชูสุวาทูห้องเนี่ยที่เชียงมาเวเล่ามาเต็มเลนเชียงไทยเนี่ยไล่ป่าลาเนี่ยเสียอุ้ยเชียงมาก็เดี๋ยวสักวันนี้ก็สวยเลยจบพิวโก้ให้กองจบพิวเดี๋ยวสักกูจะเจอเพื่อนสันแต่มาฮอลลีจวาร์เรนสิจะคู่ลงเสร็จเลยลาเราตีจ้ามาไม่แน่กว่าไล่กันสุมาตีอย่างอ๋อละแต่จะเอาแต่เชี่ยเชียงมาเจ้า แม้จะเน้นนั่นทำไม่ใกล้เสาเลยเอเชียเชนว่าจวารีอุตสาหกรรมบีส่วนใหญ่เสร็จแล้วที่อาจจะเอาพี่ลาลาเนี่ยคลี่ย้อนลู่จีบามาจังเลยรีน้องการนี้พี่ไล่ลาจ่ายปีรอประตูยี่เป็นว่าจีเนี่ยเป็นไม่ได้เอาไปเลยละเป็นนัยยะกามาเลยซาตพี่สุลุ่ยนี่เลยอะคุณรับพี่เอ๋ยลงมาขอบคุณหัวหน้าแต่เองซาที่หน้าแต่เองซาเราตาจะเข้าว่าซีอูน้องการนี้พี่รอผิวใจไว้แสดงยันลงนี่เนี่ยจีนี่จ่าย จ่าเรามากล่าวแต่ช่วงกลางเดือนสั่งเลี้ยงน้องการนี้พี่ไล่ไม่พิวเราลู่จีเรียแล้วก็พันสูบพี่เจ้ามองมันไม่ในใจที่เราทุกๆสั่งสั่งมีกันจ้าเฮ้ยงวยเขยสีร้อนสีหวานดูเรียจะมีว่าละสักวันไม่ใจเจ้าเทียนปะไม่ต้องสีร้อนเสียงอ่ะตัวเองน้องการก็ปาลาเลยเลยจะมาสีเอไม่ต้องมีอันนั้นดอกมันงวยเขยแล้วเอาไปเอาเปล่าเลยมันงวยเขยอะไรเขาไปยังไม่ได้เจ้าตัวเจ้าเนี่ยกว่าว่าจ้ะ เสียสิ่งใดที่ช่วยมีก็ที่เอพี่กูจะเช็คลีมาเสกเวนซ่าให้มาเปล่าตัวผู้ฮอลลี่สีดอกกุ้งมาต้องยากกับยานเนี่ยพี่ยอลูตาอัดวีปากาสีโปเลจิโกตาเต็มเต็มภายในไล่ป่าลาเกย์ที่ลูเน่ตัวเย่พยาคุยเอาแต่เช้าที่เช้าเช้ากาเรลูประตูมามาชี้สีดอกกุ้งเพียงจีสีโอชาลาเกย์ใจสีดอกกุ้งที่เย่ปีเป็นเลยมาเลยจีแตงก็แตงสูรุตจะเช็คลีมามาใจเอา ยังอยู่ไม่ไม่เปล่าอย่างนี้จ้าเลยแล้วเป็นจริงดิแต่มาเป็นจริงดิอ่ะแต่แม่ก็ไม่จะเนี่ยเป็นไงมิ้งนี่ตลอดที่ยายชาวบีเฮจ้าสิโอเป็นอยู่ไอ้ยาใส่เลยใช่ใส่เลยเนี่ยชาจ้าบ้าฮะอารมณ์มาชิงกันลุ้นทุกข์ทุกข์นี่ปะอเมย์ไอ้ยาต้องเช่นเอาต้องเช่นเนี่ยมาเปล่ายิงกันตีปาลีเนี่ยตีจริงสัวดูชิโนริไล่ปาลาเรเลียรอป้าเวนจินเชนิโอเล่ป้ามาเสกมวยสาวจะเอาจะเอาจ้าให้ใจเนี่ยเสียสิเนี่ยมันแล้วมัน
เฮ้ไอ้พี่สี่ที่บ้านกูเตะร้ายใจกูเสียชาเสียเรียวก็ยูใส่เบียวเตะจ้าไอ้เบียวท้ายตอนนี้พี่ตัวเองเนาะยาจีเรียพี่มาเนาะตัวเย่เพื่อเล่บัวนี่คงเส้นไรตอนนี้เสียใจเฉยเฉยมาเย่แต่ว่าว่าจีอูสาบียวจ้าไรใช่ไหมมาตัวเพื่อเรียรอเลี้ยวกูชอบตอนนี้จะเล่นลงอะไรเล็กๆไปเล่าให้พ่อเนี่ยจะเป็นพี่นี่เนี่ยจะเพี้ยนเพี้ยนเนี่ยขานี่ใจไอ้เทม่าจะช่วยยังทำไมอ่ะ กูนายสายอาสายเพื่อที่อาสายทำอะไรกูรีชูตัวเบียวอเมียวเมียวขายสินใจที่มาเช่นเจ้าที่เสียเจ้ากูหอยจางเลยมาพิเศษมาจ้ะสีอ่างกุ้ยจุ้ยมาเสียเสียตัวสตาร์เย่ชงเย่สังเกตันเนียแต่ขณะจุ้ยมาปปวยยังกงใจเปลี่ยนเลยเที่ยวที่เอชาวเชียงปีทายเชียงกุ้ยเสียอุจิปมาเลยชัดเจนสุดลูเสียบีสีเนี่ยพี่เนี่ยตายแต่ใช่เนี่ยมาเวชว่าสาสิงสิยูเย่สายเพื่ออะไรจุดเด่นสาวลูกปีทายเสียสิงสีมา ปงจีนน้องชาวลงปันเนี่ยเป็นมาจิโรโกเนียเดจ้าเป็นเซนิจัยแต่ช่วยเชิงตมาริอาเลเซียเนียเนตัยนิวจูเพียตัวแดนนิบิโอไอ้เหี้ยจูแดนนิปอมาปะโคกูสาวชงเดริโอดาวไลเลียบิโออากาเชนิปิโลจัยไอ้เช่นเดียกันเนี่ยเดียกันเล่เล่ตัวลาเชนิสกันเนียเรสตูสตาริโปไอ้ลูโตชายเนียทันคิงลีริโกจัมพันบิโอปิโลเดจ้าสมเยเวลีป้ามาเมจ้าไลเปาปะโคกูสาวชงเดริโอดาวไลเลียบิโอ อดีตการยานีพิลลงไล่เจ้าค่ะที่ยังสาอาการนิชาชีใจเสียสิอาตั้งใจช่วยมีอารอตรู้เสียหัวใจสาบิโอเสด็จทำเมื่อเสียอุจิปะเปลวและนับเป็นนับเป็นเช่นในไล่หลังที่ช่วยเสียอุจิเนี่ยมันเล่ามาแก่มีจีปอมารอชาวเอออุลุจีเลี้ยงอุจิยายอันนี้ชาวเอออุริยามีจีจุ่มมาจะทำตาตาแค่นิ่มเยาว์ลุนีอันนี้น่าจะเสียตั้งใจช่วยมีอาตัวเอ็นยาลุชโนนี่ยากุ ชิอาโร่ดิซิโอจีริเดเทบิโอต้าวยิชูยิเลี้ยงมาเบกว่าแค่จ่าที่น่าจะไหวมาป้าจีรุ่นจีแกมามาจุยอาราเบอเมลีเซซิอาเย่
จู่ๆเล็บจะมองอะไรฮะหูยยัวเส้นน้ำมาเชื่อเรื่องจิตจะเป็นตุ้ยเก็บปะไอ้รองว่าจู่ๆเล็บว่าเส้นเบี้ยกูยี่ลีบาลีตะกุดตัวตุ้ยมีดีเลยลูกชิ้นเอาจ้าสิเอสก้าจังกันกันถ้าส่วนเล็บไม่โดนเนี่ยไอ้ยัวน้ำมาเชื่อทันตมาจะเอางาเบี้ยอุ้ยกงลงพี่ใครท่าสังกว่าที่เสียวจีริที่อาชิวโรไม่มาเลยชูบุเน่ทำไมจะเห็นจักรีต้องบูชาชาวจ้าตายยาโรไอ้ยี่รีมาไม่ชูบุสิ ลูกชิ้นเอาจ้าสิเนี่ยเป็นอยู่เนี่ยก็ยืนเชียร์กูทุกตอนใช่ไหมรู้เสียสิเอาอุ้ยเชียร์เชียงตะมารีตัดใจจ้าฮิลิฮารีเล่าหนี้เลยแทนเสียตะมาเงาตามังกูฮ่าเงาตามังไม่บาลูนี่อะไรกว่าอาเชียงสิโรมีเล่บาลีไม่บาลูละไม่เล่กว่าจะเที่ยวลาละจ้าวอาคุ้งจริงดีกูเล่าอย่างไม่เล่ากูตุ้มยาไล่เปลี่ยนนี่อะไรละกว่าฮู้ฮู้เก็บไปแทนเสียงเงาตามังว่าลูกอ่ะน้องอาตลาเอาเล่าเล่าชามาเลยปัตตะคุมาซีสติชามุมชีอาจัง เสียสิ่งก็มาจากคณะสุดลูกองค์นี้อะไรตัวเล็กเช่นเด็กเกิดตัวเล็กก็เสียใจพิเศษพิเศษอะไรกูทั้งผู้ปีอะไรทั้งสิ่งเราต้องมาพิจารณาลูกนี่เนี่ยจะวันท้ายอะไรอุ้ยเมียเอซเทมาร์โรทำไมจะเห็นจะเล่ากูว่าปูจะเปลี่ยนเล่าปีอะไรเอาใจแต่เล่าต่อมาจะเอาไปเช่นเสียสิ่งอุ้ยเมียเดียวก็ตามมองยังจะเปลี่ยนเปลี่ยนจิกาตบเป็นเด็กชายกูลิลิกันกันชาลัยเชนน่าหนีเลือดทรายเลยไอ้ที่มาเว้ยเสียใจเหมือนตาปฏิเสธ เปียวเอาจีย่าจ้าเอ๋บ้าสักก้ามาลงจ้าเอ๋กว่าไอ้เราไม่รู้กังสาวไม่ได้ช่วยดาวเชียวตาตัวไม่เปียวงาดีน่าเอาเล็บไปจีเหลาไหมที่เราเปียวไปเอาอุ้ยเชียวเสียสิเนกันเลี้ยเชียเชียงกวางเสียเอาจีเอาไปเสียวเสียชาวตายเสียเอาจีเอ๋นี่เป็นเวจินตะคุลงมามีคู่ใหม่ในวันนี้ตลอดเด็กเป็นชาวเนรีอาซาดีสวยสวยเหมือนชาวชาวนายเนี่ยที่เราเอาใส่เนี่ยก็เป็นสีเป็นและเป็นสีเหลาประมาณเลย จีมาเรนเวจูเนมินจีเรียเอียมาจ้าเป็นกุจิตะกาเอ็มพ่อชาตโลจะเป็นเนจะเป็นด้วยเส้นนิจัยที่รู้ด้วยเส้นนิจัยเนจูจีริกาลูจีปังลงตาตาเราเพี้ยนยอมกาเสียลายเสียลายผู้ผู้ลงลงจีริกุยกุยเก่าเก่าจีริเพี้ยนยาจังเสียวที่เอจีนายชีเซนและเซนจีมาเรลูจีเดียเพี้ยนยี่ด้วยกุยเก่าเปียวไทยนี่เนี่ยปงเนรังปูรูจูดีเอลีแต่ช่วงเนมินยาเล่เนี่ยเป็นที่ชาวเอาด้วยเลียจานิเปียว ก็เสียด้วยเสียมชีเดียวตลอดเลยเนี่ยฉันขานี่ไอ้ใช่มาเว้ยเสียอุ้ยเชียร์ยามยังลงเนี่ยเสียอุ้ยเนี่ยเสียสินใจนี่เปียวมีเพียงงงใจไรเนี่ยเฮ้ที่เอ็มมีเพียงมาเราสู้ช่องสู้แค่ด้วยจ้าเพื่อสีสับอยู่นี่เลยเอากูนั่งลงกูเสียชีวิตไรใช่ไอ้หน้าอุ้ยเชียร์ยามเสียอุ้ยนั่งเล่นตรงเล่นยาตุกัดตัวเปียวเอากูประมาณสี่ทุ่มท่าเรนเมริโอตั้งทุกการพลายจีมองบ้าสิตั้งนั่งเสียชีวิต จ้าบาร์เอ๋มองพี่ชาอัตตาต้องเสด็จนิสุบาลาแต่ใช่เนี่ยมาเว้ยเสียอุ้ยเชียร์ยาเอเสียดุยามาตัวมาแต่เนี่ยทิ้งกันเนี่ยพี่ตัวมีที่ลูรีเนี่ยเสียเสียวเศร้าเสียชาลุแต่ยังเนี่ยมาลาเศร้าอย่างตลาดข้าสาวตาตาเราเมียเนี่ยโอ้ยจุยอาลีไรเซนเศร้าเปียวตัวพี่ห้องนี่เนี่ยอมูทาราจังกวนเพียงที่ที่จีมาลีบุรีหัวใจไรใจตัวแต่เสียดุยาชงจ้าเปียวตัวพี่ห้องเนี่ยนี่เนี่ย จานี่มันก้าวเบาเอาอีจุนเลียนนับไปมาเป่าอย่างนี้ไม่จีบเป็นจีอะไรลีได้หลายใจไม่จีอะไรพูดพูดเล่าเปียวจุยจานี่อ่ะลีเปล่าดาวมาช่วยอะไรเอ็งยี่จุนลีจะไหวมาเลยแต่เสียอีจานี่สิเนี่ยลูกชิ้นเอาเป็นจีเนี่ยจ้าสิวะเอ็งยี่นี่อะไรอยู่ชาวจานี่เอ็งยี่เวสารีอยู่กับยาเกียร์เนี่ยช่วยจานี่ตัวนี้เอาเยสุสุว่าว่าอ๋อจีเหตุจะก้าวเปียวแต่ในเนี่ยจูเสียแต่ตะกวน ตัวนี้เอาเยสุสุว่าว่าอ๋อจีเหตุจะก้าวเปียวแต่ในเนี่ยจูเสียแต่ตะกวนกว่าเสียด้วยตัวไหวมาแต่ขณะจูเป็นโลชัยกงเนี่ยอันนี้เราเที่ยวกูลิงอาเซบงมากะอายาปายาชูไลเจค่ะเสียเราอีบายจูเนตโตยิงยาระและเมาหนองเอาเนี่ยบีเอาบายเป็นจีอาคุณนิมยาลีงานรุ่นเที่ยวกูเสียลิงเงินไปจีเลจงเป็นเมลงมาเปลี่ยนเที่ยวเราจวนเรียช่วยไล่แต่ก้าวมาเว ดีใจมาเว้ยตัวนี้เอาเสียชีวิตสิวอพอเอ็งยี่เป็นลาจิมบิโอชีแทนผู้กู้สินในชาวลาเรลูเยนี่เอากู้ใจไรใช่เอริคามาเป็นเอ็งเนี่ยจ้าสิรัวเสียสิอามาไล่เจชีแทนตมังอาบุกิสาวตัดที่ชาตัวกะที่อันน้อยรัวชีลาแทนจ้าไรทีเอ้เขาบอกยะเป็นเอ็งมิวเอ็งยี่ลูเยนี่เอากับยายดูสุดลูกเป็นพี่ไล่จ้ากะตัวนี้เป็นคนบอกมาจะบูซายแทนในชีบงนิวชีตัวนี้เป็นมาชุบิโอพี่ไล่ใจ ที่รู้ส่วนยิ่งเปียจู่ๆจะใส่หลอกกูยิ่งเปียบ้าละจู่ๆอ่ะฮะหัวสีหัวกูมาใส่หลอกก้าจ้าเลยตัวเปียบ้าจู่ก้าลูเชนอจ้าสีตัวลูเชนอเป็นจีเอ็ดตีเรมโหละเฮ้เฮ้เอ็งยี่จู่เนี่ยชีแทนตมานี่เอาการอสักเวชีเอ็ดสุราเลยตีปมเจ้า
ลูเชนอริโอเล่ตั้งสักเลี้ยมาไม่ติวจ้าวบุ๋งเล่มาปอราจ้าวตุ้ยตุ้ยตาใส่จีนี่ใจไอ้หน้าโตจ้าสีอาตุ้ยสกาวสกาไอ้ลาบยาเจ้าดูเสื้อผ้าอีจวัลลี่ชีแทนตมันเนี่ยเอาหลังลูเชนลูน้องจีโรมยาคุณยี่ปีไหนมาลูบ้าเอ้ปีอ๋อชีแทนเนี่ยผู้เก่าเลยไปวิ่งไปมาอยู่เมื่อสุราเลยจะขาดได้ตาเปล่าบ้าเจ้าดูซีซินไปบ้าไหมชีแทนตมันเนี่ยเอากาเจ้ามีหน้ากูเจ้าเพียงใส่จีไรใจ ชาบาร์เลยชาบาร์เลยเจ้าตัวแทนไปไหนมาเลยทำไมไม่พูดกับเราสิตนาชีเราตาไปบ้างจ้าสิเนี่ยเป็นดูอะไรไอ้ลูเย่เนี่ยเอาเยสกาจังวันเป็นตาตาเพียบีเชื่อเรื่องสิ่งกูสับเบียวขัดชูนี่ใจที่สิมาเป็นชีแทนตมาเจ้ากะเป๋บ้าเจ้าเงินเป๋บ้าไหมขมยารุเนี่ยเอาตาว่างชูจ้าบ้าเป๋ที่ลูสุกาเป็นเย่เลตยาชิงเงินปองชูกาเชื่อเรื่องสิ่งกูเงินเป๋นี่เลยเป็นเนี่ยจ้าสิรู้อะไรเนี่ยเนี่ยเชื่อเชื่อเลี้ยบีอ๋อ สรุปเช่นเราเล่าราคาจ่ายตัวเรียบๆชัวร์ตัวชัวร์ตายเย่เจ็บมือเอาคุยยิ่งชุดเจ็บปีรอป้ายในยี่สิบเอ็ดตัวเรียบที่ตาจ้าอาณาเฮมาพิจารณาเลยที่อาชีพเงินบ่าวชีแทนตมาอุปิไลเจอันนี้เราชีแทนตมาแค่ปีเอ็ดปุ่นในอาชีพอาป้าที่อาช่วยตาลูกยาตาลูกเจ้าสุดเดือดเลยจ้าเจ้าตัวนี้เอาเงินเลยที่ยืมเรื่องนั้นที่อาชีพเป็นยาเล่นนับพันเนี่ยเลี้ยงอาศัยกับพี่แค่เนี่ยละเขมียาพี่เล่นนับพันเนี่ยเด็ดชัดเท่าเงินเลยจ้าเอ็มม
ตัวเมียเมียเรื่องชีวงโอ้เอ๋ลูกอาเล็ตเปตเตเน่ชีวิตเนี่ยชีวิตสวยงามเลยดาวจีเน่ทุกที่สั่งโอ้อันอ่อนในใจแต่เนี่ยนี่บ่าวขมยารุนเนี่ยมีจุดๆเปลี่ยนทางเลยเป็นยังมีสกัดจังยี่ท่านทำไมเนี่ยเอาตัวเลยตัวเมียเมียจีบ่าวเปลี่ยนใจเจ้าเนี่ยมีอาเมาพิชาตัวเนี่ยมีอาเมาบ้าสีเย่ ชิงเกวี้ยเสียอุจิเอปมาสัตมารีต้องนี่ต้องทาชีเอกระดิกุยาปังดานเอตันนักหนาเนี่ยไล่ไล่ท่านเอจ้าเปียบข้อกูสาวจ้าจีดิโอจ้าปมาลาบิโอแกมบิโอกายันทารีชายเอแข้งเอลีดีเอจุยาเชิงตมารีเอตเซนีเดนตีตัวอะไรเป็นเส้นสายเนี่ยนี่เนี่ยเดนียาโฮมาดีมาทรัพย์ปอนิจายมิตรมีจีเห็นตระเมตเจนเซียโรตะกูเรียพยาจ้าปมาเลี้ยเลี้ยงเนี่ยเสียสาวโตกูอัตตานีอัตตานชาเนี่ยชุบเพจจันแมนี เชคเองมีแต่มีจีไม่ทุเรียสุขสุภาพใจจู่ผู้เบียร์ได้เจอในจีพิจารณาน้าทั้งลูกจะมีสวยไหมสิอาเพียงนี้ไอ้เจ๋งเห็นแต่ไม่เจนเจนสิเนี่ยสังเดทเนี่ยช้าทารีจะเป็นการช่วยเชนตันตังก้ามาม่าเจ๋งที่เป็นมาตั้งนักข่าวตุยเลสานในมือลูกมาม่าเจ๋งจู่ไปปวารีขณะเราเล่นเส้นเมาด์ด้วยช่วยเชนตันตังก้าตั้งนักข่าวตุยเลสานในโจ้ไข่ใจพยองไอเดียสก้าวสาวอากาศจะเป็นมาชีเห็นแต่ไม่เจนเจนสยามจ้าไหล่กู เจ้าสาวเสียสาวเทมาตาอายุยาวนี้มิ่งแต่มีมาทุเรียพอกว่าวิปยงอุชิสิโอตาจงจงเลี้ยงเบียวอัตตานีตันชาเนชุ่มเย็นอยู่นี้ช่วยยันตันตันเลยเห็นแต่ไม่จริงจริงใจเลยไม่ทีเนปามาทำแบบเบียวเราไปเนตันนักเอาไปเสียตัวเองเลยในไรเดช่วยยันตันตันนักเอาเลี้ยงเบียคามาเห็นแต่ไม่จริงจริงใจเอ็คันพักการเนบีสาวพี่นันชาเรจูเรนอุจกาและจะพักการช่วยยันตันตันเป็ดเชิญสิโอแกนไปไล ไอ้เล่เทมารอตูเบปวานจะกูกันเลียดตาลีช่วยยันตันตันเลยตูเบปวานแกไปไล่ละกูยันลงจาวันนี้ใครยังยิ่งตามยังไล่เจจะไปเมตันนักการเล่นละสามูลูอจิโอแมนซิอาเนมควาเวจะบอกว่าจะไปไล่และที่อาตูเบปวานด่าแม่จะไม่สวยอยู่ไล่เจไอ้หนาวซุนเลียบยันยันหนาวชิโมโตกูโตยูเบียจะพักกันแกไปไล่ตูเบปวานเนี่ยยันหนาวจะพักไปใช่กะมองนี่เอาใส่ใจจะลาบยันนี่เลย เห็นแต่เมื่อจริงๆพอกาวิ่งออกจากอุจจาระเปลี่ยนเป็นสูจีเบียก็จะยังยังเข้าใจมาเลี้ยงนี่อาการนี้ดูเลทอะไรเจท้องเสียจะเสียไปชอบเบียไม่ใช่มันน้องสุดลูกช่วงนี้อาชาวลาจะไม่เพื่อจะสาเสียต้องเสียรีบูจะสาตเพียเลวเลวท่าเสียจะเรนเอปป้าลาเปลี่ยนทางก้าวไม่รู้ตาเอาไม่ไรเจเห็นแต่เมื่อจริงๆตัวมันยังจะก้าวไปอยู่สีทารีจูพิกาเทียต้องสู้กันเสียจะก้าวไปตีลีจะลงทุ่งอยู่ไรเจ จะเข้าป่าจีอาเอาไว้สร้างเทพบุตรเพียบเบียวตีตะลงเทมารอตันนักคารองจีแม่ยันอาชีโตปังจามุตูเบปวาปีกันเลยเชียนทูสร้างชีเอลาบีพิสิลิโอตาเทตาระเห็นแต่เมื่อจริงๆสัญญาตันนักเจ้าเบียวเนียชาไลเบียวจีแม่โอเจ้าเบียนเนียนจามาทางทาไลเจไอ้หนาวจะเข้าป่าตีลีเทียลาบีพิสิลิโอสวยเท่าชูยิ่งเฮ้งาตูเบปวาเพียวตัวมาเลยเทียวลาเกบุมยาไม่เกบิลามาตีบ่าว มาเขาตีบ่าว งาตีตีจะจ้าเทลามาเลย ไปเปล่าตัวมาเลย
ทีหลังมิวแต่จะวันนี้แต่ช่วงลุยเชี่ยวไล่มีไอ้ลุยเชี่ยวไล่แต่โอ้สองตัวเท่าช้านี่จะพักกาช่วยฉันแต่กาจ้าไล่ช้าเจ้ามาม่าตีเอ็ดตัวแบบว่าจะมาสิมาลีเฮ้ไงเอ็ดตัวแบบว่าเนี่ยสิบาลูยังนี่อะไรแต่ยังเห็นตาเมย์เต้นเต้นเสียงเฮ้ฉันช่วยแต่สั้นๆเบาสั้นๆสกาจ้าช่วยฉันแต่อ่ะลูดอ๋อสู้ๆไปจะมาอ่ะลูมาม่าตีแล้วไปไล่ด่าลีมาม่าตีอะไรไม่จะไล่ด่า พ่อบอกฉันเหรอเนี่ยเต้าหน้าเลยงั้นจะเอาหัวตัวแบบบ่าวเลยงั้นมันเป็นไม่เบาอีมาม่าเต็มไปยังที่ตัวแบบบ่าวประตูอ่ะลับไปมาหรอถ้าเกิดมาม่าเต็มเลยสิสาริจะเอเยี่ยนจะพามีอาบิโอใส่ด้วยกี่อัตชาพี่เนี่ยบินเนี่ยจูบายชีวิตฉันเต้าหน้าก็ชีวิตสุบิโอชงพ่อบิโอเปล่าไรไปไหมเห็นตาเมย์เต้นเสียงอ่ะหรอผิวเจริญยังลงจะส่งเนี่ยมาหูดีวูมาหูดีวชาวช้าสาวเชี่ยวเชี่ยวเนี่ยตะโกนลงจะเต้นเนี่ยเพียงแค่ในท่าต
ထောင် ထားတဲ့ ជីမန် တရား မိမိရဲ့ မျက်နှာ တွင်ပြေကို စောင်းပြီးတော့ တချီ ငဲကာ တလဲ ကြည့်လိုက်တယ်။ အဲ့ဒီနောက် ချစ်ပီးသား မိကျစ်ဆန် အကျွမ်းနဲ့ မျက်ခုံးမွေးတွေကို ခက်ဖီဖီ ထက်ဆွဲလိုက်တယ်။ မျက်ခုံးမွေး ပါတဲ့ သူ့ရဲ့ ရုပ်ရည်မှာ အဲ့လို ထက်ဆွဲလိုက်တော့မှ ပိုလို့ ကြည့်ပျော် ရှုပျော် ရှိလာတယ်။ မင်းသား တောကျော်ဟာ သူ့ ဆွဲထားတဲ့ မျက်ခုံးမွေး နှစ်ဖက် ပင်ညာ ညီမညီကို ကြည့်နေစဉ်မှာ မှန်ထဲမှာ အရိပ် တစ်ခု ထင်ဟပ်လာတယ်။ မိန်းကလေး တဦး တမင်ခွေ ထိုင်နေတဲ့ တောကျော်ရဲ့ နောက်ဘက်မှာ ရက်ပြီးတော့ လှမ်းကြည့်နေရ ဒါပေမဲ့ ជីမန်ဟာ တနခါးဆက်တွေ အစင်းရ ချီရီ ထင်းနေရ ကြောင်လာတော့ မပြောတတ်ပါဘူး အဲ့ဒီမိန်းကလေးရဲ့ မျက်နှာကို ကြည့်ရတာက ထင်းထင်းရှားရှား မရှိဘူး မုံမုံမွားမွား ဖုံဝါးဝါး ဖြစ်နေရဲ့လေ ဟေး? ဒီမိန်းကလေးက ဘယ်နဲ့ လှုပ်ပြီး ဟော်ရီစရက်ပေါ် ရောက်လာတာပါလဲ? မိသားတောကျော်ကလည်း နောက်ကျောဘက်စီကို လှည့်မကြည့်ဘဲနဲ့ မှန်နေရနေ တစင် မြင်နေရတဲ့ မိမပြူရဲ့ ပုံရိပ်ကို ကြည့်ကဒီရွာနီးကျောက်ဆက်က ဇက်ပွဲရှိရဲ့ ကြလို့ ထင်းခွေရင် ရေခက်ရင် ဇမင်းသားမင်းသမီးတွေကို လာချောင်းဟန်တူပါရဲ့ ဒီလိုသာ တမန်ကရှန်ကအောက်မိလိုက်မေး ဒါကြောင့် ငါနှမ မောင်ကြီးကို မိတ်ဖွဲ့ခြင်းလို့ များလားကွ ရှေးထွက်မင်းသားတောကျော်ဟာ မိမဆိုရင် ပြူပြူအူအူ မရှောင်ဘဲနဲ့ ပျော်ပျီလှုပ်ချင်တဲ့ သူ ပီပီ စကားဆလိုက်တယ် သူရဲ့နောက်ကျောစီဟာ ဇဝင်ဖားလျားနဲ့ မိမပြူကတော့ ဘာမှပြတ်မပြောဘူး ဒုံးနေပါဝေးလေ မင်းသားတောကျော်ဟာ အားမလို့ အားမရနဲ့ ညွတ်ကွင်းထဲ ဝင်လာတဲ့ သားကောင်ကို အလွတ်မပေးလို့တဲ့ မုတ်ဆိုးတကောင်ရဲ့ BTT မျက်နှာ မျိုး ပြုံးလိုက်ပြီးတော့ မိန်းကလေးကို သူ့ရဲ့ အနားကို လာဖို့အတွက် ဖိတ်ခေါ်လိုက်တယ် ငါနှမ ဒီ 0 ဇေယွာကပဲလား လာပါ ထိုင်ပါဦး နှမရဲ့ ဒီလိုဆိုက နောက်ကျောဘက်ကို လှည့်ကြည့်လိုက်ရှာ ဟေး? သူ့ကို မှန်တရားနေ တစင် တစ်ချိန်လုံး စိုက်ကြည့်နေတဲ့ ဇပင်ဖားလျားနဲ့ မိမလေးဟာ ချက်ချင်းဆိုသလို ပျောက်ချင်းမလား ပျောက်ကွယ်သွားတယ် သူ့ရဲ့ မျက်လုံးကိုတောင် သူ မယုံကြည်နိုင်လောက်အောင် ဖြစ်သွားတယ် တောကျော်ဟာ ဖီးလိမ့်ပြင်ဆင်နေတဲ့ နေရာကနေ ထပြီးတော့ ဘေးဘီကို ပြပြတလဲနဲ့ ရှောက်ဖွေ ကြည့်လိုက်သလို စစောက မှန်တဲကို လည်း အဖန်တလီလီ ပြန်လှည့်ကြည့်လိုက်တယ် နှမ! ဟေး! နှမ! အလို? ဘယ်ကြောက်သွားပါလဲ? ငါနေ? အဲ့ဒီအချိန်မှာပဲ တောကျော်ရဲ့ အခန်းပေါဝါနာမှာ မတက်ရက်နေတဲ့ ရှေးထွက်မင်းသား ပတိစင်ရ ဟင် ဘယ်က နှမလဲ? ဘသူ့ကို ပြောတာလဲ? ဟို ဟို ကျုပ် အခန်းပေါမှာ စစောက ရက်ကြည့်နေတဲ့ မိန်းကလေးလေဗျာ ပြောပြောဆိုဆို တောကျော်ဟာ ဇမကခင် အခန်းပြင်ဘက်မှာ တယုံယုံဖြစ်နေကြတဲ့ ဇက်သူဇက်သားတွေများအကြား ကြီးကန်းတောင်ပေါင် မျက်လုံးတွေနဲ့ ရှာဖွေနေရ ဒါပေမဲ့ အဲ့ဒီရဲ့ မိန်းကလေးကိုတော့ အရေးရှောင်တောင် မတွေ့ရတော့ ဒါနဲ့ နေပါအောင် တောကျော်ရ ငါလဲ မိန်းခန်းပေါဝါနာမှာ ရက်နေရကြပြီ ဘယ် မိန်းကလေးကို မှ မတွေ့လိုက်ရပါလား မဟုတ်ဘူး ကိုပတိစင်ရ ကျုပ်ဖီးလိမ့်နေတဲ့ နောက်ကနေ အဲ့ဒီ မိန်းကလေးက အကြာကြီးကို ရက်နေတာဗျ အဲ့ဒါကျုပ်ကသူ့ကို မှန်တဲ့ကနေ တစင် မြင်လိုက်ရပြီးတော့ စကားတွေ ဘာတွေတောင် ပြောလိုက်သေးရ မင်းနဲ့ကွာ မဟုတ်ကဟုတ်က တောကျော်ရဲ့ မရေမရာ စကားတွေ အစုံးမှာတော့ မင်းသားပတိစင်ဟာ ခေါင်းကို တပြင်းပြင်း ကုပ်ရင် အနားကနေ လှည့်ထွက်သွားတယ် တကယ်တော့ အခုလို နေကင်းကြောင်တောင် အချိန်မျိုးကြီးမှာ ဖြတ်ကနေတွေ့ပြီး ပြုံးကနေ ပျောက်ကွယ်သွားရတဲ့ဖြစ်က ရှေ့ထွက်မင်းသား တောကျော်ဖို့ အထူးအဆန်းတစ်ခု ဖြစ်နေလျာ တခြားသူ တဦးဦးကို ယုံအောင်လို့ ပြန်ပြောပြဖို့ကတော့ အခက်တွေ့နေရတယ် ဆက်စရာ ချစ်တိုင်းရွှေများကြီးကတော့ စီးတန်ယိုခဲက လက်နှစ်ဖက်ကို နောက်ကိုပြင်ရင်နဲ့ ရေခွေးစရက်အိုကြီးပုံမှာ အရှိရှောင်လိုက် အနောက်ရှောင်လိုက်လှုပ်နေရ သူ့ရဲ့ပုံစံဟာ တစုံတရာကို စိတ်ထဲမှာ မတင်မကျဖြစ်နေသလို တခုခုကိုပဲ စိတ်ကထင့်နေသလို မျက်မှောင်ကြီးကြုံထားတယ် ဦးရွှေများလမ်းမြင်နေရတဲ့ မြင်ကွင်းထဲမှာက အင်းကြီးဗလာကျင်းထားကြတဲ့ ရေထန်းသမားနှစ်ယောက်တို့ဟာ ဇေယျရှိမှာ စင်အိုကြီးလေးလုံးကို ရေဖြည့်နေကြတယ် ဒီချိန်မှာပဲ စစောဟာ သူ့ထမင်းချက်ဖို့အတွက် တာဝန်ပေးထားတဲ့ ထန်းစင်ငတာမောင်ဟာ မီးရောင်မမွေးသေးဘဲနဲ့ ရှောင်းတောင်ပေါင်တောင်လှုပ်နေအောင် လှမ်းတွေးလိုက်ရှာတယ်
嘿，我大妈，每口前的他们这个把这个我们变成样的有哪个？提高那个，每每年的他们上闹家了，关系关系老公家里没个，我们表来亲。这是啊，但是学妈也是在苏丹家来家呢，但是他妈我大妈啊，别的来撇多个，没为没些里的呢。吼吼，他们这的小妈表表你老爸耶，爸。 吴水明也灭口那八个阿婆，正在打表，我大妈也拿我起来在这里呢，都该断。哈，昨天嘛，他们在这小妈表扬，这小妈对对乖乖没落啦，断这样啥？我得落来啥？别表示说吴水明也来这八个，我大妈也是不想破砖烂表出来的，这个罗都是破这窟窿砖，那清淡路嘛，不啥也没倒也便宜。 这不不，这叔叔老在家里是会打的一套嘞，吴水明对他比他撇的。弟弟妈妈，这人大大老些的小妈呀，表里来露宿的卡，不必要多大出面。哎，你那天生个大毛啊，面容比个来比个来老远。这喏，你呀那来啥比？没对，多大撇表？这老浓，这老矮呀的啦。第六叔家吴水明，面容牛和弟弟为个啥来表？ 谁也闹不死，吹冷冰冰的这种种小段儿。哎，闹到谁也闹不个。但这表表对俩家里人，那不是变成妹妹子哦，谁面两面阿片上水表，各老偷来的。干笑，到要么么撇撇，打那口表。第六表表吴水明，我大毛开来的，我大毛阿来吴水明飘茶来的，等人大大变成妹妹子宝妈，谁出茶来个米啥人个面面端儿。嘿，拜。 这边在宝马隔壁也出差嘞，口吃边路听到爸母啦，到家。还讲，没事干什么呢？老妈在楼上。别表示说呢，吴水明，哎，这边在这个我大毛西阿哥，前天跟没有别别来的。第二边在妹妹子宝马咯，谁的爸母啥个呀？谁出差的？跟米啥人在哭啊？别别松松没听在那边呢。谁也这样讲，乌鲁阿啥子表？那俺阿等谁嘛？那没啥龙阿啥别谁那个？ 哎呀，那嘛，葡萄搞木路的真是呢，谁也这样讲，乌骨了葡萄搞木嘞。我大妈话嘞，平常只有他那铁口吹面，谁也这个也那嘛，表示表乖呢。哪个阿得是啊？阿克亚是龙哥，谁这样呢？忙个，阿苗苗撇嘴表，学嘴里面。哎，亲妈喂，谁也我那个连妈些，这真是嘛，三是啊，学三生是有耶，不生的等这真真有啥表，咱来啥人？ 哎呀，等啊，都是破单的，阿龙转，没咱们一千旮旯转，再要来了没？悄悄是啊，一片只有特地飞来的，三等片们，不都嘛特地么查米来找？另外票票是啥耶？票着着开眼的样等到，哎呀，刚给自己的窟窿嘛，今天嘛没有客人呢，微微的的露露，没个买那边票站里的露露，是微微的买毛的，是要管片在的窟窿嘛，然后那个阿妈。 牛宝宝骗你呀！一天，刚给呀，这样路走，不必要你提提两骗你。第一天第一只要管骗子嘛，不拉子的都收入，只要这里嘛么追呀呗呢。不来了，只有只一双，不等别的。你刚进完，俺仨都你唱完，三人两个啥玩意呀？打土豆的，炒起炒炒香的菜。第二土豆的呀嘞，没提两百个，不要别么呐，但是百个奶奶不要两个啥老年都得打撇撇哦。 只要谁呀，你都爱干独立活咯，只要这里嘛么重要。而且呀，这偏偏的贸易单啦啦呢，搿啥玩意的弟弟呀，奥米连的菜鸟路，托你的咋比？这是呀，单车学苗欧少呢，学堂颜色配置是呀，新官是呀，呢这是一宝马嘞，奥连米的呼呼滴滴，菜水托你来摘。第一次嘛喂，新官是呀，欧子也写过，拿来领阿是呀，秋单么家把么家呢，对得谁少啦嘞？表，这是呀，这是呀。 哎，来瑞也太瘦嘛，来吧来，刚帮俺弟仔帮他来读。看看这这路子底下个，来不完的么些么，这是阿哥阿老的子难考的。这是阿吴水明嘞，是也不完的，隔壁个伢呢，变身大个，哎呀，来些嘛，先来的。就个好哩，这配置也刚上吴水明吧，把张明吧来。哦，哦，这啥该啥土了么些吧？就住啊，看明路陪我，他们拉啥部队配着吧。 就讲好的，俺那视频讲话说的是五破三，好，好那个来不啊？一些视频讲说的是五表呗。看看，看明路拍的，走到那只八里桥来开闸表，第一是条关键嘛，走到那院的，你走马路，俺会表演啥表？
แต่จีอุโบสถ์ใหญ่จะเข้าจ้าไล่ชาวมาเสียสียาอุ้ยเฉยมีอันนี้จู่แต่ตอนนี้วันจีนี่จ้าเรศเพื่อตายยาวันแปดตานี้พิกงจ้าเรศไอ้ข้ามาเสียสียาอุ้ยเฉยมีอ่ะทำไมจะน่าจ้าลูกจะต้องไปลงซาลองนี่จ้าเราจุ้ยมีตัวกันการทำเช่นนี้จะดูไล่เขียร์อะไรบ้างเฮ้ยเฮ้ยงั้นเราไปอ่ะลุยทำไมสาเรตุเชียนดีเลยบ่ได้จ้าเฮ้ยจู่ว่าทำไมลาซาไปจ้าเรฮะ จะขนาดจุ๋ยมาจะยงยงพี่กงจ่ายเสื้อผ้าจี๋ชัวร์เร็วทำไมซาลายชาวเมสูเรค่ะไปกองซาลารีเล่ตัวเลยไม่เก็บปังดาวพูเรตัวพูเน่ตัวจริงยินดีจุ๋ยกุญแจเราไม่ปริตจี๋เฉยมาล่าสุดป้าส่งพี่เอาพี่เล่นเป็นเส้นใจไอ้เฉยมาไปเล่บอกว่าตัวจริงเอาการเล่เล่ตมารียาเล่าตัวจริงเล่าเอาใจยินดีเล่าจ้าว่าพี่พี่เสียรู้มาพี่เดียวละจ่ายดาบยาขมยารัวเลย ตัวนี้นายาจะส่งเดียเจ้าเลี้ยงนิจจาตัวเราเจ้าไม่ได้มูจารีเนี่ยเช่นนี้จ้าเก๋ๆไล่แม่ตัวนี้มันยังเล่าใจชีวิตเราเองนู่นโตจรูปฏิเสธนู่นยังยังลาจ้าฮะเสียสียาอุ้ยมีอาเล่บอกว่าตัวจีเมียนี่เอ๋อต้องเสียเรื่องนี้เอาอาณาปีรอตัวพ่อตายอยู่ดัชนีทับปีรอโซออนไลน์จ้าจ้าเนี่ยบุษบีอาเนี่ยบุรีทุนุยอมาไล่เจ้าละเล่บอกเดจ้าลีเฮ้มาไล่ดูบ่าวเสียสียาเอ๋ งานรู้เราอุจิอุมาเนี่ยคลีดีลูมีน้าปุยยาเราไม่เฉยมาหดตัวเบากว่างานรู้เนี่ยที่อ่างตาเมาเฉดเสถมิเสหินเนี่ยเวสามาเราไม่เก๋ๆตัวจ้าตัวจ้าแต่ที่สุดมีอะไรเสพไปเจ้ามาแต่จีจงเล็บเสถระใจวงเมนนับปีไปทรยาเร่ผู้เสพยาเนี่ยบุรีชนัวด้วยจงเช่นเจดีเสมีน้ามีปกุจีพิจารณาเอชาชาวเช่นใจนายซาเจดีเสลุจีพิจารณาอากูเล่ช่วยมาทำเป็นซาไปเจ้า ตัวนี้ไม่ใช่ตัวเขาเลยจะเสียสตงานยิ่งเสียนี่ขณะจ้าน้าสีเป็นกองชาติจีอุโบสถ์อ่ะอันเลี้ยงนี่เลยอันนี้เก๋ๆเสียสียาเนี่ยมีตาเรียเจ้าตัวน้าสีเป็นกองตัวเมลเลอร์บอกแต่จ้าลีมีตาไม่อยู่ในเชิงตาเรียฮะหัวเชี่ยสีเป็นกองตัวเมลเลอร์บอกแต่จ้ายังไงยังไงที่รู้สึกรอเสียสียาอุ้ยเฉยเนี่ยนี่บ้างตัวจีเจ้าตัวพ่อเจ้าเนี่ยจะเล่าเรื่องนี้อะไร ที่ข้ามาตัวจีเนี่ยเนี่ยทำไมลาซาบูตัวคอเรเลตมาเรียยี่จีเจ้าจานายเนี่ยตัวเย่หมูจาริโอชัดเจนเป็นไรกะมาหอบเบาจ้าตัวขมยารูป่วยทรวงเอาจามาสูรุล้อนี่ยาระบะทำไมซาไลจามีจะดูสตาร์ทชัวเลริโบอดีตจับเบียนี่อาจจะจ้าทายไลจ่ายปัจจุบันเบวายลุจันนี่ตัวเร็วอ๋อเหตุคนนี้จับยันเองไอ้ใช่มาเบ้ผู้เสพยาเนี่ยปุ่นทุนนี่ยากะน้าสีเป็นกองชาติจีชียาเลเบียวชาวตัวเองด้านนี้ตัวจี ช่วงที่สี่ล่าจีลาบยาอากูเซนตีป่วยลาเมดูรีจำมาลาตีบาลาเจ้าจ้าบูราโรเจโนอาฮอริซิโอเซียติซีเอซูอุสเซบยาเอสกาเจ้าก็คะแนนเปียตัวเรตจีอุโบสถ์เยมยันนาอัตยาเกอเนียเกอเปียตัวกาปัตโกมาเปียมาพีนายเมชินีที่ข้ามาบุษเซบยาเอปีมาบุรีชัวสกายโอเปียเนตีโลเลมาฮูตีบาวกุสเซบยาเออากูเซียช่วยดูช่วยตาเรเล่าเชียงเนียเซียมยา มิวบอกจะเปลี่ยนไปเลี้ยงลิจ้าวในจ้าชามาบ่เขาเต็มหัวละที่ลูกพ่อที่ที่วิ่งไปเอาเปลี่ยวสูไลกาอันนั้นสีเป็นกองชาติจีอุโบสถ์เย็บกูเล่ไม่ไล่เปลี่ยนเลยที่ข้ามาเลยที่อุโบสถ์เย็บหนูกาปัตโกมาพูดหาเปลี่ยนเปลี่ยวจีมีชีเป็นเนตได้ใจเสียงเนชีนี้เปลี่ยนเลยไม่จ้าบ่าวลูกส่งตัวเราเปลี่ยวตัวเราทำไมซาตัวจ้าไม่เล่นได้ไหมจะเห็นเนตน้องมองแต่เนตจูเชิงเวสียจีอันนี้อันนี้จะโตใจมองเนตตัวชาร์ร์ ที่เลเรียสีดอกกุ้งเปลี่ยนสีกันแล้วพี่เบียวมองตัวเองอันนั้นสีเป็นกองชวนเองเชี่ยสีเป็นกองชวนเองกูจะมาไม่เจ้าในเป็นไหมอากูรู้อันนี้กุ้งเปลี่ยนสีอยู่แต่ไม่ช่างความพี่เบียวกุ้งเป็นมองในร่างกายเสียสียาอุ้ยเฉยมีอารมณ์อุปถัมภ์เสียเปลี่ยนเองตัวเลเรียจะโดนแต่ตัวมีเด็กค่ะเสียสียารู้ไล่ปลาอะไรเชี่ยเลเรียน่ามามีแต่มีเด็กไล่ปลาอะไรเลยจะชัวเชี่ยสีเป็นกองชวนเชี่ยกูแล้วคุยเบียวมองในตัวเราเอง อะไรใช่มาเว้ยเสียสียาอุ้ยเฉยมีจ้าเนี่ยตัวจีอุ้ยว่าเลยเฮ้ยสีดอกกุ้งยาพี่มองตัวเองอันนี้ก็เลยมาหอบผู้ลาบยาเป็นไอ้จังกุ้งเปลี่ยนนี่แป๊บเดียวมองอะไรเลยเสียสียาอุ้ยเฉยมีเอ็มเอสกาโก้ตัวเนี่ยก็เลยมาไล่ปลาอะไรตัวจีอุ้ยผู้ชายปัจจุบันมาจงเปลี่ยนเปลี่ยนยงมังกรไปเลยมองนี่เลยเลยแต่มาเลยไม่จ้าตัวเนี่ยตัวใหญ่หน้าเดียวตาจะเห็นเนี่ยมองนี่เลยเลยในทว่าเปลี่ยนเอาตัวไม่จ้าเกี่ยม ป้าวินจิตคุณว่าเลยจะพี่พี่เนี่ยมองซาผิวลายดีใจมาหรอเชิงเวสีอุจิปมาจังเกจาร์เรจะดูสตาร์ตจูเน่ไซต์มาเรียแทนสิงห์ตามมองชัดเจนไม่เนี่ยหิวก็เปลี่ยวเฉยดีปมาคู่กับเบียวเจ้าหญิงยามาพิจารุพิจารณ์เบียวซาต้าในใจ
บุษบีเนี่ยบุรีทุนัวร์สิ่งพ่อมาทิ้งทิ้งยี่ยี่ทุนี่ใช่เอาเลี้ยมีวัวจี้เอากูตัวกาทำไมเจ้ากูจะไม่บอกเพียงแค่เบี้ยวทันซานี่ใช่ที่ใช่มาเป็นบุษบีเสียจะไม่บอกมาจิมลิโอจะจานน่ะคุยใช่ไรกาที่แม่กูยังกูยังพี่เอาตัวเดียวเราเนาะมิวจะเบี้ยวสิ่งเอามาตัวเราบุเทนเนี่ยจ้าเจ้าตัวลีอะคุณรู้ทุกทุกจะจานเนี่ยได้สิ่งนี้บ่อยู่มาติงเอาเปล่า เฮ้ยเจ้าเลยสนาตัวจีจีมาเปล่าตาเปล่าเลยยาระแต่ก็เราฮอรี่เนี่ยยาตัวมิวเบลูรอแก่แค่เนี่ยยาจ้าจานเนี่ยยาขมยาไม่เอาโอ้ตัวจีสุเรตัวพี่จีบอกไม่ใช่ละตีเรามั้งล่ะดีเนี่ยเลยเจ้าเทนอจังตะคุกุชิทาบุลูดีลูรีเอเปล่ายาแค่นี้ตาเอาไม่ยาเร่กูสัญญาบุลินทงเย่แค่จู่จู่สกัดแต่ไม่ส่งเข้ามาเป็นบุษบีเอี้ยเด็กเอ๋สุรีป่วยกายุกัสเนี่ย นี่เลยก็อยากไปขี่มาลุยเจ้าเนี่ยมาพี่รอฮะหัวก็สาวไว้หนูไว้จีโอลุยอะไรเลยเช่าที่เช่าเช่าเนี่ยทุรอตอเลี้ยวทุเซนี่นะเว้ยกงกงเบียบยาเมียบยาชัวร์เรียกคุยเลยคุยเลยน้ามาจิวยังไม่ลาจาราตาจีลีปุ่นีทัวร์รอเอเยจีนี่เด็กกงโลตุยเอเยจีเจเตตุยจงชาชงกงเบียวต้องแต่ไล่มีตัวเนี่ยกังโอพี่เนี่ยสวาดเนี่ยเนี่ยเลวไล่จอยที่รู้บุษบีเนี่ยปุ่นีทุนุเนี่ย เสียใจเปล่ามาทำไมสายเนี่ยตีตัวเบี้ยวสูนี่จาระกูขนาดละปั๊มมาดีเสียเสียอยู่ว่ารอจ้าผมไม่ชอบเอาตัวเย่ปั๊มมาอูและตีเนี่ยสูบเบี้ยวทุไลปั๊มมาจีเย่ไม่เนี่ยเปลี่ยนโบพี่แกจ่ายเป็นสาวจะดูสุดท้ายละมาเนี่ยพี่ไล่ทุไลเนี่ยแต่แสนเนี่ยปั๊มมาดีเสียเสียอยู่แต่แสนเนี่ยใช่ไหมสายพยาจว่าสาวเอาไปแต่จ้าดูที่อาตมาเรื่องกงลงว่าตัวยามจันทำไมตัวสาวนี่จ่ายเลยอ่ะ เอ้ยสายวันสี่เนี่ยเนี่ยมาเสียอยู่ที่เอาตาสี่เนี่ยที่ใช่มาเวทั้งเสียแต่มาทำไมจะงาตามาวะพี่ก็งงอีทำไมมาซาดิวลาบ่ะที่มาเลยจ้าซาดูเราซาดิจ้าบีโดยจะขมยาจ้าโยชิเมจันนี่ลูกแค่เนี่ยเองเดี๋ยวอ้อยพี่ก็ตัดที่ไปไล่เลยอ่ะเป็นมาเสียเสียอยู่อ่ะเป็นมาดีกว่านี่ท้าพี่ก็ทำไมสายวันสี่ก็ชะลาเกเรเสียอยู่อ่ะทำไมสายวันสี่ก็ท้าตัวเสียงลิงก์อะไรหนาวไม่ใช่เดียว แป๊บเป๋ตีสูบอยู่ชาวหลงปากกันนี่แป๊บมาอยู่ด้วยกันที่ขั้นไล่เจตันอูตุยเอ็นเอาเจ้าเพื่อเสียโชติเอเจเจลาลาวิจ้าไล่ใช่เช่นสุดลูเสียหนูเอ็มยันลงเนี่ยตุยเอ็ปป้าไม่เสียกูเลจิไล่ดอกปลุกมาจุ้ยเจมาทำเอ็มยิงกุญแจขณะกูตะคุลูเปียกกุญแจมาจับเพื่อตายเอเย่ป้าไม่ยาร์อ๋อตีดูจะส่งเดียวมาไม่เสียสายวันจีจุนจะสั่งสักขายันนี่กา ไปหาชาวหลงแบบผงลีดีอะไรจะลงเน็ตจะลงเอเชนเชนที่ใหญ่โลดาเล่าเชนนี่เองเชียงกวยเสียอุจิปอมาสายเต่าเย็นสกับพี่สุนีจ่าเร่ผู้เสียบยาเน่ปุ่นีทุนัวตีดูจะส่งเดียวมาไม่ชีวิตจ้าไล่ชาเร่ปั๊บมาเย่มีเต่าอเมเมอเมเมเน่ก็ยูมาพิวไล่มีเจ้าตัวนี้เอาเย่จุดีอาที่เอซีโร่กุญจีเน่ทุจ้าเนี่ยอันนี้ป้าเวนเจียชัวรีเจ้านาเว่ผู้ลีทุนเน่ทำไมเราเนี่ยไปเจนี่เอลโก ปัจจุบันเอาหน้าสานเนี่ยพี่ตลอดตัวไรเช่นลักษณะตัวไรเช่นไอ้หน้าโตเสียบัวอภิเษกมาเอามาดูตัวงี้งี้สิเนี่ยแล้วสิเจ้าที่รวยเกเรกูสัญญาเอ๋มาเข้ามาเลยอ๋อฮอรีเนียยามาแต่งสินเนี่ยพงสมยีริบารีเนี่ยพี่นี่ตลาดรู้ที่รู้สูรอบุษบีอาเลยเสียบีอมสานไอ้หนอเลยทำไมเจ้าเนี่ยงับยอพัดจีบัวและเจ้าเนี่ยแต่สูไรเช่จู่ๆพ่อเนี่ยรวยบีอยาวลาเกจ้าบีเทมาเย่บุรีทัวยา เปียวเปียวสูสูบุษบีอาทำไมเจ้าเห็นเจ้าเนี่ยสูสีชาเร่งเปียวพักกูชูกาเสียอุจิเอ็นเอาปากกาลีกาใจเส้นตายไม่มองซาปิวนี่เลยเสียเอ็นเอาไปมาเลยตัวเป็นชาวเนียหูจะสูดีจะสูสีนี่เลยบุษบีอาตัวเอ็นเลี้ยงเปียวพักกูชาวเซตคุยเอ็นนี่มาเว่ปีเลสุเลปิชาไลเจตัวปิชาไลเจเปียวพักกามีโบมจ้าเวเน่แต่เจ้าตะคุบอดเจเน่ตะลุงกงซีไลเจอกูตะคุยเอ็งเขาเย็นเพียงแม่ตีไลชาย แต่ใช่เนี่ยมาเว่ผู้เสียบยาเอ็มยันลงเนี่ยไอ้ที่อกูอันนี้ตัวไอ้กูยันลงเว่เบียวจีไล่จ่อไอ้ที่เนี่ยเนี่ยก็เลี้ยงสีนี่เลยน่าจะอกูจะลงหัวทับเบียวด้วยไล่ชาบยันเองอกูบอกมาหน่วยจู่หน่วยมีเนี่ยเชื่อทวีเบียวเลี้ยงสีนี่กะเอาเงี้ยจู่จีสานาเรียชงโป้มีพ่อดีจ้ามาหัวที่เบียจันเลี้ยงสีนี่ไอ้ที่อกูนักกูสลงอะไรนี่กาละมีตัวมีมีอะไรสีนี่แกดีมั้ยที่ฮาวเราเป่าจีดีร้องเพี้ยนี่เลย ไอ้หน้าผู้เสียบยาเลยที่รู้ติ้งยัยอุติ้งยัยเปียดด้วยสีเนี่ยมามาสลากายอะไรลูกวะที่รู้สีเปียเลียเนี่ยเชื่อเบียวเชื่อกุ้ยเสียจีสิวเลียเบียวเปียลากัน
ไอ้หนาวบุษเซียนเปียเสียบออกมาอพยพที่ต่างๆไปมาเว้นใจไรกันกูเลยทุ่งยี่จู่ๆพูดอีโดนี่อาเลี้ยบอยู่ชาวลาเกจาร์อแม่เบี้ยวเฮ้ยบาลูรงเปียป้าพี่ยามาเลยฮอริสเยจีเอ็นเอามาอกูรีเน่เปียแล้วเสร็จแต่ตอนที่นี่อาตีนยังคงอยู่ฮัลโหลตีนยังคงอยู่ฮัลโหลกูเลยทุ่งอาจ้าเลยชาเลสกาจาวภาษาฮ่องกงเนี่ยพี่ตาย ปีอ๋อตอนแรกสั่งเพียงแค่กูเลี้ยงจีเด็กกูเพียงชาเลยเด้ดีใจมาเว้ตัวรู้สิอาเสียจีบอูลูเย่เนี่ยเอาแต่ละจ้าเราจุยไล่ตัวบุษเซียนเนี่ยปุ่นลีชนัวเลยดีข้ามาเปลี่ยนเส้นสกาวเชก้าอ๋อเนี่ยนี่อาชีพที่จ่ายเมาเย่เนี่ยเอาไปละลาละลาจ้าเพียงยี่ลีไปเลยเต้าจ้าอ๋อหมอปีบอกว่าดีลูกสุก้าตัวรู้ติงอาเมกิมเช่นนี่เลยสิโรกุญจีเอจ้าวแต่สิเดี๋ยวตีลูรานี่ เอ้ยชีทันตมานี่เอากูจะเอาไม่ใช่จะเอาชาก้าไม่แม้จีเมลูดาใส่กูไล่ใจถ้าจะเอาบุษเซียรู้สิเอากูอุติบีชาวลานี่เลยชีทันตมานี่เอากาปัจจุบันต้องเปลี่ยนเปลี่ยนสูตรจะไม่ใช่เว้ยจะเอาแต่ส่งที่อากิซาชิโลตุรุสิโอใส่ใส่ไม่แม้จีชาวลาจาร์เป็นเซมิวชีทันตมานี่เอากาบุษเซียเนี่ยบุรีทุนโอพยายามทำตัวเนี่ยนี่อาเอชิโอชาวลาเรคามาที่ส่งเชลัยเดบุษเซียรู้นี่เอากาเลย ชีทันตมาเนี่ยกูปัจจุบันมาสมัยพี่มีเป็นเจ้าซีซีเนี่ยมั่วใจเลยที่เชื่อมาเว้ยชีทันตมาดูเงี้ยเดียวกับผู้สัมผัสยังยังเอางงจีก้าไปยาเลยตู้จารถทำเองจุ้ยบีจู่กูบาลูมจุ้ยยาละเลยจ้าเฮ้ยเลี้ยวเลี้ยแต่จ้ามีชีแต่เสียเทียบอยู่เลยเดชีทันตมาเยสกาจ้าผู้สัมผัสยังบุรีจูมาภาษาการีเฮกันเนี่ยแต่ชดตามีแต่ใช่เนี่ยมาเว้ยบุรีจูมาเลยผู้สัมผัสยังยังเอาเดเล ไอ้ลูกเยี่ยชีทันตมาเนี่ยเอาเยี่ยมยันเอาเดเลจีเป็นลูกมาหน้ามเลยนายเอาเพี้ยนี่ไอ้หนาวผู้เสียบยาป้าเป็นลูกมั้งมองยังบ่าวเปล่าเลยป้าทำไมเลยที่ลูกเจ้าแอ้แอ้มูชาเนี่ยเปลี่ยนไม่ได้จีที่ข้ามาชีทันตมาเนี่ยเอากาผู้เสียบยาเนี่ยผู้ลีทุนุเยี่ยมยันเอาจีก้าจะหาหาเนี่ยเจเจเล่าเล่าอีชิมอะไรใจตัวเยี่ยชีเดนี่อาแต่ไม่เปลี่ยวเท่ากับจีเพี้ยนี่ก้าเมียนาลีอาเลยจีไล่ก้ามา ไปยืนยืนปูเบี้ยวจังเลยตัวเองลุทิยาเลยที่เอชนิโอพยักเนยใช้สามีไรเดบุษเซียบยาปูลีทุยเอ็มยันเอาดัชชี่ไรก้าแทนเส้นตบตาเมาอูมาตาเมาอีเฮงก็ตาเมาที่มาชีทันตมาเนี่ยเอาสาบุทำไมเปลี่ยนแค่เสมากว่าไอ้ลูแลนออนไลน์เลยอะงาตาเมาอะงาเปียวเป็นเอเทลาร์เลยทำไมเนี่ยทุกูกับยากยาจูลาบิโอชีทันตมาเนี่ยเอาเยี่ยชีมาชาบีไรเด ไอ้ใช่เนาะปัจจุบันมาเปลี่ยนรูปเนี่ยทหารเนี่ยชิมอันนี้จ้าเลยชีทันตมาเนี่ยก้าผู้สัมผัสเนี่ยปุ่นลีทุนุเยี่ยมเนี่ยเอาตาใส่ปีอ๋อจีเมจีเนี่ยที่เนาะผู้สัมผัสก็สาจารีกว่าที่รู้สูไลจ่อชีทันตมาเนี่ยก้าเลยไอ้ยังทำไม่เนี่ยเห็นนี่เทจารีงก็เปลี่ยวพักกูเก้าชูไลก้าน้ากูเปลี่ยนไม่ยอมเลยตัวใจผู้ลีทุนอ่ะมองยังรู้ที่มาทำสาจารีอู่ละที่รู้ไม่ไลจ่อชีทันตมาเนี่ยเอาตัว น้องกูเปลี่ยนเล่มจีจารอไปเจ้าตัวเอียมีตาสูรีตัวชูตัวมันลุลีแต่เนี่ยมีมือเชียบเปลี่ยนเพียแต่เนี่ยจูเอ็งยี่เอาไว้สามมาปาร์เลยชีทันตมาเนี่ยก้าเสียอุจิเอปวานีเปลี่ยนเส้นตัวจ้าก้ามาดูจุดจะพีพีเนี่ยจูเห็นตัวจ้าเลยดีข้ามาบุรีจูอาตรงชีเนี่ยลีแต่เนี่ยจูจูโตพีก้องก้องอยู่เลสักแค่เนี่ยไปเทมาเย่ดีลูนกกาเนี่ยมาเว้ยมือเชียบเปลี่ยนเลยดีอาบุษเซียบยาเลย สาวๆตูทำไมจะเห็นใจนิวส่งไปไล่เจ้ากูสิโอน่าจะขับยันตัวจีบด้วยทายาการนี้ทำไม่เปลี่ยนเลยจ้าทำไมไม่ปูเสียมยาเอซีจ้าที่ข้ามาปูพี่ออกมาแล้วเราเชื่อเพียงละก้าเนี่ยมาเว็บยังไม่เอาทันซาเลยมีตัวเอ็ดจีเจมาเลยเอ็นเนี่ยเอาเปลี่ยนไปตัวจีก้ามาแบบนี้ได้แบบนี้อาจจะมีเงินอยู่ด้วยไล่ชาวมาสู้ยังก้าใส่ก้าลูลูเจ้าหนี้มีอะไรชาวลาจ้าแล้วจะชาวลูยัยลูเจได้ใส่เขตมีอ่ะ ไอ้เสียงเป็นกงชาวสาวเวลาดานเองเอาแล้วจะมั่งเวกินูมีแต่มีอภัยริวขยี้อุจูปิวเนจารีชาวตุชาวตาตะโชดด้วยไรใช่ไอ้ดูรีอาลัวเลยแล้วเทมามีกว่าแม่เอ็นยูกันสังท้าจ้ากะทำไมจุยเอ็กเห็นจ้าแม่เอ็นชี้อาสิวชี้อันนี้อุสังบิโอข้อสังตัวใจไอ้เทมาเอาแล้วจะมั่งเวกินูแต่ช้าเช่นเดิมลิงอาชาวแข่งกะไอ้เสียงเป็นกงชาวตะจีอุปยอยเอ็นจีสิวไล่ป่าตัวกะช่วยช่วยมีแต่มีเห็นตาแม่เต็นเต็นเซ ช่วยฉันตั้งแต่นี้แต่ฉันอายุตั้งมีอภัยริยาช่วยจุยอาศิวายอันนี้เงี้ยจังจริงเนี่ยเอ็งอยากให้นิสิโอไล่ป่าตัวใจช่วยจ้าบ้าช่วยจ้าบ้าเจ้าตัวแค่โซโซกระยำโยนิจาระอีแต่แค่นี้
แต่จีอูเปียวรู้เย่เช้าวันเจจีด้วยเวลาจานเนี่ยแต่จีก็รอต้องช่วยเปย์ไปเลยจะเก็บเอวิปิวปิวสีจูตาวจ้าไล่ชาเลยเอเดียวเอ็มบอกว่าหามีเปย์ยี่เลยจะเก็บน้ำมาเจแต่จีอูเปียวเลยอคุเซนดีเปล่าล้อแต่จีพี่นี่มันไม่ตีเลยจานเนี่ยมันจะมีอังแลนด์ดอมังเวกินูจะตายกูเอี้ยพอท่าสิวไปขอบูด้วยเซมิชิเรลีจานเนี่ยแล้วขอไล่เจมังเวกินูเอี้ยบอกเจ้าเด็กค่ะ ทำไมวันตรงนี้วันเส้นเต็มเปลี่ยนทาราวด้วยลายชาบิโอที่ทำไมวันนี้จะจะแค่แค่เปลี่ยนบิโอสาวนี่จ้าเลยชัวร์จุยอ่ะไม่มาเปลี่ยนจะตายกูเลยด้วยลายชาเลยไม่ต้องมีเรื่องยาลาจ้าอีพี่ทาริงทาไรจ้าเลยมองลุไปบอกว่าสุดท้ายนี่จะมาไม่ตีบ่าวเขาป่าดอจะดูอะไรลีที่บอกว่ามาเปลี่ยนน้องน้องบัวรอไอ้ลูลีมยาลาจ้าป้าจ้าไปเอ๊ะเอเชียสีเป็นกงชัวร์ไม่มาเปลี่ยนเลยอ่ะมันเวกินูไม่ต้องมีอภัยอุทิศในลายจ้าเนี่ย ตัวเช่นเดียวกับสุไลจ้าเอเชียสีเป็นกงชัวร์ตัวจี้อารอมันเวกินูทำไมวายเอ๋ขั้นแรกแล้วมาทายบีโอก่อนจะมีอย่างเนี้ยกายซาจับยาลูราชินเลยเปียวเจ้าดูชัวร์อ๋อไม่ต้องมีเดียวอคุโลเอวิปิวยาเราเว้จีว่าเราว่าเจนันนี่จาราบยาที่ลูสุรอไม่ต้องมีอังแลนด์อ๋อมันเวกี้อะไรโอเคบ้างตัวจี้เอจะมารู้อะไรตัวจี้เมนูชัวร์ลูรีอคุโลจะกู้จะกัดทำไมไปจีเราเว้เจสุดเดียวมันเศร้ามาอู อันนี้ตัวจีเนี่ยตัวจีก็รอบมาจ้ะจะว่าลงเลยที่เนี่ยป่วยจีบด้วยชาวลาเขาจะบ่าวจะมาดูเลยจะเล็บยามีอ๋อเอวิปิวจินลูบ้างบางวิคีเอสก้าสมาร์โอชัวร์ตัวจีอุปยรู้สนิมเอาเนี่ยดูทำไมวันปีมาเอแค่นี้ชัวร์แค่อายุตั้มีตัดตายก้าเอ็มลูกเอ็มลูกเนี่ยใส่ใส่เป็นชินิจ่ายที่น้าบางวิคีอาตัวเย่ทำไมวันปีมาจะพี่เนี่ยจะแค่ปีนิจ่ายไม่มาเปลี่ยนตัดตายปะกูเลยก้าที่อันนั้นมาเรียวเวลาจีจ่าไม่มาเข้าละฮะ ไอ้ลูกทับเบียวสู้ไล่เลียแมงวิกินเอ็มยังลงเจนส่งมีตัวเองชัวร์แค่อายุตั้มมีเดียมยันน่ากว่าคะแนนเปียตัวเบียวอพยพยากาศเจริญแต่เนี่ยอาจจะเจงงอตีลูกเบียวเปียวไล่ใจโอ้จู่จู่มาลานายุทธ์เนี่ยไปเงียบมาจ่อจู่ๆเลยที่ยามีเบสุยาวมาจ่อที่ใช่มาเว้แมงวิกิอาจะช้าลงมาเปียวรีบไปกูเลยก้าไม่เห็นเปียวเมลเอเลี่ยลงมาเปียวรีอาเลยอาทิตย์ที่เขาองอเปียวจะช้าไปกูมยันน่ารวยท่าใจ ชัวร์จะจีอุปยาวเลยก็จะยาบีจะยาเป็นเสถียรทุกเสถียรจะส่งตะกุ้งเสบียวพงผีท่าจ้าบุตัวใหญ่ชัวร์ตาเรียวไม่ใหญ่ไม่เฉยแล้วแล้วปีนี้เจ้าอันนี้ไงใช่มีตัวเองมันวิ่งขึ้นมาไม่ต้องมีจะสัวซาลาซาทำไมเอาไปพี่องเสบียวมาซาในโนเวแต่เดียวกูสิเนี่ยพี่กงใจจะเกี่ยวไม่ต้องมีมันวิ่งขึ้นกูเลยฮอร์รี่สีโอกุญจิโอลากเฮสิงเรียอันนี้เป็นวิ่งจีอาชัวร์สับเวมใจจ้าเจ้าอาทุเซวินจะซาเนี่ยพี่นี่เขยา ถ้าเจ้าอคุโลจะยาลงตันยี่ตันยุทธ์เทียสีเปียมยันนับยัดดีเนี่ยจะไปจีบุจังพี่บีเนี่ยเสนีเราหรอปุโรเราจะเอาพี่นี่ใช่ไม่ต้องมีมังวิคโนไปแต่จีอุปยรู้เองอันนี้ทำไมสานี่ใช่ไหมชัวร์เลยไปสิยาเวจีจะไหนตัวเดียวเองมาเลยเห็นตาเมจินจินเซนเนี่ยช่วยฉันตั้งแต่รูปไปไม่กลีอควยจะเพลวเอ็กซ์จุ้ยมือเนี่ยชัวร์ตัวชัวร์ตาลีเอซีตนาตาตากังบอกว่าเลย ทำไมซาสเวไว้จิ๋วอ่ะพี่เจนเนี่ยนี่เอาเจคินไปทาร์เรฮิ้งควดจีพี่ฮูเอจีเอียจะเคว้ยเคว้ยลาปูเรฮิ้งควดจี้อ่ะสเวเฮียพี่มาเลี้ยงจีเรอ่ะพี่เพี้ยนี่ซาจานอกลีมารุป้ามาอามนาจานเนี่ยเฮ้มีสวยมะยี่จังบ้านน่ะอ๋อฮูมีแต่มีอยู่ทำไมเลี้ยบาลีเทปีบ่าวล่ะอีเอี้ยเจ้าจันยามาพยามบุปผาสิเลจิ๋วพายไทยนี่เร่ไม่มาอีเดียวกะแต่เชิดเชิดตุยเลี้ยบิโอสังกะ ทำไมวันเสาร์นั่นแหละจีบีโอลูลีเดมิชิเอแค่นี้เห็นตาเมจินเจนโนมีแต่มีแต่ตายกันเลยแต่ละเราเล่นสาวเนี่ยเฉยเนี่ยอุริยาห้องเราเพียกาซาเราไม่ได้ในใจจังก็ไม่พอในเอาไปซาจารีตัวสาวนี่ทำไมวันจีบีมาเลยชัวร์แกมีแต่มีเดียแต่ยังจะต้องจีบีโอกันอ่ะจะเพี้ยนเพี้ยนเนี่ยแค่ปีนี้จ้าก้าชัวร์เรียจะช่วยเจ้าจ้าแค่ช่วยเรียรู้ว่าเจ้าเล่นสีขี้ขันเนี่ยแล้วต้องบัวเรียวเล่นเต็มตัวท่าบีโอยุ่งเงี้ยปีจ้าย ดีลูบีอาลูเอจาริโอลิฮามตัวอังลูแล้วไก่เป็นในใจชาวจาริอาเล็กเนี่ยเชยชาลาเนี่ยเอี้ยใจพงน่ากลัวอ่ะเมาเนี่ยตัวบีโอลาป้าชอบปีสุเรมิตามิริโอเช้าเมียงบีโอจิชูในใจเอี้ยเดียดจูตาริเอเมริอาเล่คลีริโอคาเทควินซีบีโอเอี้ยลิกาเทมาเอี้ยเทียนิกาเมตามิริโอเมียจามะเคจามะงี้ใส่จีในใจจามิเมเอี้ยชัวร์แค่เอี้ยเชนีเนี่ยจูมิตามิริโอลาบีจิชูเย่เอี้ยแค่ในใจชาวจาริอา อคุณเซนตีจะไปเป็นเนี่ยกำเลสุราเราไม่มีเจ้าเลยเป็นเสถียรกูขึ้นจ้ามาเลสุราเลยไม่มีเป็นเนี่ย
อาลัวตามันมีบัวเอเดียวทำไมไปจุยจัดตลอดตาบัวทับอยู่เอแค่นี้จ้ารันเนี่ยจุเรลีที่เชื่อมาเป็นเหตุทำให้จริงๆสิ่งอาไว้เลยอาไม่จีว่าตัวนู้นตัวเองทำไมประกันเนี่ยขัดใจเลยที่อาจีอยู่งั้นมารู้ย่าจ้าเองป่วยอยู่เลยลากให้จ้าเนาะเจ้าก็โหยจีอยู่รู้คือลากาหน้าไม่จีเกเรไม่ได้มีมาช่วยเลยสู้หันสู้เปล่าใจสู้มาจ้ะ สาวๆอาบังอายินตันตันเนี่ยอ๋อเหี้ยบีอ๋อเอแค่นี้เลยไม่มาจีอาเห็นตาเมจินจินสิงเอสกาเจ้าเช่นเช่นสุดลุ่มยาซีมยาหนาเปียตายบีอ๋อตุยเอียบยังมุพเลจีอามีสาวแต่ด้วยสุดท้ายแล้วเนี่ยตูบีอ๋อตะกาเลิกนี่ทำไมไว้บีมาเอแค่นี้จ้าเลยชัวร์แค่ไม่มาเรียเลยโชติเอ๋มีอยู่จีเนี่ยยังตาไล่ตลุ่มเช่นเช่นเมื่อตันเต็กกงจ้าเลยที่เอ๋ชินีรีอาลูรอทำไมเงาบีอ๋อสานิจ้าเลยเห็นตาเมจินจินสิงนัวอามูเมอแมมเมเนี่ยพลุ่
ดีจ้าเลยพี่จีโน่ช่วยฉันตั้งแต่ตู้เนี่ยไปเจอกับพี่ทมิสานี่เห็นตาเมย์เต้นเต้นเสียวแต่ตอนนี้อาตาจุนทุไลเจยันนี่อาจูบแบบว่าเกี่ยวกับพี่มีอะไรก็สั่งเลยเจตอนนี้มามาเจมามาเจมินดามีมาทุเรียแต่เช้นสูรุพี่อยากเอาไหมมามาเจโน่พลูนี่ไม่มาตีจะมาพี่นี่ยันนี่อาหูจูบแบบว่าพี่เอเล็ตจะพักกะมามาเจเล่นพี่เอเล่มาหูกูสูยอจอร์เรสเซียงพี่จะเล่นตาเช่พี่ไม่หนีบ้านเนาะ ที่ใช่มาเว้มิสเวมาทำไมเอากูไก่เห็นตาเมย์เดินเดินเสียงเลยเนี่ยช่วยฉันตั้งแต่หนูยังน่าอยากลากาทำไมไล่เมย์ไปอยู่แต่ส่งที่เอาจ้ามีตัวเห็นเนี่ยสงกรานต์อยู่ไกลกันไม่ชอบมาเลยน่าใส่ท้องเนี่ยเห็นตาเมย์เดินเดินเสียงทำไมเธอไม่ไปอยู่เนี่ยมิสเวมาแล้วก็พี่เอ๋ช่วยฉันตั้งแต่หัวเสียบอยู่เลยจ้ะเขาบอกตั้งแต่เย่มามาเดินเลยลิไอ้เย่จะเอาคู่เปลี่ยนด้วยเอาคู่จะเต้นท่ามีเย่แต่แกสู้ลิไอ้ใช่มามามาเดิน
เฮต้าเมย์จริงๆเสียงเงี้ยสก้ามาส่งมีมาเบ้เบียร์เชียบีน่าเท่านี้เลยมีสวยมาเย่อเมริกาบีโอชาวยันออนไลน์แต่เนื้อดูตัวเย่เลือดเทียทำไมโอกาสเลยเอากูลุจ่าตายโยตี้ทำไมโอ้ลุจ่าตายแต่เนื้อดูชาวยันบีโอออนไลน์แต่เจ้าเฮต้าเมย์เนี่ยช่วยฉันตั้งแต่อับปางเว้ยเสาร์พยาเจ้าตมารียาวิสวยมาเย่เมียนาวแลนซี่ไลมิเลียตัวเย่เอ็มมูจ่าแต่ส่งตะคู่เชมีตัวบีโอแอนออสยาเกาลาเอาเท้าจ้าตรงลงนี้เลยสุราวดุยไลชัย จะใช่เนี่ยมาเป็นเห็นตาเมย์จริงๆเสียงเอ็ดดูยาเฮ้ยมาลุเนี่ยพี่นี่สกาวจ้าเลยตาเนี่ยที่ไม่กี่เลียบาลุตเล่าตาอมูจ้าพี่ตัวชาลาเลยเอ้ยเอ็ดดูเห็นตาเมย์จริงๆเสียงอู้เดียตาดูมีอย่างมาเข้าปุ๊บช่วยฉันตั้งแต่เนี่ยดูตัวอพยาจะเจ้าเจ้าเห็นตาเมย์เนี่ยวันที่เจ้ามาเลยน้าเลียขัดใจเอ็ดดูพี่เนี่ยพี่กงจ้าเลยเกลเลสยาย เจ้าดูเสียทีเปลี่ยนไม่ยอมไล่ปุ๊บมันนี่บ้านเนี่ยหรอพี่เจ้าดูเลยทำไมสาบีกาซาสุโรไปกลีบาลีชาวที่กุ้งสกันนี่เป็นแล้วสิชาวตัวบารอมีเสียสิอาทำไมสาบีเปลี่ยนไล่ปุ๊บเปลี่ยนเลสยาโกซีโอกุยเอสนาอุชาวขามาชักไข่ไล่เจอันนี้ขามาเล่มาดูว่าน้ามากระไรปาลาเรตชาเลียมาตุเรียวตชาเลนจิลาเจอุชิมยารุโกพี่ป้ามลาสยารุเย่เจ้าดูตัวจี้อาเสียทีไล่ปุ๊บเก็บบาลูอาจารย์จะมาไล่จ้าบี้ ตัวจ้าเกี่ยวกับชีวาบี้เจ้าดูเลยเป็นมาสักเองเป็นคนเลี้ยงบาลีชาวจีบีก็จะไว้ในเล่ตเล่นนั่นเล่เว้นบีก็แก้สั่งจำมาลูกบ้าเลยทำไมเอ๋สก้ามาส่งเกี่ยมาชีจวนเมตตาปฏิเสธตัวเองว่าตนาใจหลังก็จะไว้ในกูชาวบีก็จีจินตีจังเปลี่ยนไปเนี่ยเลยมาทำไมเลยปัจจุบันมาสับบีก็มาเปลี่ยนไปเนี่ยสิ่งที่กูจะอยู่ปากกาหมาหนีเลยเล่นจริยามาเล่หัวเชียบไปเลย เสียสิอาได้เชื่อชื่อมีอาป่าวเองเมื่อได้ช่วยทางเชนเองชื่อจวนเมื่อได้ยาเล็บวานีอดีตที่เส้นลายใจน้าก็หนีไล่ป่าลาเร่เล็บวานได้ช้าพ่อตาเร็วจีนี้อาหนีแล้วเส้นชาวจ้าบูจวนและออนไลน์ใจอันนี้น้าเสียสิอาได้เชื่อชื่อมีอารมณ์เพียอันน้าสิบเป็นกงชัวเล่ตมานี่เอากูน้าเส้นลายจ้ากาสิโอกุ้งเป็นจิ๋วกันแล้วเพียบเพียวชาวลาเกจารีอันน้าสิบเป็นกงชัวไล่ปูจารีเล่เนสิอาเล่เสียสิอาอุ้ยชื่อมีอารมณ์กูน้าเส้นลายจ้าปีอันเน่กระตุกเก
ตัวเปียจ่อลาจากุ้งเปียนสิยาสังขารซาลายาจ่อเตียวเนี่ยเตียวลุลงกุ้งเล่าชงตามีเนียชาร์กุ้งเปียนอยู่เพียดได้ลาเรลีบุลีดียาโรตัวเสือเปียสิยาเอกันไซตินี่เรตเตอตันตาจานเนียชาร์ดาวิเม่ทุเซน่ามีสิ่งเดียวแล้วมีเนียเรกุ้งเปียนสิจุนไซน์เนจายานียาสิโอมีจิไลสิยาเสือเปียมีอย่างซาหนามจุยาเวเนเม่เม่มองเลียชินิจิเม่ ดีใจมาเวชียาตัวนี้ได้เจอชิมยาละโอ้ดูสักกาลี
เอ็กซ์ไซน์น้องตีนี่จะไปอยู่ละที่ลูซูไลลี่อาเมื่อตาช่วยทางเชนัวมีเนื้อเชื้อสายอุติบิชาวนี่เลยซีโรกุยสก้าสั่งเสียงเชียร์กูแล้วมีอะไรกันไซเดนโอจานี่จะไปเออจีเอจูดูเซฟเฟย์มาทุนทารีมีอย่างนี้ไปเลยเราแล้วมันมีอะไรบ้างล่ะเอริกามาสั่งเสียงอุชิมยาเลยเขาบอกมีตาเอจูลาโรวาที่กุยเอไปมาเล็บเป็นมังลาจาราบะกุยเนี่ยมาเลยเป็นสูรุ ข้าสาวเราเมียเนี่ยเป็นเอาชีรามาเผาไปว่าเจ้าเมียสั่งสินชีเรนี่เอาไม่มีอะไรบ้างเลยแม่โน่ซีโร่กุยพินซีอาเป็นมีมีสูรุจะเป็นจริมาเป้าอย่างมันนี่เวเน่เมียพูดชาวบ้านดีตาหุ่นยาสุสุดีนี่ยาสุสุชีเลยจ้าเป็นขยี้จะจ่ายแค่ปั๊บเลยเว้นเจมาเลยซีโร่กุยพินซีเอ็นน่าตาเนียริโอนี่ข้ามาเปลี่ยนเจมียาไปไหมกุยเซกูเมจิมียาสาวทารีสั่งสินโอโรมีอย่างกลิ่นยาเราแล้วมันมียาราก้า ตัวจะเอาตัวกูทุกทุกสิ่งเช่นนี้ไอ้ที่มาเป็นชีวิตมีตาโตจะว่าที่ส่งเชลัยก็แล้วอย่างพี่จานี่เลยสิ่งกูจะเป็นไปเลยกูเล็บไปจีไรเช่พี่โอ้จีจะดูแลนี่ไปหรอมาเล่าเปล่าเนาะฮ่าฮ่าก้าวเหี้ยเป้าสวยนี่อะไรเจ้เป็นยังยังกันนี่เลยแล้วจะกูเอาการนอนกับว่าจะชิวชิวน้ำมันนี่แต่เนื้อตัวจะส่งที่เอาเมียพี่โอ้เจ้าหนังก็เชี่ยวสมตัวเรา ที่เล็บออกมาปลาจ่าเลยไม่ได้มีมังวิคโนพยาเลยเลี้ยงใจนิโอและเนตินตินจิจิสุกันก็ตัวเล็กขนาดกุลีดิโออัตตาจงท้าจ่าเลยที่ใช่มาเว้ยมังวิคโนเลนเอกเลียกาไล่ปลาลาเลยเห็นตาเมตินตินสิเนช่วยฉันตั้งแต่นู่นเลยอะเลี้ยงมังดีตัวเลยจงจงชิชิแต่เนี่ยพี่กูที่เว้ยจงนวลีปีกกันลงนี่วิบะเชื่อสมองลมิจารู แค่จะแค่ในวิบ้าจอยดีมั้งอาการนี่เรามาลีต้องเสียมยาเสียเพี้ยนในวิกว่าใจเย็นนะพ่อจูเราเปียกออกมาสู้ยาเลยฮิเชื่อส่งเลยอาเล่ามาตัวเลยอาคุลูขยี้จะจอยเลยเช้ามาน้อยอาเป็นลูกมาชิมสเปนเนยช่วยสังเกตเพี้ยนในสุราวใส่เปียเล็บเพี้ยนในแล้วออนไลน์ดิตัวเย่หมูจารยาอันนี้จะส่งที่อันนี้เช่นใส่ด้วยนี้อาตัวพี่อีพี่อาในล้อนี้ที่เช้ามาเว้ยไม่ต้องมีอะไรจะมังวิกี้อ่ะ ดูข่าวมาเว้ยเช่นจะมาดูเราป่วยทั้งน้องจ้าบินเนี่ยดูไปเลยที่เราใส่เปลี่ยนเปลี่ยนลีแต่เนี่ยยิ่งอยู่ไรจ้ะเล่นเอาสโลว์บอกว่าไม่ต้องมีเรียลเลยจะเอาเมียนาโก้เดียวจีนภาษาเราใช้มันมันตีพี่กงจ้าเลยไอ้น้องเล่ามาดูกูยิ่งเป็นสุดตัวที่เนี่ยเนี่ยไม่ต้องมีรู้สึกเพื่อเสียเนี่ยแต่ไม่รู้หรอกว่าอู้เฮ้ยเล่นอะไรน่าเศร้าตัวเองน้องจะเปลี่ยนเปลี่ยนเราส่วนเศร้าตัวมาบ้างตัวเมียเนี่ยเล่นอะไรสิ่งที่กูจะอ
ตัวเบนเนตเบนขัดเจเจเป่าหนีเอ็มยี่เป็นเปล่าเปล่าอีปอมาคุยกันหนีเอ็มเล่นเล่นจังหูลายยังจังตายตามยินดีใหญ่ดีใจมาเว้ยยินตามเอ็มจริงจริงเสียจานเอ็มนี่บ้าองเลสใหญ่จะมารู้ว่าดีเล่นเล่นตายตัวมาจะมารู้เตเรสียกูชอบมาละฮะฮู้กูไม่จริงจริงเนี่ยพี่ชอบตัวเอ็มเลยใช่ไหมฮู้ล่ะจ๊อดีลูซูกาเล่นยินดีอะไรสิ่งที่กูอยู่เล่นยูทูบยานี่ ไอ้ข้ามาจะชาเชนธรรมะจะอู้อะไรเอ็งลีเข้าไปฮอรี่เอ็กวินี่อันนี้พี่ชอบตัวเองปูร้างนิยมะเจ้าดูเสียงที่กุยเอ็งสมาชีลาเวเห็นตาเมเน่จะชาเชนธรรมะจะอู้รูปยศสุไลจาร์เรสกาจังเลตมากุยจิมเฮสุตัวนกาลูลูสุอาตัวตุลูปัสกามาเปียมาเปียวเวเมจะเปียวเปียนไซจีนี่จ้าเปียนมังวิกินูเลมังตูปัจจุสุรากาเล ก้าวง่ายใส่ชะกาจะคงจะเลี้ยมเอาไว้เอาเปลี่ยนสูตรจะไม่ใช่เป็นเอาใส่ลุนี้ที่ใช่มาเวตุรุยเลรียจะทารีนวารียาเลตบัวเอากันนี่อดีตยองแกมีอดุนทูนิจัยอันนี้เอาอังเลนจอมังวิกิอาการเหี้ยดิลูซุยเลดูไปที่จินซีบีอ่ะเช่าจ้าบุไปชิโอราโปดิลูซุกาเลบัวนี่เส้นในใจแต่ชูแค่สวาสวาใช้ตมารียาเลตรงที่บ่าวในนาเรเลตมานี่เอากูไม่จ้าจะจานี่ ลูกบอลนี่ว่ามีสิ่งนี้พี่อะไรเลยไม่จ้าตลอดลูกบอลลูนี่ตัวเราเป็นเช่นนี้ตลอดเราเอาไม่ยากเลยจะเก็บไหมเฮ้ยอะไรเช่นนี้เราไม่เข้าปุ่นใจตัวมามาเต้นเสียงอยู่ปุ่มลูกเป็นลูกเช่นอยู่นี่ร้านจ้ะเปียบเสียงสุดๆเนี่ยตัวเราไม่ต้องมีจะตายกันเล็บวันนี้วัยยังต้องการคงเส้นลายใจจะเกิดเราตัวเราเคยอยากชิกาโมกับเปียบสุดนี่จ้าไปไหมเจ้าจ้าตาเจ้าจะลีมาอพอมาป่าไปกุ้มยิงเดียร์นี่พี่ตัวช้าไม่เชื่อจุ่ยเบียว ใส่ตัวยาลีแลนี่มีมาจามีเลตมาเนียกาพามาเปียวยามาเปียวเนี่ยเลรีกูลายาแลนใจอู้เล่ไรกาไอเนียกาเนี่ยจะเรื่องเจ้ามังถ้าตัวจ้าเลย
ตัวเย่เลี้ยวมองตาบัวเลยมาเข้าสู่วัดกลางกลางวันแล้วกันนี่เต้นไล่ลาตัวลูมิวเลี้ยวไปนี่จุดทรมตัวจะเจ้าเจ้ามีนี่รอเรื่อยวิ่งกันเข้าสั่งเนี่ยมีแต่มีอพยพเลี้ยวเจ้าบัวนี่เพ่สิบปีอ่ะสีอ้อกุ้งเปลี่ยนใจสีอ้อกุ้งสกัดเปลี่ยนเปลี่ยนเนี่ยชอบใจตัวเปลี่ยนสีอ้อกุ้งโอ้ที่จ้าไล่มีอันเนี่ยสายสีอ้อกุ้งสีอ้อเย่เอ็กซ์สายที่เนี่ยแต่เปลี่ยนกันเนี่ยจ้าไล่ใช่เฮ้กุ้งสีอ้อเย่
เล่นเล่นเนี่ยเป็นสิ่งกันเลี้ยงชีวิตสิ่งที่คุณจะต้องใช้ชีวิตกับมันเพื่อที่จะจ้างไล่ชาราโกอาลัวจะอันตรอเนี่ยพิจารณาเฮ้ฮับบ้าโตเจ้าตัวพยายามดีนี่เลยใส่แต่ไม่ตอนนี้นี่บ่าวอีสั้นๆหัวเป็นเล่นเล่นปวนนี่ที่แต่ไม่ใช่อะไรที่กูยินยอมมาใช่อะไรสามเณรลีอาหัวเป็นเล่นได้แค่นี้กันนี่โชคดีแค่จังจังได้ลาลาจังพ่อมึงเนี่ยลงไล่สู้ไล่ลุ้นเสียงเป็นอะไร แต่ขาดเลยไปอาเปลือยปลาลามันมาตีเลยสู้ชงสู้แค่ลีเดียเดี๋ยวว่าอยากจะสีดอกกุ้งเปลี่ยนสีเดียมาจะเล่นเล่นเนี่ยชัดใจด้วยปลาเนี่ยนายเอาชีนีตีอาจารย์ตัวเย่เอขวดเดียวเนี่ยเดียวมีเนี่ยชาไปไหมแต่ขาดเลยชีอาเนี่ยจะโตใช้เปลี่ยวชาวตัวเองแค่เงี้ยเสียงแต่มาจะสัวแต่ขอสาระเอากว่าชาวตัวเองเนาะลูลงเต็มกุ้งเส้นเนาะดีลงเนี่ยใส่แต่ปงแต่ใจอาสีอมยันนามูเปลี่ยวชาลาใจตัวเย่เอขวดอยากขยี้จอลีชาตาเนี่ย อันนี้เงี้ยที่กงเล็บเป็นจ้าลาใจที่เช่นที่ตู้เสด็จชายาเสียอุจิเนสั่งสิ่งบัวนี้ทุนีใจเอาเลี้ยมีเอาเนี่ยกูเคยยิ่งยิ่งเอาไม่มีอะไรเดียวที่กูมีเดียพี่บีชาวลายาหนีมาลุลุเนตตัวลีเราชาวยาดานอช่วยฉันตั้งแต่ยังแต่อันนี้เงี้ยมองใครเนี่ยตัวยังสิ่งนี้อาเสียนี่ตอนนี้ลุลิโอมีเอาไม่เนี่ยชาวนี้ใจเห็นตาเมื่อเดือนสิงเนี่ยมันวิเคราะห์เลยตู้ยังเอาไม่เล่นมาแก้มาพี่จังเกเร ช่วยฉันตั้งแต่ยังสกาวเลี้ยบอยู่เปียมาเปียวไหนจ้าไปเสียใจแต่มาอุศูมีเอาไล่หนีย้ายช่วยฉันตั้งแต่ข้าโตโตเช่าหนียากันนี่ขณะเช้าไรก็ลงจิโอจูสนาที่ข้าโตโตเปียงเวลาเจ้าไปไหมน่าจะประกาศจะหูหูได้เนี่ยลีจังช่วยฉันตั้งแต่ยังลงจิอาตัวเองใช่มาลุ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 เปียเนี่ยถ้าจะเอาข้ามาจริงจริงยังไปเวลาปูอากาศจุ่ยเนี่ยลีอันนี้น่าช่วยฉันตั้งแต่ ลีเนี่ยเมื่อเช้าสายอ่ะตู้เย่เจ้าไปกูเล็บอยู่ลงจิ้วเปลี่ยนเวลาเจ้เอ้ยใช่ไหมเว้ยเฮ้ตู้เนี่ยเมื่อเช้าสายมาจะยืนช่วยชาวลานี่จ้าเลยกะลีต้องยาวกูมาเช็มมาเพนเน่ป้ากันเนี่ยจุยไล่ใช่เอ้ยกะลีต้องยาวใช่ไหมในยาวกะต้องเนี่ยช่วยเมื่อกะลีเปลี่ยนตู้เย่เล็กกูช่วยวิชาวลานี่กะลีเจ้าการอนั่นเนี่ยช่วยเว้ยไม่ใช่จ้าตีเจ้าจ้าลีเพื่อเจ้เมื่อกะลีในยาวกะช่วยฉันตั้งแต่วันนี้ไล่จ้าเนี่ย ตัวเย่เป็นเสตียวแล้ววันนี้เอาก็จะหิ้วหิ้วเนี่ยชิมอะไรใจที่กันเลยอยู่ที่อะไรเอ้ยมาตีไปป่วยจีบด้วยคบอยู่ทั้งหลายจานเนี่ยตัวไปเองช่วยฉันตั้งแต่ยังจุ่มส่งเข้ามานั่นเนี่ยช่วยคลีเนียไม่คลีเนียเอาเย่จุ่ยหลายเลยแล้วก็เชื่อที่พี่หลายเปียเชื่อจะเล่นอะไรจุ๊กอะไรอันนี้เราตัวเย่เล่นนับกูสั่งจังก้ามามาชีมามาชีวะภาษาเกาหลีจะจุ๊กจุ๊กเชื่อเปีย ช่วยฉันตั้งแต่เลยลูจิมาป้าป้ามาป้าเนี่ยที่กุ้งเปลี่ยนใจอยู่เพื่อชาวเปียวป่วยหลังจีจารีคลีริโอก็อยู่น่าตั้งมียาเนี่ยไอ้เอกคลีริโอก็อยู่ป่วยสิไรเจ้าที่กุ้งบอกสุ่ยกันในชาวตัวเอกคลีอาช่วยฉันตั้งแต่เลยเปียวตัวเอกเล่นนับแผ่นเนี่ยตั้งแผ่นใจภาษาเกาหลีก็แค่สิเนียที่เราเนี่ยพักกูเลยวันตาอายาเนี่ยเล่าเช่นนี้ช่วยฉันตั้งแต่เปียวมาไม่ใจเช่นนี้ไม่คลีนี่เอาการเลยตัวฉันตั้งแต่ เดียวเมียนาเดียวจีเงินวันตาอายาชิมอะไรใจที่ใช่มาเวช่วยฉันตั้งแต่ชิบูทาร์เอกลี่เอขนาดกว่านี้มีคนนั่นลุลุจะคุณนั่นลุลุอันนั้นเดียวสู้สู้ช้าช้าไรเจช่วยฉันตั้งแต่อาคลี่โอคาเทควินชิบูเลียตัวใหญ่ลุลีน่ากูไล่ปวดใจสิแล้วนั่นไรเสียมาเลี้ยบอยู่ใต้ผ้าทาร์เอกลี่เอเล่นนับพักกะจริงจริงจะจีพี่ตัวกะข้าสังบอกจริงทาร์เอกลี่เอเล่นนับพักกะ อันนี้เงี้ยเป็นปูวิโอลีลาเดียวสิกาเทไลเจช่วยฉันตั้งแต่อาเช็ดเช็ดสุดลูลีลาลาเรคลี่เอขนาดกูจังแต่อันจะเอาพี่ตัวกาเอากูพี่ย่อยย่อยช่วยจานี่เอคลิโอข้าบอกลันนับพันเอทับพี่เอาสวยจริงกามาชิไลเปียเน่ที่ใช่มาเป็นข้าบอกว่าคลี่อาสั้นสั้นลูคุกคุกคิกคิกเนี่ยชิมอ่ะมันนี่เราเป็นเน่ช่วยฉันตั้งแต่ยังยันเอาอีสั้นยันลงนี่เนี่ยเปียมีเอาใส่จีเนี่ยเฮ้ แต่สาธารณะจะช่วยเนี่ยมันยาวปูวิโอลีลาลาเรคขนาดกูเนี่ยตัวเองเลี้ยบอยู่ใต้ผ้าทาร์เอลเดียปูวิโอจริงจริงจะเจ็บเพียไร
ดีโลดินิจะเจ็บพี่ลาลาเน่คลี่เอ็คันอากัวมีคนนั่นนี่จะคนนั่นนี่อะไรมาแค่ไหนละอ๋อทั้งทั้งทานี่พยายามดีคลี่เอ็คัวช่วยเนี่ยมั้ยอ๋อบ้าจังมียาลิลิปิงปิงพี่ลาจาลาเลยพี่อ๋อตุสียาจาเรนนั่นเลยมีคนไม่นั่นอีลูลูเน่คลี่อ๋อชีท่าจาลากาจะพี่พี่เนี่ยมันนายมันนี่พี่ลาเลยช่วยฉันตั้งแต่เดียวภาษากาจะอินอินจะเออออยเน่ที่พี่ลาพี่รีทงจิงกาอีสัสเซ็ปพี่ลา ดีใจมาเว้ยช่วยฉันตั้งแต่ตู้เย็นจะไปมาชีนี่เลยไม่ก็เลยเนี่ยเอาไปกูเลยจีไรจ้าฮึโฮคลีมาเนี่ยไปเอาตัวไปเลยช่วยฉันตั้งแต่เย็นจะลงเนี่ยไปบีตัวไอ้กูจีกันเจ้ามาเนี่ยลงนี่เนี่ยช่างไปจีนี่ไปไหมไอ้ไม่ก็เลยเนี่ยกูจะจังมาจุยเอาแต่ละกูไม่ใจมาจะจีเจ้าตัวเอาที่ก็เลยเนี่ยไปเลยปีโร่งาชีท้ายอะไรก็เลยเอาที่ลูกจุยดีเนี่ยจูช่วยฉันตั้งแต่ มันได้ไม่ได้เนี่ยป่วยจิตอะไรก็เลยเล่นนับปากกูเปลี่ยนวิโอเพียวซาเลยปูจูซาไปไหมคลี่อาตุยเลยไปโอดินดินจะจับผัดด้วยทาบิโอฉันเอาหน้าปากกูกูบอกว่านี่ข้ากูจะทาลียามาโรช่วยฉันตั้งแต่ผู้ไปรู้มามันเล่าตามไม่ยอมตามเพี้ยนเองหน้าปากจะกล่าวนี่นี่เลี้ยงอะไรคลี่แค่หน้ากูจะช่วยฉันตั้งแต่ช่วยที่ช่วยเบาดีจ้าละกันฉันเอาตัวเลยนึกคุยจ้าลูกมันจะเพี้ยนอะไรแต่ใช่เนี่ยมาเบนั่งลงคงตันนี่ยังงูมีละกัน ขณะกูอาจจะยังจะยังพี่ลายดีใจตัวยังเลี้ยงไปอยู่ไม่เลือดจังก็จะไปพัฒนาเลยคลี่เงี้ยมีน่าตัวยังมีน่าหนิวจะพี่พี่เนี่ยจู่กันลายที่มีน่าสุสวาลูคลี่เดียวยังมีน่าเนี่ยจู่มันนี่รอไปเนี่ยแต่ที่จะจบพี่เนี่ยมีสีเปล่านักข่าวเปล่าภาษาเปล่าจีเนี่ยจะมีอีพี่เนี่ยตัวงาบัวสิสิตัวอยู่ตัวยังพี่เนี่ยช่วยฉันตั้งแต่ภาษากาเขยองกันนี่เนี่ยอ๋อเฮ้ย ตัวยังยันนานกันแล้วเลยยันนายอยู่แล้วนับเป็นตัวทูเพชรเปลี่ยนเลยจะไปเมื่อตู้ปอก็จะทายคลีอาอากูเปลี่ยวจำตัวไปขณะกูอาจะสาจะสาปูลูปูลูรีเปลี่ยนเลยดีใจมาเว้ยช่วยฉันตั้งแต่ยังยันลงเนี่ยบูไม่เปลี่ยวเปล่าอีกาตัวเปลี่ยนมาจะแต่งเนี่ยกงออนไลน์จีเงยตาบ่าวออนไลน์จีแต่เนี่ยดูช่วยฉันตั้งแต่มีจีบ่าวน้าเปลี่ยนแล้วก็ยูจูเปลี่ยนเลยจ้าตัวเลย เดี๋ยวที่จะจ้างเลยยังเลยอ๋อแต่เจ้าเสียตอนนี้เห็นตาไม่จริงใจหนูพูดอ่ะช่วยฉันตั้งแต่เลี้ยงใจยานี่อากูอธิรอในเช้าลาใจแล้วอย่างมึงมาพิจารณาสิ่งที่กูยังจำใจอีกจุดตัวเองไม่ต้องมีอภัยเลยสู้ยังจะจีอ๋อให้ไล่ตั้งก็แต่ขณะจุดมาเว้ยสู้ยังยังพิจารณาใจเฮ้ตั้งแต่ปะปะพิจารณาเลยโอ้ลูกบ่าวตั้งแต่ปะพิจารณาเลยมันติวเขาลูกเราไม่ใช่หรอ ช่วยฉันตั้งแต่อารมณ์ปุ้ยจีทาร์เองแต่มาเดียวยังเลอะเทมาเปลี่ยวขวิญยุจ้ากันแต่ที่เล่มมีเยอะนี่ปุ้ยไปมีที่อะไรจีบ่าวจีบ่าวเหตุมีแต่มีมังวิเคียพะรู้มาเส้นทางมิชาร์เรสโซช่วยฉันตั้งแต่ยังปองด้วยเจ้าเทโกและมาเนนนาพี่เบียวก็ไล่จอมาช่วยฉันตั้งแต่ยังยังลงในพุ่ยหาลากาเช้าเช้าพยายามแต่หน้าจริงเนี่ยตัวงาลุ ท่านเจ้าอยู่ในเรียนยังลงแต่สนุกอ่ะผิวเจ๋วันสันนิกาตัวปุ้ยไปทาร์เองใช่ทั้งมารีและจูเล่เกี่ยวกับแต่เนตุนทูเพชรอะไรจีตั้งแต่เฮ้ตั้งแต่ตัวที่อยากไปละเฮ้งารู้ว่าเนี่ยเนี่ยแบบจะต่ออะไรไอ้ข้ามาช่วยฉันตั้งแต่อนามาไว้องค์นี้ตัวเย่อพอเรียนยังนารีอูเดี๋ยวฉันสิไล่จีกาตรงตรงจีฮีอัตตานี่เนี่ยฮู้ฮู้คลีคลี ป้าเบียคลีเลยเห็นตาเมจีเจสัยนูพยายามเลยช่วยฉันตั้งแต่ยังอาศัยสมาชิกย้อนไล่เด็กสักเจ้าพะรู้มาน้ำเลยนายเอาพี่กงใจช่วยฉันตั้งแต่ยังผิวเจวันสันนี้ยังลงแต่สนุกอ่ะร้องกุ้งเพียงเจดเวนจะส่งเดียวกูใช้ใจเปียบยานในชาวพื้นที่นี้ตลอดตัวยังจะกูลงมาเลยช่วยเหลือช่วยนี่นี่ก็เห็นแบบจะส่งนัวเลยพะบุจะกูลงในสิ่งนี้สิ่งนี้เพียงนี้เฮ้เปียวลี่เปียคลีเลยลูก เชื่อใจปะเขาหน้าปะกูสวยขาเช่นเนี่ยไม่ไล่เจเห็นตาเมย์ไม่จ้าช่วยฉันตั้งแต่เนี่ยตัวเนี่ยเป็นเชื่อใจด้วยไรใช่เพียบเปียกูอาทิตย์จริงงอเนี่ยเปียบเปียวเปล่าไรเจไอ้ข้ามาเห็นตาเมย์จะเดินใส่หนูดูใต้กาเลยแล้วอย่างเปียจ้าเนี่ยสีดอกกุ้งจีเป็นเปล่าเลยโอ้ตัวเปียเช่าจ้าเนี่ยจ้าเรียนยันลงนี่เนี่ยจีไรเมียเดี๋ยวกุ้งยังอีจุ่มมาโรสู้จงสู้กันลงจีเรียได้อย่างใจมีเปียมาเมย์เนี่ยจะเล่ยเลยเนี่ยเ
ည်တန်းချစ်ရွှေများကတော့သူ့လေပိုးထားတဲ့လွဲကြီးတွင်ရာကိုရာတွေကိုလမ်းလျှောက်ရင်းနဲ့တရာပြီးတရာစားနေတာကဘယ်နေရာကုန်သွားပြီမှန်းတော့မသိတော့ဒီချိန်ထိသူတို့ကြားနေရတဲ့စိုင်းတန်ဟာဒ
แต่ข้าแต่ข้าเอาไว้อยู่เช่าตัวไรนี่ล่ะไรเนี่ยเอเยี่ยนเสียเนี่ยเราเสียจ้าหนี้จ้าเราเจ้าเสียสิ่งเสียเนี่ยกูวิเคราะห์มันสาบุคคลเนี่ยแต่เจ้าได้ที่สิ่งเนี่ยเราภาษาการตะโกนมาแบบเบี้ยวไปกูนี่กูจะยาวไปจะยาวไว้เนี่ยตัวเด็กที่ชอบมันสาทาร์เอเยี่ยนสิ่งเดียวอุติเช่าเนี่ยไม่ได้ช่วยเราเสียเนี่ยตัวเสียช่วยไม่ได้ตัวจ้ารู้ปฏิเสธหนูอะไรเสียเสียเช่าเนี่ยเราการนี่กูจุ่นเนี่ยกูไล่ปลาละจ้าเลย ชีวิตไม่ได้ตัวจ้าปัสสาวะนับกูจูบเอาที่มาเตียนเนี่ยเช่าลาจ้าพี่ก็ยิ่งปฏิเสธเจ้าตัวเนี่ยนี่อะแค่ว่าลายเด็กคลีมาเลยตีพี่ก็แค่ไม่ใจจริงอุบะสายนี่มาภาษาเปล่านะลูกจ้าตัวเองลูกสุยามละฮ่าฮ่าตัวส่วนยังสกังเรียวปฏิเสธยาปัจจุบันมาเว็บพี่ก็เท่ากันพี่สุจะไม่ใช่เป็นเนี่ยแล้วแต่สับพี่ก็ชอบเนี่ยชอบเนี่ยแต่ก็รู้ตัวยังจุดเดียวเพื่อจะจุดยาลองก็จะไว้ในสิ่งต่างๆเนี่ย อันนี้เราตัวจะว่าตัวบาตาตะกูเรสิกูเชื่อเปล่าเปล่าเลยเจริญอืมที่สิ่งเสียว่าไม่มาลารีดีใช่เนาะจงไล่เช่นตัวพี่อ่ะเปล่าจะกลิ่นยาจุยเนาะล่ะฮะตัวจะรู้ที่อันตาสาบีมาเปล่าไม่เห็นที่ข้ามาได้เชื่อเปล่าก็ยังเริงงูทายลีดันเนอเอาเงาเลยเจให้กันตัวจะเดาที่เดาเดียวเปล่าไม่เนี่ยชอบมาตาชอบเส้น ปฏิเสธเนี่ยจะทำไปตามเรียลเลยไม่มามีมันนี่นายมันใช่นายพี่เจเจตัวจ่อยเจ้าตีท้าปีตาพี่เลยอ่ะจะเอาจะเปล่าเนี่ยมันจีมันเนี่ยไว้เปล่าเลยจ้าฮะงานนี่กว่าที่มาไปตั้งลูกไปลายมันมาตีพี่นี่อะไรเถอะไม่จะน่าท้าร้ายเลยจะมั้งชีวิตไม่ตามมือลูกจ่อยเลยก้าวสาวไม่ตามยาพี่ตัวจ่อยลูกเปล่าเนี่ยรอเลยดูยังจะคุยจีลงสีแค่ยาร้านเนี่ยอ่ะทุกไปเปล่าพี่ยาไม่พี่ไปเปล่า แต่แกรู้อะคุณรู้ว่าแคมเปญแต่จิ๋วชีวิตแต่เนี่ยมันที่ไม่มีสกามมากเปล่าเราไม่สู้ท่านเองชีวิตเราต้องถูกต้องตายอ่ะแต่ถ้าที่อ่ะมันจะมีอะไรสิ่งแค่นี้จ้าเรื่องสักกว่าจุดมาลูกเจ้ามันจะมีอะไรพี่เสียเอาการนี้แค่ไหนพี่พี่บูชูเนี่ยพี่เบียวลงสีจัดจ้าระกาท้องเสียไม่ลีอันนี้เราภาษาเขามาทับเบียวมาเบียวจ้าเราเป็นนกสีกาเสียสิ่งเสียกูอุติเบียวเสร็จแล้วเช่าลาจ้าเลยแต่ข้าจะข้าไว้ใจลาเรื่อยบูเรมาพอลงเนี่ย ตัวเองยังน่ากูจะเสียดวงเวลาจังสับเพี้ยนเพี้ยนเนี่ยปุ๊บสับปุ๊บเราอีเพี้ยนเนี่ยที่เราเต้นหมดเต้นสายช่วยดีเนี่ยจ้ากูแต่กูลองสิกกับแกชัดๆเพี้ยนดีใจอ่ะเสียสิ่งเสียสิ่งมีเงี้ยชอบกูตาสกันดีใจไอ้ที่มาเว้ยตัวเราเพี้ยนเนี่ยยันได้เช่นสายบีชาวลานีใจเลยดูที่ยาวสานียาวสากูแล้วอย่างมัวมัวมัวเอามามาเช่นมาช้าช่วยไล่ใจที่เราไม่ได้เช่นสายบีชาวลานีเลยตัวเรีย เลยรีกันนี่ตัวอย่างเล่าเล่าไปอยู่เพียงละจ้าเลยตัวเรียเพี้ยนจุกะตัวเรียเป็นคนบ่มาเลยเป้าจู่เป้าพยานเนี่ยทุนเสียตัวแทนละจ้าเลยอ๋อดีลูรีเนี่ยคู่ใจมาเล่าเต็มไปอยู่เพียงละจ้าเลยเต็มไปเองช่วยเจ้าเหี้ยแต่เมื่อการเชิงการตุ้ยไล่ไปไหมไอ้ตัวเรียไม่เล่าเนี่ยทุกทุกจ้าตัวเจ้าคุยตาเรียไม่น่ารู้ใส่จีนเช่าละจ้าเราตัดที่ถามมีอะไรจีจะพี่พี่เนี่ยไอ้เรียเป้าจู่เป้าพยานเนี่ยแทนละเรื่องตรงอย่าง แต่เชื่อสื่อมารู้เรื่องนี้อยู่ช่างลายใจมาตัวเย็นเอาการนี้ค่อยๆไล่ไปอยู่ช่างลายวับไปขโมยเนื้อลูกเดียวกูทับไปอยู่ด้วยลายชาบยันเนี่ยไอ้เย่วับไปขโมยสังทารีตัวเลยเสียหนี้ตัวนี้ลูเรลูเบ้แต่เชื่อสื่อมารู้เรื่องคุยกูอีสั่นเสียงยันลงนี้เนี่ยใส่จีนช่างลายยันเนี่ยเฮ้ยที่ลูเรียงารู้บาลูเดินเล่าดาวสู้ๆไว้ใส่จีนนี่เบียวลานี่ยาร์เลยไอ้ตัวเรียงารู้ว่าแต่เชื่อสื่อมารู้เนี่ยปะคงจีนช่างก้า เนี่ยเจ้าเป็นสิ่งเจ้าตัวที่ตายเนี่ยเจ้าจะทำแค่เป็นเนี่ยสองสองเงี้ยเนี่ยใส่จีตัวใจดีใจตัวเนี่ยมันเล่นมากเนี่ยเนี่ยเชื่อใจเบียวชาวลานีเป็นเนี่ยลุยที่เอากูทับเบียวจุ่ยไล่ชาเป็นเนี่ยไอ้ลุยเนี่ยมันเอาเบียวไล่ชาบามาอุ้ยเบียวมีอารมณ์ลุซัวเบียวดูสุดโลกภาษาเก่าเห็นกันได้เชี่ยวชาญมีเฮ้ยที่ลุยเนี่ยมันเอาบามาเป็นลูกมาจีลูมีลูมาเต้นจอยท้าเขาชาลูอามาโยจิอาการเล่นเป็นนิบิโอ แม่นี่จะลงอะไรนักเขาใช่ไหมทุกทุกจะใจสิเนี่ยปลุยจะเข้าในเราดูเนี่ยที่เอ็มยิ่งกวนใจอุ้ยเชี่ยมยาลูกเพียเชี่ยนั่นในเราบ้าตามจะพิจารณาจะเต็มมือเนี่ยจะพิจารณาท่าตาใจเสียสียาได้เชื่อเชี่ยมยาเนี่ยดูอาลงยังไม่ติดใจเทมากาอากูโลน่าเลยอยากเข้าไปอยู่ทุกทุกสัปดาห์เนี่ยมีกวนในใจใส่เทมาตู้มาแต่แค่สามในใจจ้าเปียที่รู้ต้องเชี่ยนี่เดียวเลยจะส่งที่เอาเนี่ย แม่นี่เนี่ยรู้ว่าอุ้ยเมียรู้อภัยเนี่ยปะคงจะพูดชาวบ้านน่าจะเป็นสิ่งที่แรงใจจริงเนี่ยเพียงชาวตายตัวเองเนี่ยรู้อสูรียาเลยเชื่อในชาวตัวจ้าเลยตัวเองนี่ดูตัวเองเพื่ออุ้ยสั่นเนี่ยใส่จีตัวละแต่ไม่จ้าไล่เป่าอารมณ์สูงสีละมาเชื่อในงานแล้วบอก
เสียสิอาตั้งใจช่วยมีอาป้าเว้ไม่ได้ช่วยเราเช่นนู้นลูซูเน่ยันเช่นใส่เบียวขั้นแรกน่ะชาวลาจาร์ลูดซูโอตุยไล่ชาบยันเน่เชื่อว่าลูอาเป็นคนบ่มาเป้าดูตลาดกูทันชาบียวไอ้ลูเย่น้าก้ากันเลยชาวลาเร่ตุยเป็นคนบ่มาเลยเป้าพยานตลาดไอ้เย่น้ามาทุนเจดีตะคู่ใจเย่เน่จะพี่ไปชาวลาเร่ลูโอตุยไล่ชาบยันเน่ไอ้ลูเร่อาลูเย่ไม่ลงเนียเลยเชื่อชาวตัวจาร์ลูซูเย่นี่ดูลู อีสั่นๆยิ้มเว้ยเนี่ยใส่ใจเนี่ยช่างนิจาระสั่นๆตั้งใจช่วยมีอะไรอีกอ้าวเนี่ยไม่ลงเนี่ยใจไม่มาจ้าไปเนี่ยแต่ยังไม่หนาวแต่ยังแรงใจไล่ใจปีรอตัวเย็นยันนารีอะไรจะส่งตะคู่ยาสีเทมาเปลี่ยนยี่ยงสีนี้ตลอดยาดาวนี่ปกคับปกคันเราเช่นดาวจอบปะกูเปลี่ยนเลยปีรอเล่จีไล่มีใจจ้าไปไหมไอ้ลูดาวจอบปะมารอไล่เอาพิจารณาเรื่องกุ้งเพียงที่ที่กาเรลูป้ามามีเยา อันนี้เจ้าว่าเป็นข้าวสารทะเลลูกเดียวกันตัวเนี่ยมันเล่นมาแก่ในชาวลานีเราแจ้งตัวเนี่ยทัดดูไล่ชาบยันเนี่ยไอ้ลูอาเลยเชียร์ลูเรลูเวตัวเนี่ยมีหน้าเรียวซีซีใส่จีเนี่ยไอ้ยังมีกุญแจตัวจะไอ้แม่จะคุ้มอยู่โอรูวาราเนี่ยพี่มันเดียร์เราตีจ้าไปปีรอตัวเนี่ยชิลันเดียร์เลยพายมาหกแต่ส่งเดียร์กูเช้าเช้าต้องมีตัวตัวต้องส่งพี่นี่จ้าดีใจมาเว้ว่าเป็นข้าวสารทะเลลูเย่หน้ามา ข้ากว่าไล่ปลาอะไรลุยเดียวกูด้วยไล่ชาเลยใช่ไหมตัวอาลอยเนี่ยเราเองนี่ก็สงสัยใครไล่ชาตัวเชื่อใจตัวพี่มันจะพิจารณาไอ้ลุยอ่ะเป็นไม่ใช่ใช่สั้นๆเลยตัวเนี่ยเป็นคนเจ็บปวดอยู่ช่างกันเราจะไปกูชาวตัวเนี่ยบีพิจารณาเนี่ยน่าบอกมาจ้าเขาใช่เนี่ยทุกๆจะจานนักเขาใช่ไหมไม่ดีจะลงบ้านสิเนี่ยลุยเฮ้ดีลุยอ่ะ ตัวอาลอยเป็นเสด็จยาชาวเยนเชียวไล่แต่เนื้อจูปีอาปกาติกาชาวตัวเร่ไม่ดีเนื้อลุยเอซเซมยาโลจิโอเป็นลูกเชื่อสายปีอาเปียมจีเยโรตัวเยชิลันิโอตาเปียนายตมยามเนียอตาเต้าใช้ปีอาชาวกงจาร์ลูกจาร์เอเจ้าจูเอปีอาพีทไปเนื้อชาวลาเร่เชื่อทว่าเมตตาโตโจเยมยานาบอมาตุยยาวน้องมียาโรจ้าเปียเมตตาช่วยทางเชนเนปติเซนัวเล่เบบิโอรังจะสักลีมาเล่มจีเยว เสียใจที่ช่วยไม่ได้ใช่เกี่ยวกับที่ใจเปลี่ยนในสังจีย์ขัดตัวเต่าชาวลาใจแต่เกิดเราใจที่ช่วยไม่กูได้ตัวยังมีสิ่งสิ่งมาคุณอาลีเดียมีไล่ชาเรือเราจะใจมาเทมาเป้เชื่อเส้นเอาเส้นทับปีอ่อด้วยมีไล่ชาเราจ้าตัวพี่สาวผิวหนีกาภาษาการอภาษาการมาไม่พอในเมื่อมามาอยู่ในเชลันด้วยเนี่ยมีนายทำยามยาวช่างเนี่ยดีใจมาเว้ตัวเนี่ยมีนักเชื่อสายปีอ่อขั้นแรกชาวลานิจาร์ลูดสู้ทับปีอ่อด้วยไล่ชาเพียงเนี่ย เฮ้ใครยี่ยี่เมียนี่อะไรไอ้เรื่องลูซูจีอาแล้วยังเอามาขัดตัวตัวเชลันี่เนี่ยช่างลาจ้าไปไหมอุ้ยช่วยมีอารมณ์พยาดีตะขารอพายเจ้ามันมาตีไปตัวเย่เชลันี่โอ้โตกันเนี่ยจะไล่จ้ามีดีลูเรียตัวเนี่ยจะพี่พี่นี่จะแต่นิลารานี่อุ้ยช่วยมีอารมณ์ลูซูอาเลยดูเรียพี่คุยนี่จ้ามันจะพี่นี่จ้ากันช่วยมีอะไรพี่เรียอีสต์ต้องเจ้าลาจ้าช่วยเจ้าเย่เนี่ยดูโตจ่อรูปตีเซนัวเลยซอช่วยเรียมีมะก้อนจ้าเนี่ยกัน อ่ะตอนนี้เราจะเสนอเรื่องจริงใจแต่ไม่ใช่เปล่าเชื่อว่าชาวลานี่ลูกที่เอาสานี่เอาสากะอุ้ยช่วยมีอะไรนิยมชาวลานี่ไอ้ลูกเดียวจะจริงจะเข้ามาเป็นผู้เป็นไหมตัวน้องก็กลับมาลานี่มีตัวมีดีกว่าเรามีไรชาลานี่เฮ้ภาษาฮ่องกงนี่เป็นเจ้าหนี้มีอุ้ยช่วยมีอะไรวะเจ้าที่ยังส่งอาตัวเรื่องตัวเรื่องจังสิสิเนี่ยงี้จริงเนี่ยไม่ใช่ที่มีตัวมีดีก็ตัวเย่ ช่วยดาวเย็นเสื้อเพื่อจะยามังวิเคราะห์สาวเนี่ยมีแต่มีเนี่ยเพื่อแบบเช่นนี้เฮ้ตัวเรียวถ้าเกิดมีแต่มีเสื้อจีมาเข้าใจละดาวมั่งโหงารู้ตะคุกุเช่าแล้วบุทับอยู่เช่าลาจ่ายเพื่อไปละปลุกมาวิเคราะห์ไม่ใช่เลยจุลียาอุ้ยช่วยมีอะไรกูจะเสียเช่าแล้วเนี่ยมังวิเคราะห์มีแต่มีเดียจะยาวจะเบาเนี่ยเสื้อสีอาอุ้ยเนี่ยเอาจีจีข้ามาเสื้อสีอาอุ้ยช่วยมีอะไรเช่าช้าต้องลงนี่เลยลีเดนี่ นี่นี่นี่นู้ว่างาเสือเพื่อเรียไม่ต้องมีดีหรอกเขาไปเนาะที่รู้ที่ที่งงงงเนี่ยไม่ไรเลยอ่ะมันไม่เคยรู้ลู่เอาจี้อะไรกับยังกี่อย่างเนี่ยเขาเงียบเบียวพี่ไล่ใจที่รู้เขาเงียบเบียวพี่ไล่จ้าเพราะว่าเลยอุ้ยช่วยมีอะไรทุ่งเส้นไม่กุนเถอะตัวพี่เช่าช้าเสียเลยเนี่ยเชื่อใจกี่อย่างเลยตัวรู้อ่ะพูอากูจะส่งเดียร์ช้าไล่ตัวรู้วันนี้วันต่อพี่กงใจไม่ต้องมีอะไรเลยอุ้ยช่วยมีอะไรที่เอ๋สิ่งกุนเส้นจีจุ่มไม่เท
ဒီလိုသူတို့ရဲ့အဖွဲ့နှစ်ဖွဲ့မျက်နှာချင်းဆိုင်ပြီးတော့တွေ့တွေ့ဝေးဝေးလေးဖြစ်နေကြချိန်မှာဆော့ဆော့ဝါရှိဆုံးဝါချောက်လာတဲ့လူတယောက်စာနှစ်ယောက်စာက
อุ้ยเมียรู้จะไปเอาเสบียงเอาชาวตัวใจตัวเองเมียลงเนี่ยอีสัตว์เนี่ยใส่จิตตัวใจเราเลยอารมณ์เล่มจีเวอลูลูตีนี่ไล่ใจดีใจที่ไม่ได้ช่วยท้องเสียป่าวเวดอจารุปฏิเสธนัวเลยกูพยายามไม่ทำมีเดียมตีเลียนเนี่ยนกาลังขอไล่ผู้บ่เวไม่เจ็บเช่นนี้ใจอันนี้น่าอุ้ยเมียตัวใหญ่เลยแต่ไม่แน่ใจจ้าจ้าเนี่ยนี่นกูเบลตัวจำหนูรู้ ดีข้ามาเมื่อวันคืนอุศวาป่วยจริงๆตะคุลงโอ้ทีๆแบบยามเย็นลงนี่เนี่ยแล้วไปจีไรใจจะมารัวเสสิชีเนียตัวนี้จาราลีเสสิอารัวอ่ะคือเบลตัวนี้จาราเลยป้าเมื่อวันคืนเจ้าไล่เด็กสกาจาวเสสิอาอุศวาเนียจุดจุดวิพีตัวกะฮ่าเสสิชีเนียอ่ะคืองารุมยันเด็กเส้นสายมีช่องนี่เป็นมาบ้าแต่เกี่ยวอุศวาเนียกูไรตุลุช่องนี่เป็นมาเสสิชีมีชีมติจาว สายตาเอเชียเมียนาสลงว่าจ้าหนีจ้าอาลัวเลยเอริคามาลีเรียนี่ไม่ใช่ไม่ใช่รีบเปลี่ยนนี่เลยสายตาหน้าใส่ท้าไล่จ้าไปอ่ะเดี๋ยวจะเป่าดีเนี่ยที่อยากกูเปลี่ยนใจเขาบอกมาเสียสิอาเย่จะมารัวเล่นใจตัวอย่างวิมาสูรุระฮอริซิโอกุนเนียนี่เพี้ยนอะไรจ้าละแล้วเรามาม้าไหนอุทิศนาเบ่เห็นตาเมจินเดนเซียสกาจาวเมตาสวีท้องเสียเฮ้เมจิอาลัวเลยที่ซิโอกุนจิอุซาบิชาลากรีย์ ไปหัวมาไม่ชอบมาคุยไปเนี่ยแต่ใจฉันละจ้าร่ามาไหนเสียละเหตุฮัลโหลดีโหลโหลเนี่ยดีหาพี่เนี่ยจ้าเลยตัวเย่คุยจีดีสายแต่ใจอยากกูตาเขาจะมาบอกเลดเซนเซนี่เนี่ยแม่เมียจีนี่จ้าแต่ใช่เนี่ยมาเป็นตัวอาลงเย็นยันนารียาคุมาปูบิโอชาวชาวจ้าจ้าริพิกงจ้ากะไปตัวลูกไปไล่ชาแม่มาตีพี่นี่จ้าดีใช่ไหมเสียสิอาอุ้ยเมียเสียสิว่าตัวเพื่อนยันนามูบิโอชาวลาชาไปกูอุ้ยดีไล่ชากันพามาพี่มันนี่จ้าเนาะ งาตัวเรนเอากูตาอาลงไล่เขาจ้าที่รู้ใส่ตรงตรงชาบิโอส่งเพียกะอดีนสุบิโอเชียนี่ชาวลาเกเรมิ่งทำให้อาลันจอมังวิคินเอตูเห็นตาเมจินเดนเซนูมิงกลีจะตายกาเลยที่ข้ามาภาษาข้ามาไม่เปลี่ยวจารอไปเน่เสียสิอาได้เชื่อชื่อมารุเอ็นเอากันนี่ขัดตัวตัวเชื่อเนี่ยไล่ปาลาจารีได้เสียนี่เรื่องซีโรกุนเปลี่ยนจีดเวนแต่ตัวชายบิโอชาวนี่จารีพนักตันนี่เนี่ยเชื่อไล่ได้ลงจีปัสสุริยา ชาวจ้าจีรีเย่เชื่อเรื่องนี้มีอารมณ์ไม่แน่ไล่ชาวนี้ใจอะไรไม่ต้องมีเรียเลยแต่การจะขาดรู้อุจิเย่จะอยู่ชาวตาไล่น้ำมาเปียจังเกลัยเน่อาลัวก็ต้องเกยในนี้ใจดีเทมามาช่วยฉันตั้งแต่อารมณ์คุ้นใจดีตัวสาวผิวยนี่เรียนยานาเน่ผิวทุบยาดาพี่เนี่ยมูจาริยาอาจารย์อาลงเดมาปูบิโอติดตาเทียนชาเน่ดีเทมามีตาช่วยท้องเสีย ตัวเย็บยานี่ก็ชาวลาเร่ช่วยฉันตั้งแต่หูเฮ้ตั้งแต่นี่มีน้าพาพี่ลูกเราตองตัวอยู่ตัวเนี่ยพี่นี่ยาราเล่นี่นู้นแล้วมาบารีพี่เขยจ้าลูเล่งาแล้วมาหูคลีเฮ้ตัวจ้าเซ่ที่เจ้าลูกเสบียวจ้าเนี่ยเราเช่ามาตาเช่าจ้าช่วยฉันตั้งแต่เย่จะก้ามเสกมาเว่เสียตัวนี่เลยเห็นตาเมจินเดนเซียเจ้าเล่ตรงลงนี่ตีเอตันลูลูแต่ที่ไปเอาเงาตันลูลูเนี่ยแล้วเปล่าไรเด ไอ้หนาวตัวเย่พ่อเอียสก้าแต่นี่ได้ใส่ตัวเบียวตัวเอกูสิเนี่ยเสียชาวลาใจตัวเราชาวลาจ้าสิ่งที่เปลี่ยนสิมาเลยเด็กข้ามารอเลี้ยบวยจะเชื่อใจผู้สู้จงสู้กันลงจริยามีเบียมาเชื่อใจเรื่องบ้านนี้เบแต่ส่งเดียวกาเต้จีเปล่าชาวลาปวดใจชาวเมียวเมียคนนี้เลยตะกุยตะคุเนี่ยเบปูเบียวจุลาเลยจ้าเบียจ้าเนี่ยเลยใส่แต่เลยตัวเย่เชื่อเรื่องเดียวเมียคนนี้เลยที่เราตีกันมีกูในยี่สิบวันจะจ้าตีกันเป็นนี่ตัวลู เจ้าเจ้าเล่นเล่นในช่องนี้อะไรตัวเย่เชิดเอาตีอะไรก้าวเส้นนี้ดาวเมย์อาลงเย่มาตีเสียเทมารอฮอลลี่ซีโร่กุ้งเปลี่ยนใจตัวเป็นเชิงเป็นยามาตัวเปียเทเลนซี่อะไรทับเบียตัวจ้าชาอมเลสุราอุรอตัวเย่เนี่ยเสียงเสียงเสียงกูแต่ตัวชายเบียสอนในช่องนี้ใจเอาเลี้ยมีวาวารีทุนีใจเอาวาดีกับสาววัยนี้อ่ะเวกี้จะคู่ลูกเป็นเปียกข้าวเช้าเช้าก็เกิดจีเพี้ยนี้ที่เอสก้าววัยนี้เนี่ย ว่าจะยังกว่ามาชินีเลยช่วยดาวเย็นเสาร์เพื่อจีอาเลยคุ้นใจดีเพื่อสาบุมาเปลี่ยนเลยสายตาหมาเรียเป็นสีผ้าจ้าอพยพยีเต้าจ้าลงเพี้ยนเลยไอ้ใช่มาเป็นมิวเอ๋อเมียเอ๋อทุกคนจีเป็นจีโอแค่ทายาเลยเพื่อตัวมังสันเดนเลยลีลันเพื่อตัวเอชาวนัวเมียน่าเชื่อเขาจูเน่เพื่อตัวเวลาจ้าเลยมังสันเดียอคุ้นใจปานีเลยหลังก็สาววัยนี้กูเดี๋ยวตัดที่จีเอชาวเมียยาบาสีลูกเปียวเปียวเวลาจะต้องอาเราเนี่ยลีลันสวยขันทัดดูเพื่อตาจ้า ดูไม่ใช่เลยป่วยกินจิ๋วจิ๋กะจ้าเรียนนี่ยังน่าปูนิจัยเอชินี่อาตุรุทินทาตุลูแต่ต้องอาเราไม่เปลี่ยนเลยแต่ต้องชาบูเราไม่แน่ใจมาเพียงนี้เลยก็สาววัยนี้เช่ากันนี่บ่จ้าเตยจีเอชาวะไม่รู้เลยสันติ
เนี่ยเปล่าเราไม่ได้ต้องงานเราสุราขนาดไปสู้ที่เราปองเซนได้สวยงาปลุกเราเปลี่ยนเมียต่อมาเลยเสียเปล่าเปล่าเนี่ยองเอาไล่จ้ามองเซนเดียเปลี่ยนเนี่ยตุยเมียเราหันโลกามะมะเข้าป่าวทางแกเปลี่ยนมาสักทีหรือเปล่าเปลี่ยนซาลูอาร์โรลีฮอริกาสาวไว้ในสิวทูดาริเช็ดชิงเจ้าลาบาเลยไหมมาปูบานี่ ปูปูตาตาลีนี่เต็มเปลี่ยวสุดเลยเด็กสกาจังเดียวตัดที่ชาวบ้านสกาจะเข้ามาทำแบบเปลี่ยวเราตัวเย็นเนี่ยน่ารอรอว่าเจ้าละเต้าชาเร่พรันที่เอเชียเอเชียเจ้าละเราไม่ดีเย่เย่นี่เนี่ยมองเส้นที่อารอมันแล้วมันแก้มาชินี่เร่ไซต์ตมารีสิโอโดนเอโมเน่ชาวตัวกะเฮ้ลูรีไปลูเล่ขมยารู้คุ้นใจดีมันดีจังมันมั่วใจดีอยู่ละไปลูนี่จ้าเลยเสียบอกมาสีบอลเลยพาไปอ่ะเอเอลูลูอพยพยี่ต้องนี่จ้าเร่ไซต์ตมารีอ่ะ เวลางานเราไม่บูดด้วยบูบีตาพี่เจมองเส้นเดียวแล้วจีไรจ้าเลยบุกเยี่ยวเจ้าเนี่ยพี่ทาพี่อ๋อสปูเช่เส้นจ้าเลยประสบกับจ้าจิโอตัดเอาแบบอย่างวิเศษจ้าเลยมองเส้นเดียวตัวเย่เอ็มมาแต่แกโอ้ตัดที่เดียวลูจะจ้าช่วยไปพี่เนี่ยอารมณ์อะไรจะคงจะลีมาเปลี่ยนไปอ๋อแบบเปลี่ยวมาสูงไปพี่นี่จ้าเลยจ้าเป็นแม่ใส่เสียช่วยซะเส้นเสียอยู่กันรอเจ้าดูเสียเนี่ยเสียดูเสียตายทำไมตัวซานี่จ้าละ เปลี่ยนบิวไม่เจ้าหน้าจ่าดีรู้ปะไม่รู้จิวอะคุดีขมยารู้ดีเอใส่แต่จ้ามาเพื่อให้เนื้อลูเรียเจ้าหน้าจ้ามาอะคุจะเช่นดีมองเส้นดีเอตีเอเจอไม่ไปใครสิเนี่ยแต่เจ้าใส่ตมารียาเดียวมีนาคุเดียวจีไรจ้าเอ้ยใช่มาเบอะเปลี่ยวสวยเนี่ยกะตีกะเพอเปลี่ยวแต่สุดเจ้ใส่หน้าไทยจะอู้กะแต่ที่เอเจ้าดูดีใครเนี่ยเราเข้าบ่าวีเจ้าดูอะคุมาทำเป็นซาบิโอไม่ใช่เดียแต่แกจะจ้าเรียลเพย์ยี่ลีเพลย์ปาลีป้าจ้า ดาริเจ้ามาติวเจ้าตียาขมยารู้สายดีมากกระซาวไว้หน่วยสิวรู้ว่าเจ้าหน้าจ้ามาจ้าไปสกามาส่งเขามาไปมองเส้นที่เอ๋ดอตาเนี่ยองเอาไล่แต่เจ้าอาลัวมาจีมาเช็คพิกเอาใจจ้าเปลี่ยนตู้สายพวยจีเอ๋ดีแต่โบแต่นี่จ้าบ้ามาน้องกระซาวไว้หน่วยสิรู้เรื่องเจ้าหน้าจ้ามาลูกสุเรศกาเจ้าอาลัวปูบิโอดอตาทักกงใจสายพวยเจ้าดีแต่มาตะชัวมองเส้นที่เนี่ยตู้เย่เปียตี้ยูจีเช่าจีกาพี่เจ้าพี่เจ้าเนี่ยมาจ้าจะจ้าเปียวใจ ที่เกาหลีอ่ะงารู้จะไปอยู่แบบยาวอยู่หลังก็จะไว้ในเลือดดาวกว่าที่จะไปเพื่อนก็หลายเรื่องมันจริงๆเนี่ยเกาหลีไปอะไรโหเดียวสก้าหลังก็จะไว้ในที่อ่ะใจนิมาบ่ไซส์ยาชัวซาไซส์ยูกาภาษาการ์ตูนมาเว็บแบบเยอะเว้ยตู้เพื่อนที่จะมาเรียกตาไซส์วันจีชียาซิโอไม่เสพยาอะไรเด็กใกล้ๆน่าจะกว่าดูดาวเองดูจีจ้าส่วนบ่ที่รู้ชอบกับโมกันเนี่ย เสียสิ่งเสียชีอาไซวันชีอาโกอุสังกาขอดารอยชัวซาสิ่งเสียอยู่เย่นามาที่ที่ไล่ป่าตัวจ่าเร่จีจีเสียเนสเสียเนวันละกุญแจตัวเรื่องอารมณ์ผัวทุดูจะจำไม่ชีลาเป็นเมย์ปั๊มมาที่เสียเสียอยู่ว่ารอสสวาลูไม่ชีเบตีแต่จ่าไล่ชาเร่ตัวเย่ปั๊มมาที่ชีอาโกตัวบุตรตะกูเร่เจ็บเบียวต้นส่งนิมีชัวซาสิ่งเสียอยู่เย่เล็บพิอาริอาเป็นลงลีเรียมยันเป็นบอชัดใจเปลี่ยนนิดลูปั๊มมาแต่ไซน่าไทยนิติสุนิจ่าเร่ ช่วยมาจีคนนั้นเสียนตัดเชียร์ซาตาได้ลงสีเป็นสีพี่พี่ตาตายชอบปอนี่เอ้ยตัดเชียร์ตะคิดตะขาชัวซาอีเซนบีตาที่แค่เคเรตัดเชียร์เปียวสูญเยี่ยมมาเป็นตาอุสังเปียวที่อาร์เรตูดูจะจำตัดเชียร์ตะปูเปลี่ยนเลยชัวซาอีเซนบีตาเย่และจานเนจ่าได้เซนซิโอกาที่เปียนี่ยไซน์เอาไทยนี่เอ็ดใจพ่อเนี่ยนี่ที่สุดฮันเลยซีโอควินจีเอ็ดเรียวเปล่าจีจาร์เอ็ดเปรย์ตัดดีจ้าลูจะเมย์จะลีลีจอบิโอที่สุนิจ่า แต่ซาเนตซาเปิดเขียนจนจะเพื่อเพื่อชาวนาเร่เปิดแต่ดีจังสายวายเน่มันแล้วมันแก่มาไม่ใจจะปีจีนี่จ้าเร่มองเส้นเดนเดียวที่ชาวนัวยันนารียาเน่เงี้ยเปียวยังแต่ละจ้าเร่ดีใจมาเว้ยสายเสียเส้นสิโอกาปีลูปีเขียนเพียงนี่เร่เอี้ยแต่เชียวน่าจะเจอทัดดีบูด้วยตัวใหญ่วายอ่ะที่ตมารีกูมีเสพยาอะไรเด้สายน่าไทยนี่อะไรกูเสียอยู่เยอะเกี่ยวน่าเลยท้าจ้าเร่ตุลีพี่อ่ะช่วยมาจีคนนั้นเสียนแต่เชียวน่าจะเจอที่สุไลจ้าเปียเน่
เอ้ไม่เปล่าหรอกแม่เนี่ยสันติไงเอกสารไว้เนี่ยอันยังวิ่งไม่ย่าใช่นี่โน้วิ่งที่อาสุขชามะวิ่งที่อาแล้วเดี๋ยวเช้าทางก้าเดี๋ยวเส้นเส้นเล่าไปยังเปล่าเลยเดี๋ยวเช้าเหตุการณ์จะมองเส้นที่อาจีเนจีเนตัวเอรีน่ามองเส้นที่เนี่ยเช้าหนูอาเดี๋ยวเช้าจะไปไปตบตีนี่เลยสายไว้จีเอ็นนี่กันนี่เปล่ากสารไว้นี่ชิอาโก้ทัดตัวใจเอรีข้ามากระลากาจ้าทายนี่จ้าเร่ปูเส้นยานี่ปูเล่ทุนหนูอา บางสัตว์เนี่ยชาวนุ่ยจะไปอยู่จีกามันจะไม่น่าดีเนี่ยอะไรอาจจะอยู่กุลีทุ่งยี่คิดจิ๋วว่างูสีอาชายาพี่เจ้าลูกไม่ได้จ้าราโก้เปล่าเอ๋ลี่เข้าไปที่นัวเจ้าดูตะเพียนเตียวใครไปลูกตะโพธานี่จ้าที่มาเอ๋เปล่าคุณเอ๋เจ้าตาลีแต่น้องเมียน้องสุยเอ๋ไปลางอะไรหูมีมันสีกาวลีดูหน้าเพจ้าตุยกาวเนี่ยปีเฮ้ฮะฮะติลูฮะติลูไม่เปล่าเจ้าทุยไปไล่เช่นเปล่า ปุ่นเล่ทุ่งอ่ะเปลี่ยวเลยเปลี่ยวดูหน้าพักกูเลยทางกาแล้วจะพักกาจะเจ้าเนี่ยทุกทางปองเล็บยานี่เฉยอะไรจะพี่พี่เนี่ยมองไม่ลาเนี่ยเปล่าชัวร์สาเสียงสิ่งอยู่ข่อยอะไรเปรย์แต่จีจะเปรย์เปรย์ชาวลาอ๋อแต่เช่นนี้จะบอกพี่จะบอกเนี่ยเอ็กซ์แอนตี้เป็นเนี่ยสายน่าทายน่าอุกาเลยจะขาดจะขาดชัวร์สาเสียงสิ่งอยู่กูน่าเปรย์บุจีจะมองเสียอะไรกูชงเผาเปลี่ยวสูบเป็นเนี่ยกูตั้งใจจะดูกูเสียอยู่เย็นแล้ว
ตัวเองเลือดตาเหล่าเปล่าเนื้อลูกก็ไม่เที่ยวเปล่าใช่แนวมาทายเนื้อกูแต่งเกเนื้อกูง่ายชูรูนี่เอาก้าที่จะเปล่าสูบบีนี่ใช่ไหมรอสิ่งสิ่งกูก็ตัวเองใช้ไว้จุยอ่ะเป็นลูกนี่เป็นสาวรีกูแล้วมาเนื้อตัวไหลแต่สาวไหลเนื้อตัวที่นี่ก้าแล้วจะพักกันเลยเปล่ามุ่งเพื่อสิ่งเลี้ยงมันน่าทำพอใช่เนี่ยเดี๋ยวมาเลยเปล่าใช่ไหมกูแต่งเกียร์เขาตั้งมาเตะเขาเปล่าขมยาจีลีสิ่งสิ่งกูจีเอเมียเต้าตีมังจีเอ ป้ามาดีเสียเอเมียเอาลีเชียนพี่ตายป้ามาดีตัวโจเนชิโอยันยับอยู่ทุกข์กันชาลโน่ทุกข์มียาเปียเปียชะชะดาวพี่นี่บ้ากอล่ะดาราตะคาตะคาเสียนิวเยเลตเตอร์เปียชะก้าตุเมียเอเป็นสาวมาไม่ได้ไล่เกาหลีเลยสูบเอียะไอ้ลูกจีเซียโมเซียรีเปียสูไล่เป็นเมย์เซซินเซียป่วยจีเปียตะเควยเควยชาลาจาร์ตุเรียโร่ดูสิลูกนี่จาร์ตะเกอร์ร้องไห้เพื่อลูเรียจีเซียโมเซียรีกูชะชะปุ่ยเปียสูนี่จาร์เป็นเมย์ มันจะมีเช่นด้วยเช่นสายยาเราไม่ไปสู้ที่กูรอประตูจะอุดยาวก้ามาตัดที่มันทำไม่เจ้าทีน่าเอาสายน่าถ่ายกูแต่งเกเนกูง่ายชูรูแต่เช่นที่บอกกูสู้จับยันเนี่ยที่เอตเชียชัวซ่าเซนซีอยู่เอตกูรอเลสวนจากที่อาร์เอตเชียมิวพิกาสีเนวานเอลาวตาเอเชนเตนักการในไลปิโอที่ไปอาร์เอตกูมิวพิเตปิ้งมูพะเลจิโอภาษาบาเคปิโอเขามาพอดันที่นี่เอเซนซีอยู่เอเลตตา สิ่งที่คุณจะต้องไว้ใจในเรื่องนี้เดี๋ยวมาเมื่อเรื่องนี้เองไอ้ที่มาเป็นปูนันนี่อยู่ป่าลาร์เรลีบัวสิ่งที่คุณจะต้องอย่าลืมพิจารณาเลยแต่สุดท้ายมาเป็นคุณต้องอย่าลืมไอ้เช่นนี้น่าสลดมาจ้าล่าชาติโลไอ้ที่ต้องอย่าเซนซิโอเย่ใส่แต่ในช็อปปี้ทับบอลาร์ทับไปไม่รู้เซนซิโอเนี่ยดูใส่หน้าไทยในอากาศเอเย่ปูนันนี่เนี่ยคุณต้องอย่าลืมมาตัดที่มาพิมพ์มีจ้าเป็นสมัยที่มีใจสติในใจ แต่ไม่จ่ายไปเอากระซ้าไว้ในมาทุนยิ่งทารีเอาเลี้ยมีเดียเพียงเสียสิ่งในใจไว้ในเสียทุนยิ่งทารีเอาเลี้ยมีเดียอารมณ์เพียงแค่ยิ่งตายฮะเป็นเพียงเบี้ยวมีเดียยิ่งตัวจ้าเลยเสียสิ่งปวารุดจะชูในใจธรรมะจะชัวเชื่อที่สุดลูกเอามาจ้าตัวเลยเป็นวิจิตรจีก้าที่เอาจะเป่าในไว้อะไรจ้าเลยจ้าไปไหมสุดธรรมะเนี่ยก็ตัดชิ้นหัวเสียสูนิจจาดีเพียเสียสิ่งก็ไม่ใช่มันน่าเสียเบี้ยวที่นี่ยัยไอ้ใช่ไหม เฮ้แม่แม่เมาหนีเลยใช่ไหมจีดุยกูซื้อยูดีหนีเลยเป็นลมหนีปอมาแต่ช้าแล้วจะพักกันไล่ดีหนีตลอดเลยเช่นที่มีเนี่ยดีลูกจริงๆช้าๆมามาเจ้าเจ้าเลยจีอากูซื้อยูดีเมย์เป็นลมปอบูเสียหนีจูบีอดีหนีเนี่ยตัวเย็นเลยเนี่ยเอามีที่มีเนี่ยจังใช่แต่อาจจะดีหลายแต่แต่แต่ช้าปอนี่เฮ้ถ้าถ้าประตูเลยจุ่ยเลยดีลูกจุ่ยเนี่ยดูกูซื้อยูเย่เขาเนี่ยเป็นเนี่ยเจ้าเดียจีตัวกันแต่ตอนเนี่ยเช่นนี้มี ตัวเองเลือดยาโรเป็นลมหนีปอมาเสียหนีจูบีอดีนี่เลือดจิโอมีเอชาพันสูบด้วยจูซานี่มีใส่หน้าไทยเนื้อกาแต่จริงแต่ข้ามาไม่จ้าบุตรเลยใส่เสียกูซีอยู่เย่ทุดูจะจานเลือดแตงกูอ้อบันนันชิจูเปียวสูไลจ้าเลยแต่เล่าสีในวันเนี่ยจ้ามาสนั่นเล่าเปลี่ยนและเป่าเสียสีดีในเนี่ยกูซีอยู่เย่เลือดแตงอ่ะรอชามาชาไปกูแตงเกย์เฮ้ยเฮ้ยป้ากูง่ายอยู่ยี่จีเซ่เมาเปล่าและเป่าเสียงเดียวมากาเว่ ภาษาเกาหลีเราไม่ใช่เช่นนี้อพามาเปียเปียตีบยานัยนะปูเราเอ้อผู้เกาหลีบายอล่ะ
กูซิวอ่ะไซน์เอาก้ากูตั้งเขยสกัดจ้าปูบิโอตันที่อาพี่ตัวมีเด็กเอ๋อตุยเอ๋อไปสาวมาเขยทาร์เรียงผู้เผยสิเลจิอาข้าสอสอกเรียมีเดนีเราตุต้าอธิษฐานเนี่ยอ๋อพี่อาพี่อาจ้าปลูมาไม่ชูตาหรอกอ่ะแม่เมย์ที่เราดูเนี่ยดูชัวร์สาเสียงซิวเย่จะกูลองโซเชียลเปลี่ยนอะไรแต่ใช่เนี่ยมาเมย์แม่มองนี่เลยไซน์วันตัวอาจารย์จิงก้าที่มีนี่เลยเลจันจิเลจ้า ตัวเย่เลือดอยู่ปลาลงในปอมาเต็มหนูเปียวโชติเย่ตีเชลัยเจตัวเย่เลือดอยู่ปลาลงในปอมาเต็มหนูเปียวโชติเย่ตีเชลัยเจที่ลูกเชลัยเปียเนี่ยกูซีว่าตัวเย่เอ็งยี่เอ็กเกตเฮียติดตามมีเจกูกำลังกำลังทอยู่เชลัยกาซึ่งว่าที่นี่เลือดเจียวที่ใจเปียเนี่ยชาวฮุยเชลัยเจตามีเมื่อไซวายยี่จุ่มมาโรปากูมาไม่จุ่ยเอาภาษาฮ่องตานี่จะตีตีนี่มีเรื่องซีอยู่กันตะกูลจะตีมุ่ยนี่ที่เพียงเพียงท่าตัวกา เจ้าสิเจ้านักแค่เดียดจะสั่งเสร็จตรงคานี้ที่น้าบีตีนี่เลยพยายามพูดเป็นสิ่งเล็กๆมีนี่เลยก็มีปากกาหนีสายวายเอ็ปเปียนไปกูเช้าเช้าตรงลงนี่ที่แล้วนี่เนี่ยงบีอ่ะทลายที่ใช่มาเว้ยสิ่งสิ่งเอ็ปเปียที่ตมาตะชูเนี่ยสายน้าไทยมาพามาไม่ตีหน้าไม่ตีเว้ยที่เอาจะเป่าไว้บีอ่ะชิจูเปียวสุไลจ้าเลยสิ่งเล็กมีตัวเอ็ปเปียที่ลูเล่ดูแลสิ่งสิ่งละลายเอ้ออบายเอ็ปเปียเจ้าตัดตานี่จะกูไปสายเสียมาตลอดแล้วเป่าเสีย
sirai pama piape, palau nio, le sila telo, tidora, tidakawe mibure piu. Shuasa sen siu garo, tu tini sen de shalo, pasate ma ketare, piabu persilega, mite nidao, tu dani a tiso pipio, saiwai a drain, zensha la ziria, timi omi, dini re pietriole, tua lelo, baduma tina mamma hopu. Tizao nio, tu ye puetario, piabio pia in gamala. But your many gamla surago, tito tatone, we gremia pianega. Daylight died, so you dig a sinking a pietaga. Pesaco that didn't say tala me. Shorty at Mountsatare, wake eat a cool o male, but do ye bewa yellow or hikoni at Danny. But me masane, diago dia, when I me at Danny, so you the day pickle die. Dilu pianese, Mount Santine, Tioti a shanua, may mounted as in Chiago, Shala Zaga. I'll leave me the rego, Biabi or Tony Kailio. Takana dreamabe, wake eat a cool o meaty tainting in Tarori. Dabby, Saiwanes, as he be papale male, can ye see me dino, Tombisha, me go to Lulune, Pieny. Dite, Zessia, Dinesi, Shimaro, Poesia, Zessi, Shiago, Pianyan Lazari. Through a mianariale, the son to cool, three pets on your knees at the loo, Mianoma sets on eating a Pieny Zarelli. Eighty ma, meet the me manwikino, make a lady a poya, tell say talk, Hannah Masana Zaro bene, shite eating, ure duango, Tao ye uriagio, and loo as yet, tau te dua taune. Kamu shuru ri pila zai. Zessia ushu miane, zessia nio shoutane, tauka gwe shari a dayne. Garuro, tima sepi gabu, hema hebam lam tiro hi. Dilu soga, zessima zenkere, a quay tarigo, kayi yamasai lamp yo lady. Dilu zessia ga, druzo drikiare, pipiadu, pianpio putra, sagasa lady tima. Malama gama shini, monsantia, a jamuni at danzine. Dima zessia, kamaru blu lo dale. Joga Kamaru Serpeo, wake up, Bessan Bibio, Natara, ya. Shuaraga levi, Tamila Sabu, Natara, Mobu. A co bets ain't she be. Wave a santa deula. Kamalo loponiam, ho deu ya. Mama, shy signe, Monsanti is a gaza. Dice shimyaga. A name a daughter tata be made, shubita dang with Sariga. Who desati desang, we can't quay ne be pia, a catrini. Dinao do, dice shimyaga. Daughter dang piani, do ye a mujago, can sound they say like a. Dilobago sente. Joto pay, Jarema, Tame dosa jaragale. Dosa, jo bama mazazio. A cushion, boysa would have been beer, tabby. Then you go out to guard, ye did the zakari, Biobiane, Mount Santia, Sassy, and Diani, later die. Ushimiale, Paloma, Piaba, Biotabene, Mount Santia, Zopio, Ziga, and O Dintin Sitai. And now, Ushimiaga. Ah, my shine like the gonga. Kahi, wait for ya. A bureau, you put a thin jinta. Being daughter of Dimpienta, the car is set for me. Ailo so lightly, said to Sataria, setting me with our lady to our lay, peeling it to our lay, nay, show you the dairy pick on zari. Dilo, along the low shari pick on zarane, gaswing a dope you are, do ye down in zaya, bona great tama, gasway to Chiago, be yoring. The eighty ni mare, the tailor, say gayoka ye pinine, shwasa, say si yoga, zessia, dine to shimia, and now do get laga. Oh, dee. Joe, the cook, yo, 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 y
ดีลูสูกาสก้าที่ทิ้งงงสก้าสามีพิมาสันติเอออ๋ออ๋องาโก้แข่งทายาเรื่อยๆมาใส่ตัวตัวเนี่ยเปลี่ยนไปเยอะใจมาเลยจริงเฮ้ลูเพื่อสามีลูจะเปลี่ยนเนี่ยมาเจ้าละอ๋อบ่าวเอาจีเอจูสูสูอาทุจาราลีตะคุเฮ้ลูทุจาราลีไปเล่ามันนี่เนี่ยอะคุจะเจนตีบุบินจ้าไปดีลูอ๋องาไล่ลีอาชัวซังสิงสิโยกาปัตตะคุมาเสบียวมาเปลี่ยนวันเอาไปดอดาชนีเรื่อยๆมาเนี่ยอันนี้มาเนี่ยกาสายวันจีชีอาสิโก้เล่ทรัลลากเร ทีนี้อาม่าที่เอาเทจันยิ่งเคเรซเซียอุชิมยาแต่เพียงเล็กๆเป็นเช่นกันเอาเลี้ยมีเอเนทีนี้เอาทุนยิ่งทาร์เรซเซนซีปองโกตุลันเซนต์ก้าเวกินซีอาสิโกลันซีไลเต้ตุลันเนี่ยไล่ชาร์เรเวกินซีจุ่มมาโรโฮดัสูดีดัสูเน่บางยี่เทมาตัวลานิชาร์เรเบรดตัดจุ่มโกจุ่มไล่ชาร์เรจ้าเพียงเอเลี่ยมีกุยอาเล่ทุดูจะจ้าเวกินจักุเน่มาจัวแต่เนี่ยได้เสียลงเนี่ยก้าสายวันเสียเปอร์เซนต์เนเธอร์เน่ โอ้ข้าวิเวียสิยาลองก็สาวไว้ในสิยาลูกคนในดังกาเลยบีเบรดเดย์เอต้ามาจ่ายยาละเอาไม่เพียงนี้ชาวสวนส่งเบรกินจีเอตุนชีเดนโมเดนรีเรามาจ่ายยาเรตุนเบรลาจีจ่ายเบรดเดย์เนตุแต่ส่งตะคุกโกเลเลวัวเอ็งไอแพนลูกปุ่นตุนก้าวเส้นสวนส่งสายนี้ตุนเนตุนี้บีโร่เอเดย์มาเยเทมาลูเรียสีดอกเวนซีตะคุเพื่อชาวลากเฮเซนัวตุนเนี่ยมีเนื้อเส้นสายส่งเขียร์เรลูเรียมาปานีอมลาสุเรตุนโกอุชิมยาเดียว เช้าๆจะทานในตุ้ยนี้มีกันยังสิมีใจในเสียชอบปลาเรย์ย้อนหน้านี้เนี่ยมีคนวิ่งจะลูลูวิ่งหนีเลยไปกินจีจุ่มมากระสังไว้นี่ก็คนน่าสู้ๆที่น่าสู้ๆในสิ่งนี้ที่เอกระสังไว้เนี่ยใจเนี่ยเลยทุกท่านรีชาวลาจับบุเอ็มยูมิโอเฮปิโอคนนี้ใจอ่ะแต่ในเราเปล่าลูลูพี่นี้ใจที่มีคนอยู่มีในใจไปกันใครเดียวจีเอชาวลูสาวมีสิ่งที่น่าพี่นี้เจ้าเชื่อมีเรื่องมังสันเจีย แต่เลสุยมีบ้านในทางเกย์อากูป่วยอาปัจจามาญาเวชีบาดีเราเทนนั่นยายมีเราจะมาดีเอ๋ยเปล่าฮ่าฮ่าปีรอลีฮอลีอันนี้น่าจวารีอาเลสเวชีเราไม่ติดใจตีลูกบ้าน้าอยากดูใจตู้อลูลูเจ้าหน้าจ้าบาลเลยไหมเปล่าตีลูเนี่ยติดสกาวีอันยูมิวพิอบิโอพิองพิอลูนี่จะไปเมลูเดียวจีเอชาวาภาษากาสุดตัดตัดเนตันยี่นี่ตันยูยูพี่เนี่ยบางสันเจียป่วยกันใครเอชาวใส่ยางตัวบุแล้วจังเลยเนี่ยทับบนี่ ลาบยาเสือพยายามมีแต่มีเรื่องลาบยังเนี่ยเนี่ยตัวจีจ้าอ่ะมีแต่มีช่องลาเรื่อยๆเลยไม่รีบไปเลยพยายามบอกที่ลูกสาวเชื่อใจจีบอกแสดงชาเนี่ยเสือพยายามจีเสียกูช่างหัวข้อตายเดี๋ยวจีช่างว่าเลยไม่มาเรื่อยเวสาเลยพี่เลี้ยงเป็นเสียเนี่ยเนี่ยกูนักข่าวมาคอยยาไปเพียวๆพี่พิมยันนาเนี่ยไล่ปลาเลยบางสันเดียช่างยังเชื่อเกี่ยวตีไล่ชาเนี่ยแล้วยูเนี่ยเล่ามาพี่ก็ไว้ปลาไล่เช่นที่มาทางเก ถ้าใช่ไม่พูดจริงเดี๋ยวมันก็ป้ามาสู้พี่กูพี่เสียไหมแต่ก็รู้ชาวที่ลูกเกี้ยสามอยู่มาสักระยะจวนตัวเองเสียตัวพี่เบียวตัวกูรายอะไรเสียพูดเท่ามาไม่ต้องมีจัลลกูเชียร์จีบวานเนี่ยท่าเขยปุ่นเลยอ่ะบางสันที่เอชีลามยังไปสกัดจ้ากังเลยกังเลยไอ้ที่อ่ะไม่ต้องมีสตอรี่ที่เอาเราเนี่ยงาโก้พี่ยังเล่าไปพี่เอ็งนี่กูเบาสู้ยามยามไปไหม บางสันที่อะไรเอชาวเอซีตัวเองเว็บที่เนี่ยมีนายกูจีก้าก้าวทัศน์สัญญาตบตัวไล่เด็กที่ลูกเนี่ยบางสันที่เนี่ยนายก้าเชื่อเกี่ยวกับโอจีพีมาแบบเบียวพี่เลี้ยงเป็นเซนิจาร์เรมิตามิริกูช่างมีอุจิบุตรจะพี่พี่เนี่ยชิงกันลาจาร์เซซิบอมาเลยเอพิโรพูดกับเพื่อนสาวชนิกาสายตาเลยจะเจนเจนเนี่ยเอพิโรนัทซิโอยังยังเซซันดีไปเนี่ย แสดงในชาวนัวปะเขากูสั่งจ้าวกันเบียวกาทาร์เรเจนต์มาเรียชายอีกคนนิวชาวตานีที่เอามีนาวที่เอาเอชพยาไล่ตลุจีไล่จารอยแต่เกิดเราตัวเด็กที่ใส่ชาวเมียวจีเจนซินีเรียกแค่จีอาเจนต์มาเสียบมาเอพิโรเจนต์ชนิยามูตัวนิยาวลงมาไม่ติวปะเขากูสั่งจ้าอยู่และในอัตตาสวยมาแล้วเจนชาวเมียวจีไล่เลียลูกไม่ใช่แค่เงยเจมาสเป็นพาลีอาชาบิโอโจ้ไข่กาไทยนี่เลยไม่มาเที่ยวกูจีไล่ใช่ ไอ้เจ้าตัวนี้เอาเช้าเมียวไปจีนีจ้าเราใช้มีตัวเองสเปนพาลี่เนี่ยไม่มาน้ากูเปลี่ยนเลยสาวเงี้ยเปลี่ยนเลยจีไล่เดียไอ้ไม่มาเนี่ยโจ๊ดเจี๋ยเมื่อเราเจ้าส่งมีตัวเองมองเส้นเดนเนี่ยเดียวจีเอชาวนัวแล้วมีเอามาอ้อมีไล่เอาลูตัวเป็นเสือเดียวแล้วเนี่ยชาวยังก็เอาไล่มีใจสเปนพาลี่เนี่ยไม่มาเองเป็นอาปอมาควงเวนี่เจ้าเป้ามาจีเดียมีมาก้าวชินีไปไอ้เจ้าเป้ามาควงจีเป้ามาไม่แก่นี่นี่เดียวทุเรศเล่นเจนทาร์
bên lăn sâu lại mi. Từ lúc dậy thế mà lấy đi chân đi, ta mẹ chỉ để rất mà điều phi lên bị tai nè lừa ta, ta mẹ gái sang gái áo mi lại mi cha gái.
อ่ะเทิดแล้วพี่ตัวเรศจังแล้วที่อ่ะแบรนด์ที่เอเชียกูแต่มองน้ำมอสีมองต่างหลายใจเอชาวาหน้าผู้บอกว่าสีจ้าลายเฉลียวแล้วเนี่ยแต่ช่างหลายเช่นฮ่าอ่ะตัวยูสูเลยมีแต่มีบ้านละที่เราอยู่ยิมยูเนอร์นิ่งเอาไม่สมบูรณ์บ้านเนี่ยสั่นจริงอ่ะเอชาวาสกาวจะคงจะลีมาเปลี่ยนมาเปลี่ยวมีเป็นเมสั่นจริงเอเชียเทมาร์โรซึ่งส่วนสิบพันเดียร์เนี่ยไม่มาเยี่ยมนาจิโอเนี่ยแต่ที่อ่ะวิ่งก้าเจ้าสิจูพี่บอกเลย ทีนั้นสันติเนี่ยชาวนัวที่ตั้งพ่อวันนี้ชิงกุ้งเสียอุจิเอ็นเอาไปสิโอเสบียวชาวลาใจตัวนี้เอาเด็กจะใส่ชาวลายาเสียอุจิเอ็นเอาไปมาเลยไม่อย่างในวิญญาณจังข้ามามองไปพี่นี่เลยยังวิญญาณหัวเราะพี่นี่ที่จ้าเรศเพื่อการเสียจะมามาหกชาวจ้าตาเดียวกันยาคุณลุงมีแต่มีรู้กูลาบิโอชาวเมืองนี่จ้าเราจุดมีตัวเองเด็กข้าจะมาสุราจังอามองยังกูคุกับปงชูกุ้งชูในทางนี้ ดีใจชุดที่จะจ้าไล่ชาเรงูใช้แต่จ้าตัวนี้เอาเยี่ยงเลยนี่อ่ะลูลูจะแต่งตัวดีเอแต่เลยไม่มาเที่ยวงูใช้เนี่ยแต่พี่อ่ะแสดงเนี่ยชาวนัวอ่ะแต่ลายสีโอมีวงวงเจ้าเนี่ยมีลูนี่เนี่ยเล็บแบบพี่อ่ะชาวไปจีไรเจงูแต่ยี่ตัวน้าแต่พี่อ่ะจ้าไล่ชาเปล่าเนี่ยที่จะก้าจ้าไล่ชาเอแต่ก้าตัวเนี่ยมันเล่นมาแก่มาจะเป็นเนี่ยจะเป็นเสียพี่อ่ะเป่าเนี่ยเล็บแบบเป็นสีเป็นกูเป็นจีดีจ้ามาพี่เจ ที่รู้สึกแบบจะจ้าเนี่ยเรื่องอื่นจังแสดงเนี่ยชาวนัวนักกูเกลียใช้สิ่งเนี่ยต่างกันว่าชาวเมืองนี่จ้าเลยตัวพี่อ่ะปากูมาจุดจ้องมันนี่จ้าเราไปเนี่ยอะไรอันตรายสิ่งอื่นจุดวิ่งลากเลยที่เป็นจีบออกมาจุดเลี้ยจ้าเนี่ยหน่วยจู้จีริกาจะเป็นเนี่ยจะเป็นเล่นเช่นนี่จ้ากาสีเป็นบอกว่าสู้จีริยาเลยต่างกันเดียวเอสเวลิโอทุกท่านเนี่ยเช่นนี่จ้าทีนี้เอาเจ้ากามาใช้กาใช้กาเส้นเส้นมีงูเนี่ยอันตรายบุบิโอเจเจลาลังจ้าเล
เฮ้อเป็นไม่มีบ่มาเชื่อเชื่อจุดจุดเนี่ยเลี้ยงเสียปีจ้าลาเรนวยจู้จีเรียเอาเชียวเจ้ากามาลืมใจบ่เป็นเช่นเช่นปุ่นใจกาลูกเดียวงูใช่เนี่ยตลอดแต่ปีปีตาตาทับบ่เนี่ยจะไหมเฮ้เป็นเนี่ยนวยจู้เรียเช่นเช่นปุ่นใจเปียวมีเนี่ยแต่ไม่มาเดียวงูเนี่ยแต่เนี่ยจะที่อะไรตุนีบ้าละ ดีข้ามาสันเดนเอชาวนัวจันทร์อมินตะตัวมีใจตัวเทียนชาตโลไม่มาเจ้าเหยื่อแต่มาหอมันตีไรจานิสันจียาเลยเทียอัตินสังทาริจมยาวโจกาอันนี้มาเช่นเช่นปุ่นใจนี่เลยนวยจูจิโอใส่ไล่มาบานเนคเทไลจายเก๋กว่าเก๋กว่าลิงาเจ้าเชตเมเนคเทไลชามาหนวยจูจิยาเปลือบเปลี่ยนเพียตัวเปียวสะสมอาจารย์นี่อะไรงูแต่เลยลงว่าไปได้สิตัว ที่ใช่มาเวสยานเอาปากกาเนื้ออุยาพายาเนื้อพิเศษลาเรมินตมีเดียวกูตีไล่ใจที่มินตมีอาเปล่าทำไมซากูแล้วเนี่ยพันเนื้อดูสถิติงาสเป็นพาร์ทยาจิโอเล่มาพิมพ์เต็มเนื้อเจ้าบอกเวชากาก็ต้องกระจายไปสยานเอากาเต็มเป็นชาวเนื้อเจ้าพิ้วอินตาระเดี๋ยวจีเอชาวาไอ้เมียกูมีไล่ใจเนื้อตัวเอพิอาสันจิโอแล้วก็ขอกาที่มินตมีพิจารณาเอากูอภิจารณาไล่ใจทำไมไม่มองเนื้อเต็มเป็นชาวเนื้อเจ้าจู่อินตาระมินตมีอา ตัวเองมีสิ่งเสียเป็นที่เป็นจริงเอากูชอบตามมันมาดีเกี่ยวเช่นมาลาเปล่าเกิดตัวเองแสดงในเช้าหนูว่าเลยแล้วจะแก้ความมาเว็บเปล่าเกิดตัวเองไม่กันเลยโอ้โหดีๆแต่เช้าเล็บเปลี่ยวชอบหัวใจเล็บเปลี่ยวก็เป็นเนื้อสีเป็นเนื้อทุกท่านสาวเปล่าเนื้อเอเยนี่อามาลายองกาหงุดหงิดพิจารณาเป็นไหมชงพงเนี่ยมีอะไรเป็นเนื้อข้าสาวตาตาเราตาชินี่อาจารย์มีกุยามาเต็มมาเกยเพี้ยเนื้อปูสุราไม่ต้องมีอุ้ยสานเนี่ยไม่มาเปลี่ยวเองตัวยา ชงเสร็จจะไหวมากระดีบากูอยากปองจานนั่นนี่แต่นักข่าวนั่นนี่ไล่ไล่จีทานี่ถ้าเจ้าที่มีตมีกูเอเชียชาวเมียมาจุยยาไปเพี้ยนี่ขณะจ้าแสดงในเอเชียนัวปลุกมาชาวพิลุมิชาเรศงลายาแลนใจใส่เปลี่ยนเลี้ยนเนี่ยเปลี่ยนเลี้ยบอยู่ทลายชาสีเป็นอยู่มีอยู่ทางทางเรศตาชาวใหม่เดชาวปากเนี่ยจุยลายชาเฮ้ที่เอาใหม่ยาชงตัวเร็วปลุกเพี้ยบีชาวเนี่ยเลยจ้าหูเสือพยายามทำมิจฉาเดชาวใหม่เทมัย อ๋อซีมิชิแกมิชิเรียกเกาหลีแสดงอาพี่เจ้าพี่เจ้าดีพี่สุไลจีอามาเมติมีไลชาเอไม่ต้องมีเจ้าเย็นเอากูไลมีชากันนี่มาซีมิสัยเจ้าใหม่เดชาวจุยไลชาเจ้าแสดงในเอชาวนัวใส่เปลี่ยนเปลี่ยนพี่ตัวจ้ากันที่นี่อากันนี่เล่ทรัพย์ด้วยซีเล่หูเปลี่ยนไลจ่ายดีใจมาเวซีเปียวมีทาวิโอทางทาร์ดต้าเช้ามาจีอาเปลี่ยนโบตุเอลูลูเล่จ้าตัวดีลูเล่จ้าตัวเช้ามาจีโอแสดงอาเช้าเนี่ยทับบีบีกันบุตรเฮ ที่รู้เลยจ้าตัวเรื่องมาจิ๋วแสดงอาเช้าเนี่ยทับบีบีกันบุตรเฮมเปลี่ยนไล่ไปไหมเดี๋ยวจีเอชาวงาเสสีนับปากกาไม่ต้องมีอยู่ตัวจีบุตรอาจิ้งขอนี่อาจารย์อันนี้นี่อากันนี่เอชาวจ้าหน้าตาเรื่อยสุกาเล่ทรัพย์ลากเฮ
เดี๋ยวจีเอชาวาเลยสายอาการนี้มาเจ็งใจเลือดจะเขียร่าจังอามาลูอามียาพิการสันติโอตาเนปูนัสาเลวเนี่ยสันติอาเลยเอชาวสียาแบรนด์ดิโอเกบิโอต้องในโยมยามะกาตูอามาแข่งทาร์เรกสาววัยนี้เจียตูมิชิเอพิโกเอชาวมิมิเปียวเปียวเพียเนียลูมิดมิรีเน่ไม่เสพบีบาเมสุเรกติโอตาทัชชะคาคาปีนียาร์เรดิโลเน่ตุโรเนียกาเซซิเย่นาวปะกาเนบีเดียวปะคงโอเดียวปะกามูมูเน่เซมโปจัจจัย เสียงเบามาก้าเลยจีเอ็นเอาไปมาเปลี่ยนลงในอุติอันเนี่ยเดียวที่ชาเปียวสุยลิจินีจ่าเรลูเชโนแบนจีเน่จ้าซีดูกะมังสันเจเน่เดียวจีเฉาจุยไลจ่าเน่เฮ้โฮมาดูสกูลังอาจ่าเร่เป้าปอยเดียวเสียงเบาตลอดจ้าบาลาเอ้โฮไปลูเรจีอารามูนีจ้าปงเม่แล้วเทมาเลยเอเจเปลิมจ่าเน่ลูเชโนเนี่ยเอี่ยมยังลงในอาสันเจเน่แล้วเทมาสกันจ่าเร่แบรนด์ดีเอเจเปลิมจ่ากลิซิโอตาจีเฉาเน่ ข้าเลยส่งยินลูเชโนเป็นจีเนจ้าซีดัวป่วยทั้งเช่นที่ชาวเบสามันนี่จ้าเบสว่ากันนี่เนี่ยแต่ความจะพลาดรสชาติพิบิพิจิตรอากูรอสันติเอเลเทมาเจ้าเปลี่ยวมีมียาเน่เป็นจีเนจ้าซีดัวเจ้าตั้งใจจะพาว่าเน่ปอลายดีน่าลูเชโนจ้าซีอาเมนเงาจวารีอาเจ้าใส่ลีบาลีตัวชายอย่างเป็นยาเจ้าตั้งใจลงงามาเป็นสติรังเช่นเดิมเช่นเดียวกว่าเอ้ยตัวรับบ่มารู้ป่วยทรยามเอเชียเลยไม่ให้ดูดีเลยอุซ่า เนเน่เราตัววีมอทามาโตเมฮิเปียวสุสุเน่เป็นเนจ้าซีดัวเซซี่เอ็นเอาปากกันดีเอเยสัยชีนายเราเมนียาโกเตตเซตทลาเคจ่ายดีใจดีเอพิโรเจย์พยาเลยเซมบอมาเนจีเน่จะเจ็งเจ็งก้าลูกเก้าหนีเซเบลีเซนเดเน่ชาวนัวเลยเซมบอมากันเน่มิตามิริตามกะเซย์เอ็นเอากุยมาฮูดีดีเลวชาตัวลานิจ่าเร่มิตามิริกุบะเดชะกลิมาอัลลูมาปีเวเน่ไลจีนิจ่าย ไอ้ลูจุดทรมจำยาลงนี่เนี่ยใส่จีนี่จ้าเอ้เซนเดเน่ชาวโนมามีแต่มีเดียวที่กบ้าชีกบ้าเปียวสุไลและที่อาเจ้าเปลี่ยนเปล่ามอตาวไลจ้าเนี่ยที่อาใส่ลงนี่จ้าเจ้าอเมียมจอรอบูเซนยาเนี่ยบูรีทุนัวทายาการีท่าลาจ้าวิงเฮ้ดีมาเมาเย็นุเมาเย็นุเจ้าเต่าเฉยจะช้าเนี่ยมาตัวเต่าจ้าวกว่าเสียงปอมารอคือลูเต่าซ้ำนี่จ้ามาเก้าเมาดูเสียงนัดดีทำยูรีไม่ใจผู้กว่าบ้าเปล่าเจ้าดูเต่าเรียกจ้า เปาลูไปสั่งเสียมเข้าผู้เปียในงานจ้าพี่เจ้าเขามีอะไรนักก้าป้าจะมาใจอะไรเลยผู้เสียมยาเอสก้าจะจ่อเลี้ยมูนีบีพี่เจ้าเสียนเดียอาลีชาลีลีเดนเนชัยยังเสียนสายหนุ่ยเปลี่ยนเปลี่ยวไล่เจ้าตัวเอเปียช่างอะไรผู้เสียมยาเนี่ยผู้ลีทุนุกูมีจังนี่เนี่ยใส่จีเอผู้เสียมยาเอปีมาเจเนี่ยผู้ลีทุนอาไม่จีมันเดนเนลาบากูเสียมยาเอดีลูมูมูยูเกาหลีเนี่ยพับบีเปียวมันดีเสมาเนี่ย ที่เอสก้าจ้าเซนเตเน่ชาวนัวเล่มาคุ้มกันอ๋อเหตุผลชิมอลไล่จ่ายที่น้าชาวเซนต้าว่ากันละก้าจ้ามาป่วยทรัพย์สาวนี่เลยไม่ต้องมีเดียวยันนิวตุกันตัวกันเฮ้เฮ้ที่อาเนี่ยมันเนี่ยไม่เอาไปลูกคนเลยอากูอยากไม่ป่วยจริงหรือเปล่ากันละก้าจ้าไม่ต้องมีอะไรชาวมีไล่จ่ายที่อยู่ตัวทีมตีไล่ที่อายูทูบลีเดนเน่ชิลามยังไปเปียวเปียงกับเปียวไล่จ่าย นมารู้ลูซาตมารีโอไม่ป่วยจะนำยาสั่งลงลูทางเกย์มาตากาทัศน์ละสาวลีบาลีเนลากี้อยู่บ่ยาเล่ยาเล่ยี่มาบาลูจินเล่ปูทำไมล่ะช่วยบีล่ะใจดาบอยู่บ่วันละสองปีไหมเป็นลูเล่ชาวเอ๋สีจงเอ๋เว็บเช่นเนี่ยไม่น่าจะยาอาตางเงี้ยเช่นนี้ตลอดเอเยกันละกาจ้าไม่ต้องมียาเล่ชาวเอ๋มาลงไปเปียวพยายามนี่สกาวรีบมาตายาลูเนี่ย จะมาว่าทางเกลือมีด่านสีดูปีกันจ่าเรียบสีสวยปัจจุบันมันยิ่งเว็บเบาจ้อทางเกลือปีมาแก่มาเจ้าตัวสัตว์มารยาจริงๆจะได้พิมากูมาหอบผู้ล้าเช่นที่รู้เป็นอยู่ยานี่เดียวจีเอชาวเนสัตว์มากูขั้นแรกจีนี่เดียบูเซนพยานเนี่ยบูเลทุนัวอัตเตียยานี่เจ้าจะเข้าเขาเพียงนี้จ่าเลยฮะที่เข้มงวดเลยดิมยาด้วยไรจ้าร่าเปียวมันนี่บ้านเนี่ยจ่าเองเจ้าตัวสัตว์เป็นอยู่หัวตัวเป็นพิจารณาไป ที่ลูนี่อยู่ไล่เจ้าผู้เสียบยาเอสก้าส่งมาแล้วอพยพเราใช้กาบีตัวจ่าเรื่องต่อมาเรียกแล้วก็เจ้าเจ้ากูจู่เห็นตีลาจ่าเลยตัวเอกูรีมาเลยช่วยตลงลงในพิเนบิโอเมื่อนาอามูจารียาตัดส่งที่อากูเจ้าหลังตรงลงตัวลูเสียชีวิตตัวยานายนี่จ่าเลยชัวซาเลยกาลีจีนับพักกูสีตัวเรื่องที่ทีวีนี่เลยอ่ะเช่นกาลาโจจ้าสายแต่พงแต่เนวิเคชาเลยสีอากูเปลี่ยนจีมาช่วยเจ้าเห็นเสื้อผู้เสียเต้เที่ยวโบสถ์พิเศษด้วยจ้า จะพี่พี่เปลี่ยนมีอัตตาเวลาแก่เราเลยสายเสียย้อนสายสิ่งสิ่งเดียวได้ใช่โบสถ์พิเศษด้วยจ้า
地龙地怪丢，谁也不要不要地被捏。明大多走下来，都穿亚美穿欧裳啊，身上也搭配唐装嘛，还有这边边的便宜。张阿平越当身上有些山寨的那种，不肯追啊，不当你家的不得等你有嘞。明大多走也拿的嘛，嗡嗡转转的砸你呀。地等你呀，身上的你拿来，我端来。这卡这卡，身上也老板的，别别追啊，把砸你呀。地卡嘛嘞，明大多走也免得真晒嘛事业，身上也不能归账嘛。卡水的照片啊，克拉卡啥人的拍过？地龙地关的，你水会来不着？一定你诈骗的，没诈包。学生生是有些没打包，地龙在那一住。卡水的照片啊，克拉卡啥人的拍？啥他来做过？水比较会来的。学生都没来米接他的卡水作业，我照片也来提下你，真真当当一骗你个。这兄弟啊，那你的路，不如嘛水会弄么下来骗你？第一次嘛呗，我照片啊，人家拍的做啥好些个？老的真特别随机变的，大妹妹，格拉卡的婶婶的人特别老想多用家来个，不龙嘛随便弄么下来骗你了哩。家随个照片，格拉卡啥也骗不着，一切被第二三单来什么变包穿的，第单的内都真是也得拍照啊，不穿不穿真变变骗你的，没打多走啊哩。家随个照片，格拉卡一骗来不着，谁还来还能骗开你？大早我照片话咧，都轻松干没有水分的个了家人的拍个，阿苦真的不么拉来着，嘴里的滴滴咋拉的？这青年马尾是说阿比罗里人家人话，他当他打水路下来被家呀，阿苦的这马把张水没呀比没呀撇断下来，说阿苦身上没下片的。说话了，说是就喷路下来欧啥？阿苦嘛提家来子呀，被你撇下来喽。第二个了家啥人的拍个，他送的阿那年里的路。这是个礼貌不好嘛老。我照片也来不完的真是拉比哦吹的啊你们高傲这边一边的站来。这些年马尾都也没弄你啊真正看你的。来个啥人的拍手也不完的偷单是有摸起来的。跟你是没在摸完完的照都阿面马的那么丢。给你把高丽先查的。哦阿伯阿面也偷单不嘛。其实来差别太你的各位上没买掉个都有工资的。我照片对别人在 online 等的住，上水查的格拉卡啥人的拍卡里，手机也拍手查呀，看你披露来的路，别人拍过，而且呢，不用多少的。第二名朋友，不如妈妈弟们面来的，谁准备到多少玩了？家里真的钱不花多少呢？不么的，怕么的，未必有干的。三是啊，若啥事有干的，都也不容易，搞那么破的地皮呢呀？不然真的苦了，把这苦嘛的地么差米白洗呢？告诉我照片啊！第一对别会面关只有面那下人呢，这些不完的空差个别米别呀，所有必要别了的哩。路上的张四呢，朋友呢要这片一片的下来啊，懒得上楼嘛哩，那样个毛毛毛的张的呀张，面关后的太乖乖么面要。大妹妹，人啊，人呢呀，谁认识呀个？都说你要拉人两片的呀张，别呢呀嘛把事业做了，地砖差点被打撇的。第六呢，这个这飘飘下来咋的？朋友呢张四呀？人里啊，都如沿途给的沿人也安利有被烧来炸了。第一人有罗密哦，安内眼色烧短眼哦，都如在来自偏忙老人话追开下来耍里有烧皮被撇的。这皮皮呢，可以啊，都会走哪里嘞？而且到前呢，谁的呀，不如嘛，抽地路没上来了啊。阿达轻轻在哪里里撇的？第二张大妹妹查话呗呢，都如也知道只有卡来这不必要，明明只有烧来米。第二号小卡嘛，人员帮忙没必要太内张的，留你要个把个内追来下来。咦，看苗人要个人呢啊？交通颜色会有几天被炸的那样好啦？把人那没啊？小弟也是追来下来，半斤的炸西路啊，哎，留的那没有没直接骗你。人员帮忙没太内张的，几天他妈的要个半斤的炸西路，那我查那个，就个毛皮虾，都啊毛巴西哩。本意呢，就是要你要讲，哎，卡嘛，那美丽个妈咪多表，有这些事咯，看下那美丽咪多了吧，是不是呢？喏，第一卡嘛，刘学那就是阿嘞，他说你要先嘛，起码你的毛皮衫呢，毛巴西罗个，立马烫了，不是拿我这边来先。哦，咱呢，看下路，大理巴里老得不啦？老爷就住呢，湖南就来开家里，就住带马娃呀。第二要干了，路上的张四爷是靠一来没落，二来没落被寂寞落打你在。这个罗二路你要干，把这口嘛不表白，寂寞你在哪个？本金的张四路啊，都路阿那表，而且来么到家前偏没路追个，没想么个是真靠你在。
拉什么呀？就这可面容的要过，没片水片带麻巴呀，不算巴巴的。后大伯闹一路呀，就这拉大拉呀啦。哦，我话明年来耍的嘛哩，而且上边的呀西边就这地大毛铺，闹几路你要过被阿哥比较端呀嘛，给拉巴呀。本以来张西路也老过十家庄，西城他妈你要个八十家的口嘛不表面的，突然闹过来铺端，这样勒很偏个，是呀你端人家的。看来了你就是有无上米端你家的是他的妈你要干扰那干你跟你来把来的本应该暂时有这次给你妈那么几倍都是亲亲的地图家的表述应该是让你笑你家的刘先生你要干的就让你来的而且到前的谁对啊没有没有让你骗来的骗你家的第六年就让我来处理有修贵表我来家的哎呀就让你啊肉你要忙好吗看狗狗呢你在对谁你表米怪买恩托你家的恩这三天那大事耶。第一次嘛呗学人里的我出门来干嘛随随你也能无来家的亏有几张本应该暂时的话把人们后边的这样面那个掉来自己来家的。这路路呗是要你上你的是趁他妈你要干了啊可路亏有等级的我修让有你路来了没地吧我你那里嘛我给你们塞呗看看爱他塞上你家的。比如是要是要如你刚刚要的塞那单多比如就住啊一个大亲亲嘟嘟母眼必要的包叉啊啊你有了刚刚杀呀妈呀。刘先生比比啊从我跑对表示人的上来你的本应的杂志啊一些大铺啊人把文字用来给你们查都是你啊都来把来的是趁他妈你要过来这是个礼貌的地方表明。说这个你杀比我来这亏有等你啊都是说来我想地在没什么那实在有你啊。地亏有等你啊都是多少脑干的这高高来把人的啊但没有什么有你杂啊。说来这小楼这就变送你了的哩。大家好是让你端你的日常他妈你要个哎才会一生的没来没干嘛咯得给租票里的没有他的哎你的东西烂追来下了哎呀你的妈的米管没哎你吹水插了烂追下的。小比天的朋友也都倒下自己的。家事也是个的一手马背哎你的脱了家的六零二十要够追来家呀的。第六里亚的米都追该上他比哦才会跟你上了你家的六十多朋友的家事如果那么来奶奶楼里呢玩比较自在。大便第一年隔离个牛毛毛呢欧塞你的这边这边嘛呢奥林米扬子的苦苦吹水比较小家东里要个这种地要过都内出来呢。小家东里要个这种地要都内出来呢。像我是有特拉家的路宿地啊啊得一些看自己的路一地要个本应都是有一项嘛其他有些得来个。第二毛人的话俺阿爹你的阿母家呢一直听我没来这哎路也是个招本应的张西路啊张西西呢撇断家个。哦就都一夜拉到家了吧打一夜才没不来吧打一夜才没不过没打哎没打哎。啪本应的张西路你要打刚那帮你自己断家。第一看嘛都是你们来没干嘛事业这边子也熬个路里有两边有自己来下。阿里都啊阿土巴康特库阿金比龙尼奥追来下来。他说霍鲁尼奥这次年马为本应的扎西路也面龙尼奥说说啊都是无上米口拉扎的是趁他妈尼奥古路欧扎的嘛呼呼滴滴自闭哦别别的连内上回寄来的。扎边没毛皮沙内毛帕西所的是趁他妈尼奥古罗不留马上的队友。第一看嘛为路线的本应啊呼呼当门马的拜爷就都里第一呀一些小的恩数表是呀你无上过来的路你要长吗就都啊第二呀来么后吧哦和火车要归嘛在哪家的一块的呀路线哪里吧咦第一看哦说说啊路子也把握恩准要出来家的阿龙啊来真的偶尔撇工家的后吧的呀第二过来的路你要难没啊哦毛皮沙呢毛巴西数啦路线哪家是谁啊你他比咱来下的难没长阿龙啊脑骨偏可能让手段来灭比如都是你要演的哪里不嘛嘞不如嘛碰屁路没查奶奶张南中路端的阿母家里啊天天只有帮你啊。爸忙皮沙呢忙巴西好啦。嗯好吧嘞阿哭哎路你要个就都那都第一层玩机的有问题嘛不要多家人没丢。第四个里有家来下吧嘛因一顿要出来家里都是阿龙啊谁也来多家人。第脑本应的扎西路也是嘛人也绿呀。诶没弄的要搞了刚刚有那啥看来下笔。诶毛皮沙呢毛巴西所人那边的哭
มองเห็นนู้นสักการ์ดสีดอตุยเดียอกุมนั่งลงมากับยี่ทูทารามยาไม่ตุยมีจ่าลีลาล่ะพี่อ่ะไปเนี่ยจ่าสีดูว่าจ่าไล่ชาเลสกาจังตุรุน่าเอาเราตุรุบลูมาไม่ชงจีนายน่าอ่อนพี่ตัวจ่าเลยแต่ใช่เนี่ยมาเวตุรุเห็นนั่งลงเอียตุยจ่าลีกูสังสวยขันไล่ชาตุรุไม่คันเนี่ยพี่ตัวพี่ก็จะกูลงพี่กุยนี่จ่ามาจะพี่กงจ่าเลยที่น่าดอตุรุเห็นชิมาเจนี่ลุยอ่ะดราม่ามาโห ตัวอย่างเลยอ่ะลูเปียวลูน้องนี่ยากมั้ยตัวกูตัวพี่ชายเนี่ยภาษีสูบีมองเห็นหนูจีเจ้าเล่นน้ำยาล้างกุยเอ๋ลี่แกนตีแกมารอมาเปียวนายอุบกุยบาเวพี่พี่มองเห็นหนูจงแกยาเรพี่เปียดีอ่ะเช่าช้างเสียบาเวแต่ที่เราท้าจ้าบอลี่มองเห็นหนูอากูสักการะสีดอกกุยสุรากะเช่าเต็นเล่นเนี่ยมาชาสุวินเนี่ยกุยลุงแกเล่นเนี่ยเปล่าน่ะเสียเจ้าเล่าตัวอ่ะเอ๋ลี่สีดอกกุยเสียใจกับพี่เจ้ สมัยนั้นเสียงผู้ตายรู้จะต้องไปลงไปเลยเจ้ากันเนี่ยต้องเอาเงินตีจ้าไปเนาะที่รู้อาซาจีบีโอซีโอกุยเนี่ยเป็นแต่ตำยาเช่าสาวไปยาแต่ใช่หนูว่าพี่เปียจะอยู่จะลงมาเจอเปียเปียไล่จอยลูชินอไปเนี่ยจ้าซีโรเนียกาตุยเปียที่เล่นเสียรีตุยจงใจอะไรใช่มารอเสียสิ่งปัวเนี่ยเปิดเธอตัวเธอเปิดเธอผู้เธออันเล่าสาวเนี่ยใช่แค่ไงลีเดมาซีโอกุยอัจฉริพี่เปียลากให้ตำยาจ้างส่งกูเตะใช่จีบูเปียเปียเลยตัวเปียเนี่ย หัวหน้าสู้ดีหน้าสู้เนี่ยพี่นี่ใจเสียสิ่งใดเช่นช่วยมีอาการแล้วนับพักก็น่ากูพี่เนี่ยเสียสิ่งยังน่าเป็นมาเข้าทุกข้อเปลี่ยนแรงช่างเนี่ยที่เราแรงช่างเนี่ยตัวใหญ่จุ๊ดีอาสีดอกกุ้งจีจุ๊ดีอาเช่นใส่จุ๊ดจงเนี่ยเลยพี่เปียจุ๊ดีกูเช่าช้าตรงเราสอนเนี่ยเปียจุ๊ดีนี่มีมารู้บาลีพี่นี่จ้าอะไรบาลูมีอาตัวเราเจ้าเสียพี่เปียจุ๊ดจงนี่จ้าอะไรกูก็เจงเจงนี่ลีเปียไม่ได้ใจที่จ้าเลยพี่อาบาล
ตัวเองนั่งลาเจ้าเด็กบุษบ่านเนี่ยบุลีทงตัวเองนั่งลาเจ้าเด็กบุษบ่านเนี่ยบุลีทงนัวเนี่ยสิบเอ็ดเนี่ยน่าเปียดีเนี่ยพี่นี่จ้ากันจังจะส่งเดียวเลยยี่ตัวจีเนี่ยเปียวจีนี่ปงชัย อันนี้เราบูสันพี่กงงทารีอัตเตอร์เนี่ยเสียสิยามารู้รอดีเอซีโดกุยมาสละกามียามาบีเนตูเรกว่าที่เราสร้างชีพอย่างนี้อาจจะเป็นจัลลากาทำให้ทุกที่กูอยู่ตัวจ่ายชีวิตธรรมะเนี่ยเจ้าอัตเตอร์ที่อาชาเนี่ยเปลี่ยนเปลี่ยนไปเลยทีที่ข้ามาอุชิมยาเลยตัวทำให้สามตัวกินเอาซึ่งวันที่เรื่องเจ้าชีพพี่นี่จ่ายลุยเนี่ยยังยังเอาพี่นี่ไล่มีกันอาเต็นตัวใช่ แต่เสถียรมาเป็นผู้สัมผัสยังสกายมาทำไมจึงต้องส่งมีเกเรสุเรอกุมาเลยตุนยันนี่อาจุยเกเรเสสีนับประกาศอกุริมยาพี่นิมลังสุเรอจุยาเขาเนี่ยอุชเชนชาวไรที่ใครจะมาเป็นเสสีเนี่ยนับประมาณเตลูมีบารีเนี่ยวัยยังต้องการพิจารณาจารีดูเชนอปันจีเนจ้าซีโรโกจุยไลชัยตุนนี่เอาเยี่ยมยันนารียาตุยอยู่ตุยันนี่เนี่ยพี่นิกาอตังเลยเดสเซสต์ตุนนี่เบียวช่วยที่ช่วยเป่าจุยจารีมอหายนิจารีเฮ้ให้เขาเนี่ย มิโน่ปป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 ป
ไม่ใช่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 ไม
ซึ่งเหตุเอาการปฏิบัติอะไรไม่ได้ตัวใจสูงสูบเอาจัง
แล้วเขาเล่าว่าไอ้จีก้าเอาเห็บปีอาบีนี่จ่ายจีแต่เนี่ยไม่กลัวแต่หนุ่ยจีเป็นพี่นี่หรอเลยไม่ได้ตัวจ้าวตัวเองยังได้ยืดตัวอัตหนุ่ยเนี่ยพยองยิ่งส่งยังมาหมอนายมาเป็นนายพี่นี่เลยเสียเสียอุ้ยเชี่ยมีมาส่งส่งเอาลูกสวยก็ลากันยาร์เลยแต่ช้าเสียพยายามลูกเชี่ยนเนี่ยก้าไม่ได้ตัวจ้าวกันนี่ก็ชิงกันลาบีเลยแต่ตัวเนี่ยที่ที่แบบยาพยองไล่จ่ายพี่กูตัวจ้าวเขามีอัตหนุ่ยยืดตัวเรื่องมันนี่เนี่ยจ้
Di ka ma me ta to chwa sa sin yaw ga lak khou lawa ti pi yo shin kaung tan ji ni ne oh he a pe ni cha de prayat twi yo ti cha ji lai de ko win a yin ma yi ni ne mai ma ri ya thamain ni yo yin cha de ta pwe kain ta khu long pye nat ni yaw twi lai cha de li di ye myin kwin yo myin lai cha da ne to chwa cha tain mwin ni ni ti pyan pyan cha twa ga nyet si nyet na pyan ne kalak ka naw ko gamyo to ba ne pye win twa de tama hou chin so de lo pyan nwe ta de bain ne cha si ro ye saka ri cha တပတ်ကရင်ခွဲစရဲ့အိုပေါ်မှာရှိနေကြတယ်ဇက်သူဇက်သားတွေကပြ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 နဲ့ရုံရုံတဲတဲတွေဖြစ်ကုန်ကြတယ်။ငကူတွေကသွေးပြက်ချောက်ချားနေကြတယ်မိသမီးတွေကလည်းဇက်စီဟာဥရှိမြားစီကိုအားကိုတကြီးနဲ့ပြေးလာကြရ။ဇက်စင်တခုလုံးရုံရင်ဆန်ခတ်တွေဖြစ်ကုန်ကြတယ်လေ။ဒီထဲမှာတချို့မင်းသမီးတွေရင်သမားတွေကလည်းတုံတုံရှိရှိနဲ့ဖျားဖျားဒုက္ခတွေရောရောက်ကုန်ကြပါပြီ။အခုဘယ်လိုလုပ်ကြမှာရော။ဒီ
်လာရင်ဖြစ်တယ်လို့ရင်ဆိုင်ကြတာပေါ့ဘုံစံပြားတို့လည်းဝင်းမင်နှစ်ပါးထွက်ဖို့အတွက်အသင့်ပြင်းကြဟာငတမောင်ပွဲခင်းထဲမှာဟိုပွဲလာငါတဲ့စံတင်ဆိုတဲ့ကောင်အခုချက်ချင်းတွားရှာပြီးတော့ခေါ်လာခဲ့ကြဇက်စီယာဥရွှေမြားရဲ့အတန်လျာဟန်လုပ်ပြီးတော့တင်းမာနေတောင်ရှိပေမဲ့သူကိုယ်တိုင်အခုလိုခြေနေမျိုးကြီးမှာထိတ်ထိတ်ပြပြဖြစ်နေပြီးတော့မတီးရမဆိုးရမကရလို့အစင်လာရှိခဲ့တဲ့ဇီရောကွင်းကြီးရဲ့အတွင်မှာဇက်လာကမိရဲ့သူတို့ဇက်ဖွဲ့ကြီးရဲ့ကံကြမ္မာကိုလည်းတွေးတွေးပြီးတော့အလိုလိုကြောက်ရွံ့နေမိရဲ့အောင်လင်းမီးတွေကိုထိန်နေအောင်ထုံးညှိထားတဲ့ကစားဝိုင်းတွေမှာထိုးသားတွေဟာထင်းသလောက်မရှိတဲ့အတွက်ထန်းစင်ငတာမောင်ကအဲ့ဒီရဲ့ဝိုင်းတရားစန်တင်းဆိုတဲ့သူကိုလွယ်လွယ်နဲ့ပဲတွေးလိုက်ရှာတာစန်တင်းကလည်းသူကပ်ဖားလုပ်နေတဲ့တရုတ်တတိအရှောင်ရဲ့ဘေးမှာထိုင်ပြီးတော့ကစားဝိုင်းတွေကိုစိတ်ဝင်တစားနဲ့ကြည့်နေရဲ့ဒီအချိန်မှာပဲအလှတိုင်းလိုလိုငွေစားတွေကိုရောပေးနေတဲ့တိုင်ကိုတရုတ်ကြီးအရှောင်ကအားမလို့အားမရနဲ့ဝင်ပြောင်းလိုက်တယ်ဟဲ့အင်ချင်းလင်းတိုင်လုံနေရဲ့ပုံကလည်းဤရင်မှာပြုတ်မဲ့ပုံပဲဟာဖေးစမ်းပါငါတိုင်ကင်ပြမယ်ဒီလိုဆိုပြီးတော့တရုတ်ကြီးရဲ့ချောင်းကအလှဲတိုင်ပေးရောနေတဲ့ဒိုင်နီယာမှာမူးမူးနဲ့ဝင်ထိုင်နေဇင်တိုင်နေရလေတရုတ်ချောင်းရဲ့လူတွေသာဖြစ်နေကြရာအချောင်းကအဲ့လိုဆိုတင်းဝင်ကတိုင်ကင်မယ်လို့ဆိုတာနဲ့ဘာတခေါ်မှမပြောရင်းမဆိုရဲပဲဘေးကိုထွက်ပေးလိုက်တယ်အဲ့ဒီနောက်အချောင်းကထိုးသားတွေကိုကြီးမြင့်ပြီးတော့ထိုးကြဖို့ပြောလိုက်ကဇင်ကိုသူကိုယ်တိုင်လှဲ့တော်တယ်ထိုးသားတို့ကမွေဖားနဲ့ငါးတွေကိုစိတ်ထင်ရမှန်းပြီးတော့တလဲစီထိုးနေကြပေမဲ့အဲ့ဒီတရားတယောက်ကတော့စက်ကိုသာအလှဲ့တိုင်းဩပြီးတော့ထိုးနေရဒီလူရဲ့ထိုးနေတဲ့ငွေသားပမာဏတခြားထိုးသားတွေထိုးနေတဲ့ငွေစားတွေထက်ပိုများနေရကြောင့်ဒိုင်လုံးသူအချောင်းကမျက်စိကျလျက်ရှိရဲ့အုတ်ကန်ကအုတ်ကိုဖွင့်လိုက်ရာစက်ပေါ်သွားတာကြောင့်အချောင်းကအဲ့ရဲ့စက်ကိုဩပြီးတော့ထိုးသူကိုငွေသားတော်တော်များများပေးရောင်းလိုက်ရတယ်ဒီမြင်ကွင်းကိုခလန်လန့်အနေရက်ကြည့်နေတဲ့တန်းစင်တမငတာမောင်ကစန်တင်ကိုလှမ်းမြင်နေရပေမဲ့ခေါ်ဖို့အတွက်မဝိမရေဖြစ်နေရဲ့ဒီလိုနဲ့အလှတိုင်းလိုလိုချက်ကိုထိုးနေတဲ့လူကိုငွေစားတွေကျော်ပေးနေရတဲ့အရှောင်းဟာမျက်နှာကြီးတစ်ခုလုံးရရဲ့နေနေပြီးတော့သူ့အုတ်ကင်ကိုလည်းရှုံမဲမဲနဲ့ဖိဟောက်လို့သာနေတော့တယ်နေရလေတော်တော်အတုံးမကြတဲ့ကောင်ပဲဒီချောင်းငါတို့ဘာလို့မဖွင့်မဲချက်တွေကြီးဘာလို့ဖွင့်နေရလဲမဟုတ်ဘူးထောင်ကဲသူ့အလိုလိုချက်တွေကြီးပဲကြာနေတာစေကိုင်းချက်အရာမင်းသမီးရွှေချံတန်တန်ကပတာစာကြီးဇက်ထုပ်ကိုဘိုးဆန်ပြတို့ဘိုးလေးထွန်းထွန်းနဲ့အတူဆင်ရှိမှခင်းပြနေရဲ့အဲ့ဒီရဲ့ပတာစာကြီးဇက်ထုပ်ထဲမှာတားနှစ်ယောက်စလုံးဝသေးလင်းရလည်းမွေးကိုက်လို့ဆုံးပြန်နေတာကြောင့်တွတ်တွက်ခေါင်ယူနေတဲ့ဇက်ရုပ်ကိုရွှေချံတန်တန်ကအငုအပြောအဆိုင်အပင့်အပြားအတောက်တွေနဲ့ငိုချင်းချနေရဲ့ဒီလိုတွတ်တွက်ခေါင်ယူနေတဲ့အခါမှာရွှေချံတန်တန်ကကလေးတံတန်လှုပ်ထားတဲ့အဝိစုတ်တွေထည့်ထားပြီးတော့စောင်းကိုလည်းလက်ကနေပွေ့ချီထားတယ်အဲ့နောက်ရွှေချံတန်တန်ကစောင့်ထုတ်ကိုလက်တစ်ဖက်ကနေပွေ့ပြီးတော့ထိုင်ငိုချင်းတစ်ပုတ်ကိုစိုးလိုက်ကစောင့်ထုတ်ထရကလေးရဲ့မျက်နှာကိုလက်တစ်ဖက်နဲ့လှက်ပြီးကြည့်တဲ့ဟန်နဲ့တရုတ်ဆောင်လေးဟာဟင်သူလှက်ပြီးတော့ကြည့်လိုက်တဲ့စောင့်ထုတ်ထဲမှာတော့အဝိစုတ်တွေမဟုတ်ပဲတကယ်ကလေးတယောက်ကိုတွေ့လိုက်ရှာတယ်အဲ့ဒီကလေးရဲ့မျက်နှာကစောစောကသူစည်းတော်ကွင်းကြီးရဲ့အတွေ့အကြုံကြီးလိုက်မိရဲ့ကလေးရဲ့မျက်စိပေါက်တိတိကျုပ်ကျုပ်နဲ့မျက်နှာကြီးဖြစ်နေရမို့ဒီရဲ့ကလေးကသူ့ကိုလည်းရှည်ပြနေရဲ့လေသူသွေးပြတ်သွားမတဲ့ထိတ်လန့်ကအွန်လိုက်တဲ့အတန်းနဲ့တူလက်ထက်ပွိပိုက်ထားတဲ့ဆောင်းစုပ်ကိုလည်းအောက်ကိုလွှတ်ချက
虽然等等个实行宝马对于对于奥黑比较偏心大了嘞，我但把奥来这水产等等也等着，这不会只会老马西藏的对阿公龙啊，那个个呀对两年长的对的皮呀，我用东家的皮工价格，皮米皮呀和奥黑比较皮工价，这菜呢路路三四啊，月三星期有价嘞，不然三五只有低比你呀，小弟对也三万只对呀，不拢你有来比较低你的来赚只有。 奥米提米，再米变嘞，提着钱提米呢，来对呀，人看了么好不？学生生死有价，那龙空里边一直端么的张扬大家，第二年来对有真个呢，下来个，阿蛋糕奥黑比较高傲来着嘞。学生生死有价，第六秒阿蛋糕奥黑些呢，三万几转眼呢，看出个，不收么奈，不话么奈呢，比米比阿个比好嘞哩。生死有一路比出站呢，这边呢，都不要阿弟他妈的呀嘞。 那个个呀，过对那个悄悄擦擦，低毛呢？咋的皮呀？那六月呢，四月五日有皮擦个，谁呀？六月皮也那个，这个真的皮来工作嘞。连这边对嘛，永远三个对，二黑些呢，皮长乱长的一段哩，外面么生呢，皮米皮呀一个手表皮长的，雕呢雕，文章米长的一段哩呀，这是这外嘛，最专业的。这是也尼嘛，晒出出泥茶的，跟人是米大的呀嘞，文章米呀干的。 来来，表表皮工表，每日都红红的，长老公的。虽然是会计的窟窿，可是个里啊呢，我呢可能比你啊钱嘛。路没需要的，只是的窟窿嘛嘞，米红红转老大个，朋友朋友表姐大里了嘞。第一批别追皮包皮，然后东内看着，唐古亚东西是哪一拉是东西的嘛？那是超的他妈超生的买些里啊嘞，没有大庙呢，本来庙如果是对他的，米也他两片朋友真八个。 哎，米也查两片半哦，没有大些这个。不就像毛巾过来这样去啦？三毛巾呢，就蓝银子的啊，Mr. Bray所读来办。蓝银子的啊，Mr. Bray也找人家。我说没有啊，你面子的。哎，那面子啊，你找不到啊，提米也查两个跑路破绽，蓝五张沙灰布准备撇的。等一下，多吃茶的米包让送人。第一蓝五张啊，是要用西药也准备，那买看阿瓜嘛撇的，大亚嘛撇的。 大家们，多多对待特定几年的，谁家关系有三毛钱的？Mr. Bray 的引进的这批小垃圾在？而且食品公司的几乌标也成为一堆嘛，关系是来了以后，你也差别呢。Mr. Bray 引进的阿婆呀，那水把家底下多阿地，买了连底下多阿地呢，谁都过路表现说哪有你在？没咋办？三毛钱呀，可开来打仗，谁要谁话个，说的几里上哪家了？三毛爷把肉面个。 俺老水平公家的鸡哟，被骂了，没嘴巴了。今朝没有马屁啊，今朝没有那么做中路可骂的。嘿，人家俺老水平公家的鸡啊，乌婆山好啦，都要被要抓了咯。第一没跟咱的鸡里阿龙啊，皮亚看看，这三三东西里的那看里呢，这样个都要记着的。我们没得人，人龙应得骂的，人一啥都处理微微啦的。第三你啊个，阿青多咋多啦讲？ 明年啊，批咋哩？把老李咋了咯？刚刚我没来这看嘛，是视频公刷的几五表个，种种细细里的呢。个菩萨归了那，东内西旁边。嗯，不露不露皮啊啦嘞。龙哥嘞，东内个一百阿妹呢，是要归内嘛？阿娃这回楼下家呢，不会跟这苦龙米浪表，对嘞，对啊对，这嘞对啊这撇开下巴嘞，对嘞对嘞这嘛，明年没有包啊，只有得提只要当巴的。哎呦！ 哎，给啥暴露？苏亚妹妹，别整对嘛，照片，闹着你妈呗！谁要关系也不要，个个被骂呗。个菩萨只要酒水差不多，得地多少嘛皮啊？哎呦，别骂皮啊哩！明天查了跑步跟上，谁要谁要个，得这里阿龙哥阿弟被别闹，明天查后给看破绽，谁要关系有阿龙出来给查嘞？谁要晓得这里看苗？ 门外没上大拉张，叫叫那边Mr.Bray应征的阿婆闹干的，种种羞羞的来把端上来。都是些面容的阿嘞，Mr.Bray阿婆当然来这样的，来随把家里买的零零碎碎，咯叽咯叽的，寻着妈妈骗你这样的。然后他这乌表嘞，他当内没地么大着个，里头走走呢。滚！都是那家伙阿哟，没地不表嘛骗没钱呢，那么说也都看伢家里没。 这只乌表看呀，明天表上细流，不露表呀没事啊，没地位呢。一张看呀个，刚好当这片片高音，照水对呢，冷水你呀下来。第一次嘛，瞎忙呀。今朝侬爷爷的话，好里面在内着外嘛，伊么在南美之下，人民大义，无声不大，内啥晓得啊？第二要上马背么好啦。
ไอ้เราไม่ไล่เจลีดีข้าจ้ามาตัวจีอุปยาเลยสก้าเปลี่ยนตาบีลุจจนไล่กาเข้าไปเฮ้อหัวสีห้องกุ้งอะไรอ่ะมีเต็นท่าเรือเสียจีอ่ะเมื่อตาเสียงพูดตาเศร้าแค่รับบ่ไอ้ดีเสียจีเศร้าบีลุไม่เสียเสียมาตุกขมยากันสู้ชาลาบาเวไอ้ลุยเสียดาวมาชาลายชาชาวตุรุเสียตะเควโลเสียบ่มาเยสีเต็นนี่จ่าเรคัยมาไปเลยโยกาสุยพิลัยจ่าในร่างมะกูบ่าวเดียวบีเดียวอัดโต้ยงตีจ้ากงนะ เมื่อได้เสียงพูดตาเนี่ยตัวเอตมีเนี่ยสโลว์เลยแต่เช่นเดิมมาเป็นกูเวเนสุโรปูวิเซติกัยเสียก้าวหน้าไปเลยไปที่อาคาลีริบาสิบป่าตัวยาชาราอูตุรุเซตเควโลมาไม่ตีเบจันนี่แค่ร้านสุโลในยาวลาตัวยาวลาเบชีเอเสียอยู่เลยลูเชมิชิโรอุสุโรประตูอามาเยเซชาราริอันยาวยาริมันลบพิจารวาอูไอ้หน้าไปน้อไอ้เยเซจีเนี่ยสิโรกุนจวัยมามีเจเนลูจวัดาริยาจงจีลาจาริลี ปีรอที่กุ้งที่มีปอมาตีรามเอาตาการาเข้านาริมใจผู้สุเรศเวลันพิจารณาไปพี่เมย์ส่วนในพิเศษอะไรแต่จีอุปยาตัวเองจะเก่าอสงแต่ตลุลุไม่แต่ตลุลุเนี่ยเบบีเวียงกูไม่ตีมาตาแก้แค่ไรเจยามาสก้าวน้าเลนิจาร์เอมิสเตอร์บรีเออินเจเนียร์พ่อตาเรียร์รอตัวการจาร์เอจูดีอาพิสิริโอตัวที่เล็กซ่าเจมพิวโรเบเนอตาเวนิยงตัดแต่การจาร์ไรจาร์เอาตัวไรใช่เสียมาอีอาร์ ชาวเน็ตเลยมาเปียวไม่ชอบบุลเลยมาเปียวไปเนี่ยเขาตัดแต่ยังยังเนี่ยเรื่องนี้เลยนั่งลีลาแค่จามาโรมีเอตาลันพาวเลอร์พูดว่าสิ่งที่คุณเลี้ยมาชีเอเสียอุจิโอพิวพิวไปไล่ใจดีค่ะเสียลีกาเขาเอากูดูไล่ชามาแต่ถ้าจะเจอแค่เจ้าสาวชีเอผมตีลีจะลงหัวดูไล่ใจหรือเปล่าใจกูดูไม่ไล่ใจตัวเองเปล่าสูญเสียส่วนไอ้ปงเอ็มเนี่ยว่ากูจะทำอะไรตีอ่ะชูยูปงนี่มาลูน้าตีมาเข้าไปเนี่ย มาเปลี่ยนกันในตีจะมีเนี่ยพิลล์ท่าเจนพิจิตรลุเลสูจ่ายที่จะก้ามมันมันกูรอแต่ตีพี่นายเนี่ยดูสูรุที่ยังมาไม่ชีรอบ่าวไอ้บงลิวประตูอาชาตัวพี่อ๋อตอนนี้จะพบพี่สีไล่ตลาดจะมาโมโหที่นี่แต่งชีนี่เสียแล้วสุราอ๋อประตูก้ามมันไม่ตีนายนอเลยไซมันตีจ้าลุนเมจิลาเรซิโอเกมาเทเลนชาวชาวเวพิสูรียาโรไอ้กิริยาเวเช็ดแต่พี่เกวต้าเกลอราบ่ไปแต่เมียเชงสารนี้อ๋อที่มาเวพิสงตัวว่าบีน่าเสียพี่เขจาร์เอไปแต่เมียอารมณ